မင်္ဂလာညချမ်းလေးပါရှင်ကျမတို့ရဲ့ History Entertainment Channel ကနေပရိသတ်တွေကြောင့်ဘုသူတရားကျမ်းစိတ်ဝင်စားဖွယ်ရာအကြောင်းအရာတွေနဲ့ဇာတ်လမ်းလေးတွေကိုအမြဲတမ်းထုတ်လွှင့်ပေးနေပါသေးတယ်။ဒီကနေ့မှလည်း YouTube ချစ်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းကောင်းနေတဲ့ကမှဆာရေးဆရာဒရီသင်္ခါရဲ့မော်ဝင်အင်တာဆိုတဲ့ဇာတ်လမ်းလေးကိုကျမရေမုံကတင်ဆက်ပေးတော့မှာဖြစ်ပါသေးတယ်။အဲဒါကြောင့်လည်းချစ်ပရိသတ်တွေကဘုသူတရားဆရာစိတ်ဝင်စားဖွယ်ဇာတ်လမ်းလေးတွေကိုအမြဲတမ်းဆင်ခြင်နေဆိုရင်တော့ History Entertainment Channel လေးကို Subscribe လေးလုပ်ထားပြီးတလဆာရဲ့ဘေးနာကခန်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ကြပါဦးနော်။ကျေးဇူးပါရှင်။အချိန်ကာလမှာမြန်မာနိုင်ငံကိုအင်္ဂလိပ်နယ်ချဲတွေတင်ပိုက်ထားတဲ့သူ့ကြုံဘွားရောက်နေရတဲ့အချိန်ကာလပဲဖြစ်ပေရော။ချင်းပြည်နယ်မကွေးတိုင်းစကိုင်းတိုင်းနဲ့ထိတွေ့ဆက်ဆက်လျက်ရှိနေရတယ်မှာတော့လူသူနေထိုင်မှုမရှိသလောက်နေပါတဲ့အခြေအနေတွေဖြစ်ခဲ့တယ်။ကံကောမျိုးအရှိမျောင်ရွံ့ရွံ့ကိုသွားပါကလူသူရပေါင်နေတဲ့တစ်တော်ကြီးရဲ့အတွင်းကိုရှောင်နိုင်ပေးတယ်။ပလဲကံကောလမ်းမကြီးကိုတော်လည်းရေကောင်စီတက်စာ1962ခုနှစ်မှာရဲဘက်300ကျော်လိုလောက်အကိုအသုံးပြုကစတင်ဖောက်လုပ်ခဲ့ကြတဲ့ဖြစ်တယ်။ပလဲမှာစတင်ဖောက်လုပ်ခဲ့တာဖြစ်ပြီးကန့်ကောထိ68မိုင်ရှေးလျားရေစတင်ဖောက်လုပ်စဉ်ကကြားစင်မွေးဝက်ဝန်စားတဲ့တော်ဒိတ်ဆန်လေးရံမှုတိုက်ခိုက်တာကြောင့်ငှက်ပြားရောဂါတွေကြောင့်သေဆုံးသူတွေရှိခဲ့ကြရေ။ဒါပေမဲ့လည်းနောက်ပိုင်းမှာတော့အောင်မြင်အောင်ဖောက်လုပ်နိုင်ခဲ့ကြပြီ။အင်းရွာရှိတဲ့နေရာကအင်းတောင်တောင်နှမောင်းဆင်းသွားတဲ့တောင်ကျေးတနေရာမှာရှိရေ။အင်ဂျီတရားကြောခန့်ရှိပြီးတာမန်လလုံလဆာအများစုနေထိုင်ကြတဲ့ရွာဖြစ်ပေတယ်။စီပွားရေးကောင်းသူချို့ကတော့မြေရေကိုအသုံးပြုပြီးရေပောင်းကြီးရဲ့စင်သားကဆန်ဖွတ်တာမောင်းထောင်းတာကြိတ်ထိုးတာစီကြိတ်တာဝါဖတ်တွေကိုတင့်တော်တဲ့အခါချင်းခွေယူကပြုလုပ်ပေးခြင်းဖြစ်တယ်။နောက်လုပ်ငန်းတစ်ခုကတော့ရောလုံကြီးရဲ့လုပ်တဲ့လုပ်ငန်းဖြစ်ပေတယ်။အဲ့လုပ်ငန်းနှမြုံကတော့အသင့်တင်ငွေကြေးချောင်းလေးတွေပြုလုပ်တဲ့လုပ်ငန်းတွေဖြစ်ကြ යි ။အင်းရွာမှာတခြားသူတွေနဲ့မတူတဲ့လုပ်ငန်းကိုလုပ်ကိုင်နေသူတို့ရှိပေသေးတယ်။စေကူပေးတဲ့အလောက်အကြီးရထိုးတဲ့အလောက်ဘဘဲလုတ်တွေကိုလောက်ကိုင်းတဲ့ဆရာတိဥပန်ကောင်ဖြစ်တယ်။ဥပန်ကောင်ကအသက်50ကျော်60နှစ်ပါရွယ်ရှိပြီးအင်းရွာကိုရောက်ခဲ့တာကနှစ်ပေါင်းအတော်ကြာခဲ့ပြီဖြစ်ပေတယ်။စေကူသားတဲ့အလောက်အကြီးရထိုးတဲ့အလောက်နှစ်ခုမှာတွဲဖက်ပြီးလုံနိုင်တဲ့အုပ်နှစ်ခုဖြစ်ပေမဲ့ဘဘဲလုပ်ငန်းကတော့တခြားစီဖြစ်တယ်။ဒါပေမဲ့လည်းဥပန်ကောင်ပြုလုပ်တဲ့ဘဘဲလုပ်ငန်းကအကျန်းထည်လုပ်ငန်းသုံးပစ္စည်းတွေကိုပြုလုပ်ပေးတဲ့ဘဘဲမျိုးတော့မဟုတ်ပေ။လေပင်တန်ခွေဓာမျိုးစုံလှန်ကပ်ပါပေါက်စိန်ထွန်သွားထဲ့သွားစားတဲ့တန်ထည်ပစ္စည်းတွေကိုပြုလုပ်ပေးတဲ့ဘဘဲကတနေရာမှာရှိရယ်။ဥပန်ကောင်ပြုလုပ်ပေးတဲ့ဓာရီကလုပ်ငန်းသုံးဓာရီတော့မဟုတ်ကြပါ့။အစင်းနဲ့ပြုလုပ်တဲ့ဓာမျိုးဖြစ်တယ်။သမုဒ္ဒရမင်းကိုရောက်ဖတော့မောင်စိန်ပြုလုပ်ဆက်သားတဲ့ဓာကအစင်းရင်ဓာမျိုးမဟုတ်ပေ။ဒါပေမဲ့လည်းဘဘဲအထက်ပညာကျွမ်းကျင်လှတာကြောင့်တန်ကိုနိုင်နေစာပြုလုပ်ပုံကောင်းလာရာတာမန်ဓာရီထက်ပုံမကောင်းမွန်ခြင်းဖြစ်ပေရယ်။တားကိုရေချိုးဝဲကရော့တွင်ကိုပြစ်ချတာညီကိုမကြပဲနဲ့ရေတွင်းမှာဓာတ်ဆက်ကြသဖွယ်လှည့်လည်နေခြင်းဖြစ်တယ်။မြမရာဇဝင်နေတဲ့မှာတော့ထင်ရှားတဲ့ဓာတ်ကောင်းများစွာရှိခဲ့ဘူးလေ။အဲ့ဒီထဲမှာမှတာမန်ပပဲအတွက်ပညာနဲ့ပြုလုပ်တဲ့ဓာတ်ကောင်းတွေရှိခဲ့သလိုအစီရင်နေနဲ့ပြုလုပ်ဆွဲကင်တဲ့ဓာတ်ကောင်းတွေလည်းပါဝင်နေ။အဲ့ဒီထဲမှာပါဝင်တဲ့ကျန်းစစ်သားမင်းကင်တဲ့ဆက်ကြတာ၊မိုးညင်မင်းတရားကင်ဆွဲတဲ့ဓာတ်၊ရိမ့်ရွယ်ပါတာ၊အင်ဝါခက်ကရှမ်းတန်လက်ပွားကင်ဆွဲတဲ့ဓာတ်တွေကအစီအရင်နဲ့ပြုလုပ်တဲ့ဓာရီဖြစ်ကြ යි အစီအရင်နဲ့ပြုလုပ်တဲ့ဓာရီတွေမှာစေကုရာမနဲ့အမောင်ပြောကားတွေဖဲထုတ်ရမှာအသုံးပြုတဲ့စေတာအင်တာကိုသိဉ္ဇိုင်းတာတန်တေတာမူတူတာဖုတ်သွင်းတာစတဲ့ဓာရီကအစီအရင်ဓာရီဖြစ်တယ်လို့တာမန်စီဆရာဘဘဲဆရာတွေမပြုလုပ်နိုင်ကြပါဘူးဆရာကြီးဥပကောင်ကတော့အဲ့ဒီစီရင်ဓာရီပြုလုပ်ရမှာမြေလုံးမဲကျွမ်းကျင်လှသူဖြစ်တယ်ကိုလိုနီခေတ်ကလေးကကံကောနဲ့အတွင်းမှာရှိတဲ့ရွာတွေမှာတကြီးအုပ်ထုပ်တဲ့နေရာတွေရှိခဲ့ကြတယ်။တကြီးအုပ်ထုပ်တဲ့စနစ်ကရှေးခေတ်ရှင်ဘီရင်နဲ့အုပ်ထုပ်တဲ့အချိန်ကာလကလေးကဖြစ်တယ်။ကံကောနဲ့ရောနယ်ဘက်တွေမှာပြူဘဝမှာတောင်သားလူမျိုးတွေဖြစ်အသွင်ပြောင်းလဲကနေခဲ့ကြတဲ့ဆန္နာဒေဝီမိဘရဲ့အနယ်တော်တွေလက်ထက်ခဲကစတင်ခဲ့ပြီးအခုချိန်ထိတိုင်အောင်ဖြစ်ပေတယ်။ရှေးခေတ်ဘီရင်နဲ့ဆော့ဝါတွေကအစဉ်ဆက်အုပ်ထုပ်ခဲ့ကြတယ်။တောင်သားတွေနေထိုင်ကြတဲ့တက်တက်ရွာကြီးကိုလုံခဲ့တဲ့နှစ်ပေါင်း100ကျော်200ကျော်အချိန်လောက်ခရဲကရွာလူကြီးတွေခံထားခဲ့ပုံကိုပေးစာမှတ်တမ်းတွေမှာလည်းရှိခဲ့လေတယ်။ရှင်းနှစ်ပေါင်းများစွာခရဲကရှိခဲ့တဲ့ကြေးရွာတွေမှာတကြီးအုပ်ချုပ်မှုအစဉ်လာမှဘီတရှာနယ်ချဲတွေအုပ်ချုပ်တဲ့အချိန်ကာလကိုရောက်တော့လဲမြို့တကြီးရွာတကြီးတွေအုပ်ချုပ်စေတဲ့စနစ်ကိုပဲဆက်လက်ကျင့်သုံးခဲ့ကြ යි ။ကံကောမြို့ကိုမြို့တကြီးအုပ်ချုပ်ပြီးအဲဒီမြို့နယ်အတွင်းမှာရှိတဲ့ကြေးရွာတွေကိုတော့ရွာသူကြီးကအစဉ်စဉ်အစီအမံအုပ်ချုပ်တယ်။အင်းရွာမှာရွာလူကြီးဦးမင်းတင်ကစီမံအုပ်ချုပ်တယ်။အဲ့ဒီခေတ်အချိန်ကာလကကလေးမျိုးမှာဗီဒရှာအစိုးရမင်းနဲ့ရုံဆိုင်ရာမျိုးဖြစ်ပြီးမျိုးဦးမင်းနဲ့တကွာကလေးနယ်တစ်ဝိုက်ကိုစီမံအုပ်ချုပ်တဲ့
အရေးပိုင်းမင်းယုံထိုင်ရလဲဖြစ်ပေတယ်။အဲဒီချိန်ကခင်မီတို့တဲ့ရှင်နေမပေါ်သေးရကြောင်းအရေးပိုင်းနေမျိုးပိုင်းမင်းတို့ကကန့်ကောစားရနေရတဲ့ကိုလာရောက်ရင်လက်တတန်းလက်တတန်းနဲ့ခရီးစစ်စစ်လာရောက်ကြရပေတယ်။အင်းရွာကြီးကိုစီမံအုပ်ချုပ်နေရတဲ့ဦးမင်းတမချွာသူရတော့အလောက်ကနှစ်သက်သဘောကျလာကြောင်းသဘောတူတင်မြောက်ထားတဲ့ရွာလူကြီးတယောက်တော့မဟုတ်ပေ။ ရွာထဲမှာဦးမင်းတင်ကိုသဘောကျနှစ်ဆိုင်သူကအနေစုသာရှိပြီးသဘောမကျသူကအများစုရှိရဲ့။ဒါပေမဲ့လည်းဦးမင်းတင်ကိုမြို့တကြီးမြို့အောင်မင်းနဲ့ရေးပိုင်မင်းတွေကတည်ကြရရဲ့။ကြော်ရရင်တော့မင်းပေါ့စိုးပေါ့ထိနာမည်ပေါ့သူဖြစ်ပေရဲ့။အဲ့လိုပေါအောင်လဲဦးမင်းတင်ကနေမျိုးစုံနဲ့စူးစမ်းဆောင်ရထားရဲ့။ကံကောမြို့တကြီးနဲ့ကလေးမြို့မှာရုံထိုင်တဲ့မြို့ပိုင်နဲ့ပိုင်နေတဲ့တီကျွမ်းအောင်မိ
ngwe la san pye si re pe le shi ye. Chano myo chi na me ya me ne ma phya. Da takhin ji lo twa chano myo chi sha pwe su saung tha le shwe ri ba. Da ro takhin ji lo nit ta tabo ja de sa taw de ba phya. Ai lo pyo so pe kan le shi ye. Myo bai ne bai ne ga ro lo myo swa ne sat san ja ya ba ya. Ta khaw na khaw law ta ya na ne tu go kaung swa ma ma mi ja bi. Maung me ya be ywa le. Khen go myo apai ne ma pa wen ne i ma ba phya. Chano myo na me ya min tin lo kho ba de. Takhin ji lo pe ta na tha lo i ywa go si ma au chauk ya de ta ji le phit ba de. Ai sa ga ja ro အေးပိုင်မင်းကအတိမတ်ပြိုးတဲ့အနေနဲ့ကောင်းနေပြရဲ့ကျွန်တော်မျိုးဆက်တာတဲ့လက်ဆောင်ပနာတွေကိုလည်းလက်ခံတော်မူပါကျွန်တော်မျိုးလည်းလာမဲနဲ့အင်းရွာတကြီးရွေးချယ်ရင်လည်းကျွန်တော်မျိုးပဲအတိမတ်ပြုတ်ပေးတော်မူပါညနာပြောင်ပြောင်နဲ့တောင်းဆိုရဲလေတယ်ကောင်းပြီလေမောင်မင်းကကျွန်တော်တို့ဘောမှာတစ္ဆာလည်းရှိရဲတိတက်မှုကြီးလည်းရှိရပဲကျွန်တော်တို့ကဒီလိုတိတက်တဲ့သူတွေကိုသဘောကျတယ်အချိန်တန်ရင်တော့ကြည့်ရှုပေးပါမယ်ဒီစကားကြတာဝမ်းသာပါတယ်ဗျာတခင်ကြီးတို့ကကျွန်တော်မျိုးကိုအတိအမှတ်ပြုကြပါမယ်လေ။ရွာမှာရှိကြတဲ့သူတွေကအတိအညာမပြေကြပါဘူး။သူတို့ကရွာကလာတာကောင်းဆောင်ဖြစ်တဲ့ငမျက်ဆောင်နှစ်သက်ပြီးရွာလူကြီးခံဖို့စီမံနေကြပါရဲ့။ရွာလူကြီးဆိုတာလူတိုင်းကိုထားလို့မရဘူး။ကျွန်တော်တို့တခင်ကြီးရဲ့သဘောကျတဲ့သူ၊ယုံကြည်အားကိုးရတဲ့သူမျိုးများထားလို့ရတာ။စိတ်မပူပါနဲ့လေ။အေးတာပြန်သွားပါ။အချိန်တန်တော့လေမောင်မင်းအလိုရှိတဲ့အတိုင်းဖြစ်လာဖို့ကျွန်တော်တို့ကစီမံဆောင်ရွက်ပေးပါမယ်။ဒီစကားကြတာဝမ်းသာလှပါရဲ့ဖျား။အမေတန်ကအချက်လူကြီးရင်နဲ့တွေ့တဲ့အခါခြေတုပ်ပစိုးငွေဆွေကျိုးတလုံးရွရွကျိုးကျိုးဆက်ဆံပေမဲ့လည်းရွာသူရွာသားတွေပေါ်စီမံအုပ်ချုပ်ရမှာတော့အလွန်ခက်ခဲမှကြောလာသူဖြစ်တယ်။သူမှကြီးရွာကိုအုပ်ချုပ်ရတဲ့တကြီးတယောက်ဖြစ်ပေမဲ့သူ့ကိုသူတော့တိုက်နေတဲ့ကြီးမြို့တကြီးတယောက်လို့ဩဇာအာဏာရှိတယ်လို့အမှတ်ယူထားတယ်။သူနေတဲ့အိမ်ကြီးကရွာစွန်ဘက်မှာရှိပြီးနှစ်ဆောင်မြိုင်အိမ်ကြီးတစ်ပွဲဆောက်လုပ်ထားတာဖြစ်တယ်။ခြေတန်ရှိအိမ်မျိုးစားဖြစ်ပြီးအောက်ထက်မှာဧည့်သည်တွေလာရင်အဲ့ဒီအောက်ထက်မှာပဲအေခံကျွေးမွေးတယ်။ရဲ့ရွာမှာအမှုကိစ္စတွေပေါ်ပေါက်ရဲ့လေအဲ့ဒီအောက်ထက်ကိုပဲရုံးဖြစ်အတုံးပြုကစစ်စစ်ဆုံးဖြတ်ပေးလေတယ်။အင်းရွာကသွားရည်လာရည်အဆင်ပြေတဲ့နေရာဖြစ်တာကြောင့်မြို့မဧည့်သည်တွေလည်းမကြာခဏရောက်လာလေရှိရဲ့။အင်းရွာကအင်းတောင်မှာဆင်းလာတဲ့တောင်နှမောင်ရဲ့တောင်ချီမှာရှိကြကြောင်းပုံတောင်ပုံညာတစ်တော်ကြီးနဲ့တစ်ဆက်တစ်ဆက်ထဲရှိရဲ့။တစ်တော်ကိစ္စနဲ့လာရောက်ကြတဲ့တစ်တော်ဝန်ထမ်းနဲ့ပလိတ်တွေအခြားဆွေရနဲ့သက်ဆိုင်တဲ့အမှုထမ်းအရာထမ်းတွေရောက်လာရင်ဦးမင်းတေအိမ်မှာပဲစခန်းချကြ යි ။ဒီနေ့တော့ရွာလူကြီးဦးမင်းတင်နဲ့အိမ်ကိုဧည့်သည်ချိုးရောက်လာကြ යි ။ကလေးမျိုးမမျိုးအုံမင်းဦးမင်းမျိုးနဲ့တပည့်လက်သားတွေဖြစ်ကြ යි ။မျိုးအုံနဲ့တူပလိချိုးလည်းလိုက်ပါလာကြ යි ။သူတို့ကကလေးမျိုးမအောက်ပိုင်းနေဘက်မှာရှိတဲ့ကျေးရွာတွေကိုအခွန်တော်ငွေကိစ္စနဲ့လှည့်လည်ရင်းမှအိမ်ရွာကိုရောက်ခဲ့ကြခြင်းဖြစ်တယ်။မျိုးအုံမင်းကတနေ့တစ်ခါကတော့အရောက်ပေါင်တဲ့သူဖြစ်အောင်အခုလိုတကူတကာရောက်လာခြင်းကြောင့်အလွန်ပြပြတလဲဖြစ်သွားကြ යි ။အဲ့လိုရောက်လာတာကြောင့်လည်းဝမ်းမြဝမ်းသာဖြစ်သွားလေတယ်။မျိုးအမေကိုယ်တိုင်ကြောက်လာပါလားအကြောင်းမကြပါမကြနဲ့ရောက်လာကြတာ哦တကယ်လို့ဆော့ဆော့ကသိရင်လာပြီးမကြိုဆိုရကောင်းလားကျုပ်လည်းအရေးပိုင်မင်းစေခိုင်းချက်အတိုင်းရုတ်တရက်ခီးထွက်လာရတာဆိုတော့ဒီရဘက်ရောက်မယ်တော့မထင်ဘူးအခုလိုရောက်လာတာဝမ်းသာလှပါရဲ့အမောပြေစားရင်တော့ရနားကြပါ哦ပြောဆိုပြီးစားတော့စရာရင်းနဲ့ကျွေးမွေးအခန်းရမှာလာရင်ကိစ္စကိုမေးမြန်းရရဲ့ဘလို့ကြောင်းနဲ့များကျွန်တော်တို့ရဘက်လှည့်လာတာလဲမျိုးအမေအလိုရှိရမှန်သမျှပြောတာပြောပါမရမရှိစရာပါ哦လူတိုင်းရအောင်စောင့်ခြင်းပေးပါမယ်။ကျုပ်လာရဲ့ရွေချက်ကတော့ဒီနယ်ဘက်တွေမှာအခွန်တော်ကိစ္စတွေကြံနေသေးလို့ဆင်းလာခဲ့ရ။ဒီဘက်ရောက်တော့မှခမရွေရွာမှာကိစ္စတစ်ခုရှိလို့ဝင်လာတာ။ဘလို့ကိစ္စမျိုးပါလဲ။ခမရွေရွာမှာအစီရင်ဓာတ်ကောင်းကောင်းလုပ်ပေးနိုင်တဲ့ဗပဲဆရာကြီးတယောက်ရှိရဲ့လို့သတင်းကြမိရဲ့။ကျုပ်သူနဲ့တွေ့ပြီးခန်းဆရာလေးတစ်ခုရှိလို့ဗျ။အင်းရွာမှာအစီရင်ဓာတ်ပြုလုပ်ပေးတတ်တဲ့ဗပဲဆရာကမျက်မျက်မရှိဥပ္ပံကောင်းတယောက်သားရှိရဲ့။ဒါပေမဲ့တခုတော့ရှိပေးတယ်။ဥပ္ပံကောင်းကအစီရင်ဓာတ်ကိုလူတိုင်းကိုလုံးမပေးပေအစီရင်ဓာတ်ပြုလုပ်ပေးနိုင်တယ်လို့သတင်းကြမိရအဲ့ဒါမျိုးကိုခိုင်ဆောင်သူတော့မတွေ့မိသေးပေ
Now the chaga, Uba Ganga, but do also go mama jabe, Nana Puine, but then yele, now jija she do pia day. Umi de, Barry Sinsan yale. Job your ever bessy am yo, come marry your machine, hola. Ho, hoke, she barem yo me. A good chin lulubi, a call kind of bame. Dio sobi, the betro go say lo like day, sign and down in Sakapio in a saunia, attain dojarama, Uba Gang shall I? Attain the doja tarada, Umi dinga, the very go jabe soon eh? มีหนูอะไรตัวอะไรจ้าเลยจ้าดีมากมีองค์มีกูยันหาผู้เสียชีวิตในวิจันทร์รู้เลยตัวขอบีเช็ดเช่นเปลี่ยนลำบุบาเบจะเป็นแม่ผู้ยาตัวพี่อาชีพขอบีมาลากันแม่เปลี่ยนอะไรทั้งสองนี้ละอุบังกังจังโก้ติดต่อเราติดทาร์เออุเมนจะมาใส่เทมาไม่จีมันเป็นแม่เลยช่วยทุ่มทุ่มรอมาเปลี่ยนตาเบอุบังกังก้าอาจจะงั้นจะเจอชาวเซนีบ้างอายุยันชีวิตอาจจะอายุยันเนี่ยกระหงเปลี่ยนอ่างจงไทยอายุยังอินีเป็นสุริโก้เป็นเซนเลยชีวิตภาษาเทมาก็มาเปลี่
ไม่ใช่ไม่ใช่เว้ยติ้งโดเรียมาเว้นทางยังไม่ได้ปกติสาชิลูเลยขมย่าจ้าลูกเด็กไปเสียละเข้าไปจุกกะกลิ้มอยู่อมเองอุ้มอยู่เว้ยขมย่าสิมาจ้าจะเล่าเช่นรู้ปะยูอู้ตัวเป็นลูกเล่าลูกเด็กดูตัวเป็นลูกจ้าลูกยังนอนแต่งกูมีผัวอีทูไปยาละจีบะเว้ยจ้าเนี่ยขมย่าไปลูกจ้ามีลูกจะน่าเลยอุ้มเป็นกองสกัดจ้ารอยูอู้ อุ้มยูกาเต็มทูทางไปไหมนบีมาชินีเดอุ้มยังจังก็รอเนี่ยสิมีนามกังลาบีกูเต็มใจกาเต็มแล้วลูจันเอที่ร้านยูอ่ะสิ่งใดมาไปตั้งแต่ตั้งยังกาตั้งในเนื้อยาราสโรตัวเนี่ยดูมาเปียเนี่ยชินาเน่กิสามชิบาวขมย่าลูกไปไหนตาลูกไปบ้าจ้าบุเลยไปบ้าไหมก็มีเลยขมย่าลูจันเอสวยเนาะลูกไปบ้าไหมที่กันนี่อันนี้ตลาดเย็นเนี่ยสวยขมย่าลูจันเอกูเต็มใจตายยาสิไหมเจ้าสวยเนี่ยมาใช้ อ่ะคุณเราไปยาเจสุดไหมถ้าบุกเราไปยามเลยไม่ไปยาวใจอย่างนี้ตาขมยาจวนอันนี้มันพี่อังกฤษใส่ปะเจ้าสบิทับยันได้อุ้มยังจังก็รออุ้มยังก็ยังเจ้าสุดสั้นเนี่ยมุยาเลโก้นบีมาจีเนี่ยมาจีมันเนี่ยเพนเนลีได้จับไปเมะปามามันจะนายหน่อยไปแต่ที่เอ็มอ่ะเยอะเมนูจันเนี่ยกูเต็มใจถ้าพี่เราไปเมลูกันที่ไปแค่บินอ่ะไอ้ที่คิดได้พี่เราไปบอกสาวเดียนเป็นเซียบีอ่ะกูเต็มใจถ้าก็ อาศัยเงินในเนปจูโลยาเร่ท่าเสียมาป่าเวลีเร่กูเต็มใจท่าสุเรนไม่เนรไลอ้าท่าพิโลพูดจ้าแตงโกอาชาแตงในเนปจูโลลมยาเว่เต็มใจกูเต็มใจมาคงตลาดใหญ่แต่แตงโกสู้สาวบีแตงยีจอยไอแตงยีจอยบีอาคาสนิทดับเชิดไปเพื่อเสียกาจ้าปองลาวยาไอท่ากูปองชอบเพียร์อ้าทูเบบีท่าเสียกาเต็มใจกูมาเวเสียไอท่าไม่เสียมีคนในยาใจได้ท่าสัญญาปกุเรก็เป็นเพื่อบีท่าสัญญากาท่ามันในเน่แม่หมอบูจอบไปไอ ตาสีเดียขามาเลยตาแม่ยีเนี่ยไม่เสียไปติ้งยังก็มาเส้นตีตัวเนี่ยตาสีจอยไอ้ตะเกลือเส้นตีมาใหญ่ตัวก็ยำยำไม่ใหญ่ตู้ตัวเนี่ยไงยูบีอาชาช่วยตัวน้อยตัวเนี่ยย้อนออกมาตาสีไอ้ตาสีเบียขาสนิทมีนี่เด็กเขาเอามาจ้ากูคนนี้ไปเอาทาไปไอ้ไอ้ลูกเบียเนี่ยพงศ์นี่จ้ามาพงศ์นอจีเนี่ยก็มาว่าจะยุบแผ่นเนี่ยใช่ไหมพงศ์นอจีเอ็มตีเอาเจ้าเนี่ยมันนี่โมเวก็มาว่ายุบแผ่นจ้าใหญ่เนี่ยมาจ้
ောက်တင်ပေးထားရည်တာပြီးရခါတအင်ကိုတလားပြင်ခေါင်းပြင်းနဲ့ပြုလို့ရည်ဒါရွက်ကိုလူသေးထိုးတဲ့တက်စုဝါနဲ့ပြုလို့ရည်ဒါကိုတက်ပင်တဲ့ခါအစိမ့်သေးစပင်ကိုချောင်းနဲ့တမင်းကိုရစ်ပတ်ပြီးမှတက်ပေးရည်ဒါတစ်ချောင်းပြီးစီရခါသက်ဆိုင်ရာဂါထာနေနဲ့ကိုရက်ပြေအောင်မတ်မုတ်ပူဇော်ရည်ပြီးပါကဒါကိုအသုံးပြုနိုင်မှဖြစ်တယ်တွေ့နေဒါကိုစိတ်ထားတာကြောင့်ဒါရောင်ကတာမတ်ဒါရောင်နဲ့မတူပဲမြညိုရောင်တန်းကညို့မိုင်းနေတတ်တယ်အကြောင်းမရှိဘဲနဲ့လဲဒါကိုတအိမ်မှမထုတ်ရပါထုတ်ပြီးလူသွေးမစွမ်းမဲတိမ်တွင်ကိုပြန်သွင်းလို့မရပါတခြားသူကိုမခုတ်ချင်တော့မိမိလက်မောင်းသွေးကိုဖောက်ပြီးသွေးဆွံတော့မှတအိမ်တွင်ကိုဒါကိုပြန်ထည့်လို့ရပါတယ်ဒါဆန်ကကာညာသိထိပ်ပြီးတဲ့သူကိုခုံရင်းပြက်တယ်။မင်းကိုရေတော်ပေါ်မှာအိမ်ရှိကနောင်မင်းသားကိုခုတ်တဲ့ဒါကကိုတင်ကြိုင်သားဖြစ်သေးတယ်။ကနောင်မင်းသားမှာကာညာသိထိပ်ပြီးစီအောင်မြင်သူဖြစ်ပေမဲ့အစင်နဲ့ပြုတ်လောက်ထားတဲ့ကိုတင်ကြိုင်သားနဲ့ခုတ်တဲ့အခါမခံနိုင်ပဲတေပွဲဝင်ရခြင်းဖြစ်ပေရဲ့။ကိုတင်ကြိုင်တန်သားကပရလောကသားတွေနဲ့ဆက်ဆက်နေတဲ့ဒါမျိုးဖြစ်ပေရဲ့။ဒါကြောင့်သုံးဆွဲသူအတွက်လည်းအနည်းငယ်များရဲ့။အိမ်ပေါ်မှာမထားရပဲအိမ်အောက်မှာသာလှေဝဲစွာထားရပြီးမကြခဏသွေးလောင်ပေးရတာမျိုးရှိရယ်မိလျော်နေပါကမကောင်းဆိုးပါးတွေရောက်လာပြီးခြောက်လန့်တရိပ်ပေးတာသုံးဆွဲသူအတွက်အနည်းငယ်လေးကြောက်ရတာနဲ့ကြုံရတတ်တယ်။
อุบังกามาสิ่งเป็นยาจวนเจนในเพดานยอมเมลูชีเร่โกดินยาอินตันทาพิโลปิโบกามาเข้าเคลาบีจับเป็นเมตุเดียวเทียร์พิโลลมยาบีลงจีเซชายาเรตเบชโกคอบีพิโลสิงยาบีเอไอโลคอยามาเล่นุ่มลงเนตุเรเนตสามชีเดตุเจ้าหนุ่มเดตุเรโกคอลมยาบีอุบังกามเทมาร์ตเบชิมฮาวเบสิ่งนั้นเนกุญย์เป็นเนตุเดชูชีเอตุโรกาอิงยามาเวเนจาเอนิมังโซทิงเมียวเน ลูกเบียวกังสามเนื้อเส้นนุ่นเลียบเฉยเนื้อเส้นกันอาจจะลิ้นเจาะเยื่อชีเยลูลาบางเพียบีมีมันนุ่นต้องยากรอเนื้อเส้นงานเนี่ยอายุขันดาชีใจตัวเลียวกรอุบังกังลูชียาจางกุญย์ตั้งยังเชื่อเชื่อลาลูกไปจ้าตัวเรียบเฉยป้ากูติดงานแต่ถ้าไปเก้าหน้าเลยเนื้อเส้นไม่เอ๋เส้นนั้นลูกจะพิสิมันเดียวตัวเนี่ยเนี่ยตัวเราเอชันชียาจีบาเวตินยาอย่างแต่เนี่ยลูกเดียวมาตัวเรียบเฉยเนี่ย จะรับยังไงเนี่ยพี่เราทายเสียงได้สิโรไม่ทราบจะได้รับยังไงบ่จ้าอย่างนี้เนี่ยเจ้ามาตลอดไปที่ถามอยู่ว่าเขาเนี่ยจะเดือดรับเชื่อสิบจะไหนเชื่อเอออุปมาการยาติดทีปีเอตัวเดียวที่เราถามอยู่ในข้อยาติดเลยก็น่ามีหน้าที่อะการยาติดทีปีเอการยาติดที่สุดอะจะไปดูบิวจะรับมั้งล่ะสอดที่เว็บไม่ได้การยาติดทีปีเอสุดอะจะเนี่ยเขาตรงในยายหลวงเลยมั้งกันแต่เนี่ยพี่น้ำมามีไม่กู ถ้าจำยันดูเรียกเจ้าจาระบ่จะเป็นแม่ก็น่ามีหน้าที่ขมยากูตีนยันตันทานในข้อตัวที่ยาใช้เดี๋ยวเล็กเจ้าเสียก้าวมาละที่เราต้องมันเป็นแม่มาต้องใจเย็นเอาอันนี้ยังยาไหลไปลูกอันนี้ยังยาไหลเลยปะแต่ยังไม่ไปใครเดี๋ยวบ่มาเก้าในกิจสารีมาใครลุยยาเดี๋ยวอาศัยมาเจียเตยยาโก้พยายามมีทุกข์กับปีเดี๋ยวมีอยู่เลยปีเจเดจะพี่ไปลูกลบไปยาเลยปะอาจารย์เตยยาเจ้าตัวลังไปยาย ถ้าในตัวสายเนี่ยสาวเนี่ยไม่สาวเลยว่าช่วยมวยยารามอยู่เลยสิเอถ้าสิ่งที่ทำอยู่สุดอ่ะสาวชอบได้ชิยาเราทำบ้าแล้วไม่สาวอย่าไปลูบาราเลยงั้นแม่เอาจันจันพามาไม่เป็นแม่อุบังกังการอ่ะเสียเชื่อเชื่อเนี่ยเชื่อใจถ้าเราเด็กค่ะตีนยังกันแต่ในยุโรแต่สายเนี่ยเปล่าล็อกกันได้สิเอที่รู้ไหมเสียดีด้วยยุโรแต่สู้ว่ารู้แต่ลาเปียโนที่ดูยังสบายยุยารามอยู่เลยสิเอแต่สายเนี่ยเปล่าล็อกกันได้ยาวแล้วเป็นสัมบารมเลยกว่า ที่ทำอยู่อ่ะต้องเนี่ยค่ะส่วนที่ตลอดไม่ต้องได้ยินเลยโอ้เจ้าเสียกรรมในทำอยู่เว้ยท่านเนี่ยมีโอกาสพาเจ้าเนี่ยรู้จักนาฬิกาไม่เจอแทบปุ๊บยศสามเจ้าเลยค่ะอุบังกังก็ช่วยดูดูพามาพยายามมาเจอเว้ยก็ยังเตรียมมาก็ยังนี่เลยอันนี้ไงเราจะรออ่ะสิ่งที่ได้เดี๋ยวมากูได้ยังจ้าลูกเว้ยส่วนที่ได้ทำอยู่เลยจะช้าสิเดียละป่ะนี่มาเว้ยไม่ละเจ้อืมสิเดียกูได้ยังแต่จ้าลูกไม่ทราบจะมาพามาเว้ย ตัวนี้ตัวเห็นเนี่ยส่วนที่เด็กเสียงได้หรือสิเดียไปรู้ทำอยู่เลยป่ะได้ยารอมีมือชี้อ่ะกูได้ยังแต่ในเราดอกกูได้ยังจ้าตอนที่ในเราดอกตอนที่ตาเสกูตายมาต้องไปรู้เสียจ้าเอ็งเสียงเนี่ยไปรู้ดอกเอ็งตาโมจูตอนในยศเสียไปรู้ดอกโมจูท้าสบีวิธีต้นนับอยู่ในเมื่อปีจ่าเรื่องเสียงได้หรือยังที่สิจ่าเรื่องไม่รู้เลยอ่ะกูเต้นดอกเรื่องเสียงได้ทั้งหลายสิลบไปรู้อาศัยกูท้าไป อุบังกังสกัดใจเลยค่ะมีมองนู่นเรียมาวันตาตาใจสอดที่การอ่ะอ่ะไปเจ้าหน้าอุรอสิ่งยันทารีไปลงมือไปบ้านเนี่ยลูกไปเจียโน่ไปอาทิตย์ที่สั้นเนี่ยเซมิโอลีพาลิตาลูกไปบ้านเอ้ยลูกเปล่าเลยอ่ะเจ้าเนี่ยดูเรียมาตบจ้าจ้าในชีใจสอดที่การก็ยังลืมยุบเช้าจ้าสกัดเปล่าเนี่ยปมมือเล่นเล่นใส่เธอชีได้เปล่าได้ดูเช้าจ้าเจ้าลูกเรียกการอ่ะพามาวันมือเจ้าจ้าไปอุบังกังการอ่ะตบอ่ะเปล่าเปล่าไป กูเนี่ยบอกว่าจะเช่าหรอแล้วเดี๋ยวตอนเมื่อเราอยู่สุดท้ายตัวไปจอมาเสียว่าสิ่งนี้เนี่ยมันจะเสียเอาเนี่ยจ่าเนี่ยไปเอาจู่ใจไอ้เสียว่ากูเนี่ยเนี่ยอยู่เนี่ยรู้เรื่องยามาบ่ตัวเนี่ยจ่าเราไปยามาเลยโอ้สาวสาวกูเสียเนี่ยใส่ไปอยู่ตลอดอยู่บ่เสียเสียขาดาเนี่ยไปเสียไม่เชื่อเลยค่ะกูก็ไม่ไปตัวเนี่ยตัวพี่ตัวมาบ่ปีเสียตัวไม่เชื่อเลยเสียส่วนไม่เจอได้กันตาโกเนี่ยไปแต่เนี่ยเสียส่วนเจอเลย
เมื่อกลับจากงานเนี่ยตัวมีดาวดาอย่างยาวจูซาปีเอ็งกูไปกาเลยเพราะว่าจะใครมาเอาเสบียงจูซาปีไหนเสียงพี่ไปถ้าส่วนน้องกูส่งสารไปยังจูซาบารมีไปเอ็งปีอาศิลมลูเจนอบาวสอดที่สกัดจารอจันต้องยาตัวจ้าจ้ายิจับยานีกาลาดาข้างสามเพื่อเดียร์เสียงการอลุยูลุยเดียบเพื่อเป็นเมลุงเงินเนี่ยนี่เด็กค่ะเพื่อเปลี่ยนเป็นเด็กตัวเพื่อเดย์ไม่รักเลยกว่ามาเจ้าลูกชิ้นยาเว่ดีเราอ้ำไงวะเนี่ย Mila jenis apa sih? Ngau tak pio? Nisa ngaku ni bima. Tasha, aku biasa kau ini saya.
ต้องยอมสละตัวใหญ่ในเทปเยอะๆอุบังกาวน้องตัวเบาจ้าจ้าในเปลี่ยนนี่เลยนับวันยัดเดี๋ยวมาเราไปเสียดีอุบังกาวนิมานุเลี้ยงกูนี่เนี่ยก็เลี้ยงเยอะเอาไหมอุ้มเยอะเอาลูกชีเอ๋กูจะยังตั้งใจกูสาดเทปอยู่แล้วเด้แต่ยังนิมาแต่ยังเอาชาไปสู้จ้าเซงอาซาบีอันเอาชาเพื่อสี่เนี่ยด้วยใจไอ้ประหลาดกาตาเรามาตัวนั้นจะใส่เนี่ยเพื่อสี่เดียวกูอันเลือดกูมาไปเลยจ้าไป อาทิตย์เพื่อเสียงยิ่งเปล่าเด็กก็สามโยโซย์ปูโมน่าเชื่อไปได้ใจเสียดีอุบังกามาเป็นเพื่อเจ้าเป็นยังกูจวนเจ้ามุชิดโลเสียวันเสียนิมาเลยอสวนชาตุพิจิตรตาจางเต็งยัยมาชีเอพูดเสียแต่ยังไปด่าสารีน่าเชื่อไปมุกกูกังซ่าเพชรตาสีนายเบย์กูเต็งใจมาตัดสามพิโลพูดว่าแต่ไม่ลงล็อกใจยาบีเอเข้ามาเป็นเพื่อเป็นยังเนี่ยท่ากูสาดเต็มพิโลเต้ เพื่อเป็นยาลูกสุยามาเลยอาจารย์ต้องเพื่อสื่อเดียบพิโลยามาเยี่ยมที่ลาเบเมอาศัยเงินเดียบพิโลยามาเราอันละเยจีเอมียูซาเยยูซากาซาโลอาจารย์สาวมาเข้มแต่ชาวมาเยี่ยบเดียวมันมีอะไรน่าเสียดายเลยมาเยี่ยมเพื่อสื่อเจมิโอเรชีเอตาจางอาศัยเงินเพื่อสื่อเดียบพิโลยามาแต่สาเหตุเป็นอะไรอากูนี่เป็นดูเรชีโบเยจีเดียวสื่อยันตาเรียบพิโลทับโพเลลูอัลไลอุปการกูนี่เป็นใจนิมานุเลียกาโร ตัวจ้าเอลอากูยัยแต่สาชีจ้าตัวตัดดีเลยกังใจแต่ยังจะไปดูลายน่าเสียเลยไม่จำยังจำไปจะเป็นไปเลยตัวรู้ไม่ตีเด็กกี่สายเนี่ยจะดูยังเนาะอาเคเคดูยารามโยเรชีเอถ้าพี่ลบีโลถ้าเสียโบด้วยเสียงตีด้วยชาพีเรขามาโรอาเคเคเนี่ยดูใจไอเสียงตีสุรากาแต่ไม่ยอมกับเจ้าเจ้าตีส่งเทียมยมเข้าไปตัวตาจะลุตีละอันยามาจ้าตีละที่ใกล้ใจยานเนี่ยตีละวิธีจ้าจ้าตีละ มีมาพ่อไหนลุตีละเช่นมีหลังตีดูโก้อาศัยตีลูกคอยโชคกันเนี่ยตีดูโก้ด้วยยาเป็นเมอาศัยตีเดียมาตาโก้ร้อด้วยยาเกลี่ยตาจ้าจ้าบ่งลำบีมาอาศัยตีด้วยเนี่ยเสบุสังใจไอ้แต่นี่รอที่หลังเสียกาวเนี่ยพี่จะทุกคนเนี่ยจงด้วยใจไอ้แต่ดาวยากาอีหวานเนี่ยจะเสียเสียมาชี้ยาพี่เจ้อุบังกาวโนมาจ้าบ่งลำบีมาอาศัยตีด้วยมียาตียาจ้าทำมาเสียยาตีไปสาวเนี่ยจ้าเจนี่รออควงเอาทุกคนบอกลาเกย์ แต่ดาวยามาเมกเลียดอเรตัวยามาชาวลังเคียงอาจารย์ตีสงใจไอ้ดิเมกเลนเมกาเคมีพี่บีอับยูเอสเช่นเอเยคันดาชีเดย์ไอ้ตัวนี้ก็จะรอนิมานุมาว่ามาตาเตเมวันตาตาใจอภัยอาศัยตีตัวนี้หน่อยยาบีบ้าแต่หน่อยยามาเคมีสเรเมกเลียดอเรตัวยานเนตเยชอบขยันรู้ตีตัวให้รู้ตัวนี้ใจเตยชอบขยันรู้ตีรักสุรอาศัยเดียมเขาละอุบังกาวกาวเงียบใจ ทับเชนเอ็ดดี้ก็มาเลยตัวใหญ่ตาสีลูกยาบีบ่นิมาสกาจาระงั้นไม่เอาการไม่เอ้กูสวยมีตาเช่นนี้แล้วมั่วไปเนี่ยตีได้ลูกยาตัวยาวไปลูกจุ่มเลยเอ็ดดี้ก็สอดที่ก็ไม่เอาเลยอาจจะอ่ะเดียวไปอาลังก็มีชาบีออกมาตายอยู่จามาบ่สอดที่เปล่าเลยอ่ะงั้นไม่เอาปะคงนับแผลจอมยาอะไรเจ้ฮักว่าเจ้าเสียไม่เจ้าเดชเลยไม่เป็นนี่แกบอกว่าเอ้ยลูกเปล่าเลยตอนยังจ้าตัวเอง เขมีเยี่ยมีบาริกาแต่ยังชอบแข่งยาบีตีได้ทุกเพดานเจ้าจะเชื่อไม่ใช่ยาบีตาเจ้าต้องยาตาทาบีอาลังก็ต้องแต่งกบกับเยี่ยมเยาว์ลายใจเอ๋ยลมเยี่ยมเยาว์ปีนยาเชียงยาดอเอ๋ยมีบางเชียนยาโกลูดซูยาลายใจอุบังกาวเนจันเลียเพื่อใจมียาโกตาชานียามาและมียามาสุราจามีขวากูแต่งยาเนปิโลทายมีเอาสาวเต็งกูเทกาเตยูลายใจเต็งดาวต้องแต่งยาดอเขมีหลังเยาว์ทายมีบางกูใช้ นั่นไม่ยิ่งทายไม่ได้ใส่ทาราจ้าเลือดกูเวชาด้วยใจมีบางตัวเด็กค่ะอาบอกมาพ่อทายแต่ใครนี่ก็เพี้ยชากามีบางงูตัวฟอยมาจากที่เรื่องงานเหนียวทายมีบางเพี้ยราจ้าแค่แค่แค่มาดูยาเบ้เข้าตลาดปลาเลยเลยข้างปลาเนี่ยอุบังกังกูเร่เจเน่กูเซงาอาพงพงจีเอ้เฮ้เป็นไงฮะเลยอาพงเป็นตัวเราอุบังกังทำมาเชื่อยอดแต่ปลาทรายยานิมานุบะเจเน่กูงูจีได้ใจเข้าเนี่ยมาเชื่อไม่เกลี้ยลางกา เตดูเนี่ยมาดูเว้ยเอ็งเนี่ยดูเนี่ยดูไรพับพี่รู้เลยป่ะที่ไม่เกลี้ยแต่แค่ที่เราเข้าอย่าละฮะเอ็งสกาโกจาร์นิมานุรีอาบามาจีเนียจ้าบามาพยามาเปียดาบีน่าจะอุบังกางาเสกให้น่าจ้าอาลังโกอาบอกมาเจนใจเอ็งเลือดเจนออกมาเตดูที่เอาลมเข้าไปเปียบเปียบยามยามไม่ชินในเดจังตีไออาบอกยาลายค่ะอุบังกางาเล็บยาเช่าโจโกเล็บมาชีเปลายบีอาเต็มบาลายเข้ามองเสียงโมโชชิวเปลายใจเด็กเกลอ อ๋อมาเตดูยาวเงียบเข้าไปแต่ฉันไม่ทราบว่าเนี่ยเวียนปุ๊กันในบ้านทว่าขวาตัวเสียบอยู่ยาจับเชดีก็มองหน้าเสียนที่ไรตาเนี่ยตุลุปังเวจมาแต่ส่งเดียวเพียบเพียตัวเรื่องเดียวก็จ่ายใจไอ้ไม่ใช่มันเอามาเว้ยเขมีมีลมเปียบไปไล่
ตู้นี่มาลูเรียกจุยยาค่ะเจ้าเลยจะช้าท้าทายไรจะมาเป็นยาเยี่ยมยาเลยตู้ใจเยี่ยมยาเลยอุบังก็เปลี่ยวเลยเจ้ชินว่าประตูเลยมารู้อ่ะไม่เอาเตือนเนี่ยเปลี่ยนทบไปตู้เรียบอกว่าแกไปรู้พี่แกยาเลยเปลี่ยวเปล่าเขมีก็ตู้น้ำมาชี้เย่ยืนเจเน่คำตะลาโกจีเย่เจ้าเจ้าเลยเนี่ยเปลี่ยวเปลี่ยนนี่เลยโดนเรียกชุดตายแต่ยังชอบขยันรู้ตัวที่ไม่ตัวอะไรจ้า ไอ้นามาชีเอ๋ไม่แม่กังจีจะมาคุยเรื่องเวลาเราไปตีอะไรเด้เราตัวพ่อแม่ไม่ตีเราเปล่าเอ้าอาป้ามีอะไรลูกคอยตัวเราเนี่ยตัวไรเอ๋มาคังสัวเลยอนามากันไหนเนี่ยไปยิ่งจูเลยไปเลยสองตัวมาบ่จะมาบลูพี่จ้าเลยเอ๋ไม่เอาตีเอ๋เทมีไม่เอาลูเดียที่ตัวแต่มาล้ำหิวจ้าเลยงั้นเราเนี่ยไม่ตัวเอ๋เนาะแต่แกตีเรามาบ่อะคุณรอตีเอ๋มาแกมาป้าตีเอ๋แต่ได้ใส่ใส่แกไม่ดูเนี่ยตัวบีแต่เปลี่ยนเสียงไม่ยากเลยลูกเ
ซีไอพีอัตเตอร์เบชิบาร์โรเร่เจ้าสาวบีเตรียมงานลูเรโก้ทั้งกรณีเร่นิมานุพิการอ๋อโอยามลูจิยามลูอัพเชียมโยเวสโอยามเอ๋อเซนเตอร์ดูโลจนาจังอัลลังพอร์มาอับบามินีเอเมกเลติอาโก้ตัดใจสั่งแก่เตรียมไปยาร์อัพเชียมโยเนจงเกย์ไอ้แนวต่อหน้าเรนเจเม่เคมีโก้ตุมิบาร์เรเน่เอ็งโก้พยัมโบเบียอัลลังมามามิโอเลเน่อัพเชียจังวันตาใจ ย่าจีเชมดอมาเนี่ยแหละก็มาตัวจำปูบีมีมีแค่เนี่ยเคมีเดียวเอ็มเจียนยาลาลาจ้าเจ้าแหล่นในจ้าดูเรื่อยๆช่วยอันกษานในจ้าดูเรื่อยเพื่อกษานในจ้าดูเรื่อยเราเพื่อวันเต็มปีทวีปโบเปียนเซอุบะกาวกาโจจ้าเปียวเปียลายจอมาเลยไปเลยตาใจนิมานุพิการอโลชีเซนเตตุยโกมียาลายเปเมเลมาเตเตตุเดียวยัตตะโกรอเกเตเปเกใจไอ้จอดอวันตาเสียเพื่อ นับไปมาแล้วที่เป็นมามาจ้าบีที่เกิดได้เส้นเตี้ยก็ยาราจ้าท่าสีนั่งเงยได้ถ้ากูเลยปีนี้อ่ะอ่ะพี่เราในเขยไปเลยกูเต็มใจจ้าบีเอค่ะกระดิ่งชีทาร์ได้กลิ่นยมยมอบเชิดอุ้มยมทั้งกูแต่ที่อุ้มยมเดี๋ยวมาจะเสพโบไปเลยได้กลิ่นยมยมอเมอุ้มยมก็อาจจะงั้นจะจอยเหยียดขันตาชีได้อาจจะยมยมอายามาทั้งมามาเนอุบลียอยู่ก็รอเต็มกลางลาบีเนี่ยพี่ยาชีเนี่ยตัวยาเรียกคำยูกาเลยลู ภาษาเทมาโกงโกงมาเจอเทกาวานิจเดย์กลิ่นยูจันยามาจังโกงในชีวีโยสมบัติในยามาโรอสุยายาชีในไทยเนี่ยเอ็นจีเอโกตีเดินสาวไปไทยนัทเทพจะเป็นเมลเอาเจ้ากันได้แค่เพียบีอปอกาเปียงกายาอันนี้ยังเอาจบยาเอโมไทยลีเปลีเดนจะก้าวเหมือนเบาเดชีบีเอ็งตัวงาเจเดอปอใจยอเอาเพื่อบ้าอาการจะจอมยามาชีเออเปียงไปมาโรจะวินเจจิตคุลงโกเอาจะไรนี่เนี่ยทางใครทับีเตเป็นว่าเป็นนี่เลชีเอ อยู่ไปเมื่อนี้เองเชิดอาจารย์ฉันบอกว่ามาเปลี่ยนเที่ยวเนี่ยเองบอกว่ามาเปลี่ยนเที่ยวสองชาไทยเองจีบอกมาแล้วลูกอุยเต็มมียาบีอุ้มยูเน่สนิทเชิดตัวเบี้ยตาเดียวเนี่ยตั้มีเดียวไปชี้ตาเชิดตัวก็สั่งงานในการชีวีตั้มีเชิดตัวก็สนิทเยี่ยลาตาชีได้เลยนับไปขึ้นมาแล้วทำไมจะเลี้ยงยาเนี่ยเอาเบี้ยก็เลี้ยงยาบาชีอาจารย์ที่จะสอนคุณมาไปใช้ตอนนี้เราอุ้มยูเดียวลาบีอยู่อุ้มยูอุ้มยูลูชีเอ่ก็ติดยังตาพี่ล
Umi nyoma, tuh lu shi ye ta ya ra jau se te ma alo wanda da yi. Wanda lai da bia, aku lu sa miya biye kam yao le jizu diya ma ba be. Eh, zaga ja ro, umi de ma alo jie ne da yi. Miu o te ma, eh lu zaga ta kon ta ya ra ga, sabha se dien ya ra ta ta po lu wanda jia ka ma yi. Chano ru a ro, miu umi nu alo shi ya manda miya ya ang sa miya bi ma ba be. Nau le lu ra shi ni ma da ma ba. Loke zaga ta biyo yi. Dajang, evi ba maro a jang kisa shiye, kamyao be agu ni yara bo. Dilo zga miu jara wanda la ba re miu me. La me ne da ji yi wue yao de ka ma le, zan hor dwe jishu sang shao bi ba. Akwin yi ya kai ma, lure kisa go, takha re piyo lai de. Ti dwe do simu buwa ne bia. Kamyao zau dwe yo takin ji e dwe ba agu yare lu diya we. Ta cha du liya, kamyao lao pe agu ya ba mle. Amma ma be bia, hehehe. อุเมนเจมาตอมสินายอัมเซนีเยนอกตะกาตะจีเวนเลขะมยากะลวยลุตะชาเปตุมามะยาเสียบาวตะเกลุขะมยาไม่ลุไหนนอมาดาตะชาตินดอเรตุโกสินซายสินซายามเมจีซูจีไลดาเมอเมเออากุปะเสียบานอกจองชิยเลจนอโอคันสีบาเปียวโซบีนาอุเมนเดนเลเซปอบาตอเรมูยาเนเปียนดอยตุเปียนดอรามาอุเมนโยสะเวบะมาชาทาเรดาโกตะชาจีไลเดงาลุเจเนโกตะไนดาโรยาเว ဒီသားမျိုးကရဖို့မလွယ်လှဘူးဒီသားရှင်ရဲ့အမောက်ပြောကြရလည်းမကတ်နိုင်ဘူးရှန်သူတွေလည်းကြောက်ကြတယ်လူကြီးတွေပြောတဲ့အကြောင်းတော့ဒီသားမျိုးရှင်ရဲ့တနက်တောင်မီးမကူလို့ပြောကြတယ်
home house raro, nama sendiame. Ayo dreyema, the son de kugo senzami biane. Tidam you are a senior dasoro, do ma don't say I'm a cigar jade shee. Do cigar jade go like nama and ye give me look your tie. Below cigar jade little matthew. The tea aling up, I'm up yomata away. Ayo dreyemiaka, say tema, so yang say it to when I. Now do, so wherever my tatare dago go you be to aim at to delay day. Dago mien lai dane. จอเรมาเซ็งเงินเพียดาบีจะเต็มหุ่นยนต์ในท่าได้ท่าด้าเชก้าหน้าเบี้ยเข้าเข้าเชบีอายุก้าจะทว่ากันเชยแต่ยัวบาบีเลมาเปียวจ้าตีสีจางไปแต่ยังก้าอาจารย์ได้ยังนี่เนี่ยมาดูเวนิยมยังแต่นี่เลยอุเมนยัวก้าท่ากูที่ยูมากันก้าตีชาจีเนซมาเวแต่ส่งเดียวบุกเกลาดโลตะโกลงกระดงเกยเพียไหลท่ากันท่าเรลามาเลตัสสะจงไหลงบพี่เนี่ยเลย เสกอบยันเทนอเลไม่ยาบีตะโกลงตรงนี้ตลอดแล้วดื่มมาเลยตัสสะเนตรงนี้ถ้าจะถ้ากูจะเอ็นดื่มกับยาเทได้ถ้าเป็นแม่ไม่ยาหรอบีแล้วตรงนี้จะจางละแต่ถ้าจางจะไปลาหรอกไม่เจอจะไปเต็งดื่มกูถ้าเป็นตัวยาหมูเป็นชินีได้จะใจมาหรอเต็งดื่มกูถ้ากูพี่บีตัวลายมาชอบทว่าตาบีจะเอ็นกันทาร์เล็กกูพี่ตัวเลยไอ้ถ้ากับยาลาจ้าที่จะมีตัวยาจะยามาตัวเดียวทว่าไร ไอ้ตัวเด็กก็ตาตัวที่คู่เราก็ส่งไปได้นอกจากตาโก้ใจตัวก็เปลี่ยนใจเลยค่ะมาเลือดกูไปเชลวันได้อุเมนยมาตาที่ตัวเองแล้วก็เล่นในสุดท้ายสนิทพี่ตัวก็ข้อก้าเสียเทปดีสิขยายสนิทพี่ตัวก็ใจยากมีนาจังไม่เป็นไรเลยอันนั้นใจไม่เปลี่ยนไปใช่ไอ้นั่นมาเนาะตาโก้เอาแต่มาชี้ไปอยู่ที่คู่ตัวก็เทท้าเลยเด้ยาเชียงยอดมาแล้วก็ใจยากมาตาตาไป แต่เพียงเพียงเนี่ยถ้าใส่ตั้งใส่ใจในยาจ้าสะสมไปเอียวเนี่ยตัวเราเองเด็กแค่ไหนก็อบอุ่นมาชีเอเอาเท่ามาเราทำให้ใจเรามีอันเนี่ยมีตาสูเลียวได้ใจยาเชียงยอดอุ้มยนต์เดียวเสียดาวไปเอียวตาเซเอ็มส์สุดที่คุ้มยามาเจ้แต่ชาลมเขาไปถ้ามาส่งไปเนี่ยตัวเด็กก็แต่ยังต้องการชาเนลายันยาโกมยนต์ด้วยยาเจ็บเจ้ได้ถ้าจะเปลี่ยนดูไลน์นายจีเลยจ้ะยันอะไรยังในบีพิจารณาจ้ะแต่เอ็งเราได้เซียนยิงแต่นี่เลย อวิมาเข้าไล่เดนายแต่เจ้าแต่สนิทจะกูเราเตะใจไอ้ไอ้ที่แค่เนี่ยมาอุ้มเงินเดียวเท่าเท่าชีเอ้สนิทจะตัวก็แต่ไม่เนี่ยตัวเอบีตาเชื่อตัวก็ตีแต่ทักมาเนี่ยไอ้เบี้ยเนี่ยมาเบี้ยนู่นน่ะรอแต่เองเราได้เซ็นยิงแต่ในเบี้ยเมื่อครั้งเบี้ยบ้ามาเข้าโต้เข้าเบี้ยเช่าเนี่ยเชิดดังกูรอขัดดูดูจานี่ไอ้ไม่มีเองตาเดียวยาวตัวหลานเนี่ยเชิดดังเทมดาเจ้าน่าสนใจเนี่ยเจ้าเบี้ยบ้ามาตะการเข้าแต่บ่ชัวร์ไล
ตัวเองมาบ้ามาไม่ดีอย่างนี้ประตูมาเลยไม่ใช่ไหมจะไปแม่จะคุยเราทุกใจแต่ก็เพื่อนเราเล่าข่าวตัวเรื่องเซ็งเงินเพียดตัวเองอุ้มยงกันเป็นทวดจีอย่างเลยบ้ามาไม่ดีอย่างนี้แต่ถ้ามีด้านสุดเรื่องนี้จะเรียกใครมาเลยแต่ก็ไปทักก็ได้เซ็งเงินแต่เรื่องนี้ได้ถ้าจะเอาสวยสวยเนี่ยแต่ก็เปลี่ยนไปทำอะไรได้แล้วก็ไอ้สิ่งที่เราจะไปเอี้ยมาจะมีไอ้เจ้าตัวเลยน่าไปเนาะบ้ามาไม่ดีอย่างนี้ กูเดินยังจ้ากูเลยเอาเธอไปอยู่ด้วยมาเวทามีใจน้องยังอยู่ด้วยเลยอาการเปลี่ยนไปมาเชิดแต่ในใจเราแต่ก็หลักเขาเดินแต่ในกูใจยับยันเองที่จะใจเนาะสิ่งที่เราเข้าด้วยอาทิตย์ชาจานี่ยังเจ็บเฉยประชามารถเชิดแต่ใจมาช่วยมันเอามาเวแต่ก็หลักเขาเดินแต่กูใจยับยันอาจารย์ไอ้ยานวินามาทารีชาลอมอยู่แต่ในตอนนั้นเขาเล่นในมิดเลโก้เส้นในกันมีอาการนักการเชียร์นี่ก็ชอบตัวไปพูนเลย ที่เขามาเลยอาบยาววันละเรื่องจ้าจอยมาเซ็งเงินเพียดตัวเบี้ยนี้จีไรจ้าอาการเปลี่ยนมาประตูมาไม่ใช่เบี้ยไหมแต่เป็นเมื่อเลี้ยงชีวิตไปก็ชอบตัวเลยเชิดตาเลยลูกจ้าลายยาจ้าอาบยังก็ทวีจีไรจ้าอาบอกจ้ามามีไม่ใช่เบี้ยอาบยังไปมาวันละเรื่องเบี้ยเอาจ้าวดาวัวเรือวันเมียนายนี้ตัวจีนี่จะเทมาเบ้อาบอกจ้าลีกามาเอาก็เส้นตัวเลยดูที่เอาเย่จอบยังก็วัวเรือวันเลี้ยงเมียนายจ้าประธานมารอมีไม่เอามาทำให้เจ้ากล้าอาบอกจ้า
Ligan Shiago Shadwari. Ligan Te Yado, Opago Sendai Lutiago Milayara, Tuba Senai Lari. Otama Miamashiata, Mamma Nide. Abin Bessemwe Amaro, Platea Shiri, Tunia, Mammy and Long Shinia, Leo Shinia, Eglia Tuga, Madagan Tati Madison, Enego, Jauni Lide. Chilado, A Leone, Tashi Nide Piroshima, Tubago Topi Yeni Lutiago Lemiata, Enyago Shadaga, the Nanet Tainta Day. Bibidule, I'm your blue yawn yale. Dibet the lesser.
เอ้ยลูกไม่เป็นไรยาฉันนี่ตัวก็ตัวเพี้ยนเนี่ยตัวก็หล่อหล่อเลยเด้อ้าวมาเลยปลุกแม่นายไปเลยฉันนี่ตัวก็ฉันตัวเดียวมาเอาไปเจ้าเสียก้าวเนี่ยเตรียมยานามอยู่เช่นนี้เลยเม่เม่อาทิตย์เดียวงงงงเนี่ยเช่นนี้เองเอ้ยลูกเธอมาอาจารย์ช่วยอะไรงั้นก็ติดไปมัวจ่าดีสิ่งที่เป็นงั้นตัวเนี่ยท้าเสียทำอะไรที่เนี่ยงั้นลาลูกยาวไปบ่ เอ้ยลูกพี่อาจารย์อุ้มมิ้นอยู่เลยแล้วเธอมาไปเจ้าลงพิวตันนั่นเนี่ยนั่นจะต้องใช้เพื่อชาอะไรเด้แต่เป็นแม่จีการมาช่วยไปเฮ้ยเฮ้ยเฮ้ยอาเซ่ดีแต่เย่กูตั้งนานเนี่ยพี่ลงไม่เอากูเต็งใจท่านเนี่ยเข้ามาเจ้าก้าเอ้ยลูกพี่นี่อาหมาเนี่ยพี่คะแนนพี่เอาตัวไอ้อุ้มมิ้นอยู่เลยเจ้าลงนั่นเนี่ยโหดดีจีจอยเลยป้ามาไม่ดีอะไรไปถ้าเจ้าเอ้ยช่วยดูการมาดีกูเพื่อนอะไรเด้แต่การป้ามาสาวนี่เนี่ยไปเล
เอ็งเนี่ยฉันวันนี้มาทุจริตชิมิชิกิโยเซบิจิตาจ้าล่ะฮะฮะแกไม่เอาไหมเอ็งนั่นมาแล้วอุ้มมิโยเอ็งเนี่ยพยายามวันตายอ่ะสั่งเปลี่ยนมาสวีสวานเนี่ยจังเก๋กิสากาเอ็งเล่าเนี่ยไม่ไปเว้ยน้องยาดีมาเลยอุ้มมิโยพ่อเอ็งรู้ช่างละมวยเนี่ยทำมันจงได้ไอ้ลูกเจดีตอนเนี่ยเชียงยาวตอนเนี่ยเอ็งจีบมาตอนหลังเนี่ยเชิดเนี่ยจ้าล่ะตะการเข้าตอนเนี่ยจ้าล่ะมิโยเดนเดี๋ยวเนี่ยเดี๋ยวสกัดเปลี่ยนต
video tu way mawe pade. Kalau ya, dia mama kongsi way mesti bau. Di dah yau lah ramah tu le yau lah jah pih macam ni. Home hau dia, dah apa dah ni ya suai thai dia me. Ayo segubi, kau tengai dah go apa dah dah ni ya go suai thai. Ayo ya tu mara umen yodia, kena menyih pih ni ya go teri pih mihane seni pih tu dolai yang kami le. Kau menyu, sih nyapa dia ayah la. Papi lo le. Cemaroh, tengen lo nasi enti lai dai. Abi mama lai shang liye cedan ni caya eh. Seni pih tu sekarang, sejak masa yang saya buat dah. Nabi, tenennya ale, doa mamnya pe, abah abah doa bu, out of sendal. Egan biu sih ma, memeh cintai ni ada lo, abah tak biar tak biar lah ya. Eh, cakap ni gua, umi nyomu tiba. Tapi cakap dah pih cempih ma bu, ayam cili muiyan ni biar jual aje. Cemaroh ima, ayam di lupa cedal macam jamu bau. Aku soyan kali ni ada, abah ma bawa ni out of gua masih ada lapih ni cabe. จะมาเถอะหูด้าที่เอ็งบอกยาวลาลุมยาดีลูรีพี่เนี่ยลุเทเน่ไม่เข้าเบากว่าด้าเจ้าหน้าไม่เข้าเบาที่ด้าตามมันทำเข้าบุอาศัยเนี่ยเราถ่ายด้าสุรอไม่กังสุวายรู้เราในเนี่ยทำอยู่วะไอ้สกัดใจเลยค่ะตัวหลังยังเล่นเอาเธอบ้ามันเปลี่ยนตาเราไปอุ้มเงียบกูรอด้ากูเอ็งมองเจนทารามาเอาเธอพิจารณาในเนี่ยทำมันจงด้วยไอ้ตัวด้ากูทายเนี่ยก็เขายังเป็นมาชีสเส้นเดือดเส้นบ่มาเพื่อใจ แต่นี่เราอุ้มเงียบยองตอนนี้เองตามเพื่อตัวมามีอาภิกาไอ้ดากรมีนาจ้าเสวนสามีดากรอยู่กับเจ้าเอ็มมาช่วยใจด้าเลทยาวตอนนี้เขาเช่นเทเช่นใส่เด็บเพื่อบอกลาจ้าอบอดได้แต่เนี่ยมาไอ้นี่เลยไอ้มวยจังตะการกูเข้าตาลายไอ้ดากรตัวส่วนตาเราใส่เปลี่ยนยองตอนนี้จ้าดากรตัวเจ้าเอ็มเนี่ยเปลี่ยนเทปีมูลานี่มาเปลี่ยนเจนทาร์ไลเจ้อุ้มเงียบยองมาเปลี่ยนยองลาบีไอ้จังกูตีเอ็งค่ะไอ้ดากรอภิมามาทายนาจ้าตัวนี้เลยแค่หนึ
bin malara chao aya tao bi aya wane. Lama dhati thare tanya ka le mta dhati ya chao si tao ya piyaya sa sobe e piyo toay. Ae lu ne nina paing chen yao dhane thong san dai da song tiao ka la nu lai talo piyano lai. Chi lai to akhanta niya ma mta ye niye mi ma tiya ko miyari. Sabin shi di ka nina bong chani ya chao nina gura ma miyari. Mi ni te anna ni le ya ni le. Ni bitu le tiyo ba chang lara le. Uminyo aya mu mpi di atane la mi la de. Nga mi ma pwa nai lu ti di asin di be. Nga sabi ni ne ta meo pata ma ro. Di niya nga la lu ya bi po. Ae lu piyo tan cha lai de ka. Pata ma tana ne piyo po se gu di de. Nao ma pata ma di ye piyo toare saka go tiri ya lai da cha. Kari ang ma ta re ko di nyan tan ta go to yu bi. Ta ee ma ta go sui to la de. Ki yin chi ma ya ni ya mi ma ka ro ji ni de. Ae chi ma uminyo ka aya mu re ashe ma piye de be. Di lo la ma ro. Ni sabi ni pa re ta ne be. Nego piyan ta yara ma po. Jibyo susu ne, karin chi yin ma yani ya mei ma go kou de. Dabi me lugo ma tibe, karin taing go da tibi tige ne piya cha doi. Eri mei ma ga taniya yao da piyana chang lai kou piyaya, lugo ma tibe, akane ma shi ye piya si de go da kou miya chang, apai mai piya ka piyo le kou noi. Eri tani chang, da cha ka ma eri ni de mei ma ne kalin yao no lai.
เอาแต่มาชี้เอ๊ะทำไมจะเลี้ยงเนี่ยอาสามไปบ้างแต่หน้ากันก็อบอุ่นกับพี่ได้เลยมิวเม่มิวเม่ปั๊บพี่จ้าเลยปั๊บพี่เนี่ยเลยกูมิ้นอยู่กูมิ้นอยู่แต่ก้าวไปมาเอาไอ้โลเอาเหตุผลส่วนนี้จ้าเจ้ไปจ้าเลยแต่ก้าวงเงินไปด้วยแต่ก้าวมาว่ามาเนาะกูได้ไงตันดีตาโก้กันยันตาเนี่ยอุ้มมิ้นอยู่กูจุยไอ้ตู้ขันเนี่ยมาเลยตาจะที่เอ็ดเจ็ดสี่เด็กก็จะมีมามาจูเล่จานี่เลยกูมิ้นอยู่กูมิ้นอยู่ ปลุกฉันยังเลยจะได้รีบไปทำเลยฉันจะมาบ้าจังร้ากันทาร์เลยตอนไล่ยังไม่เป็นไปเลยป้ามาจะไม่เจอไปเบี้ยมาชี้ในตัวเองก็เซ็งเซ็งไม่จีนี่เลยแต่จะเบี้ยมาอย่างนี้จ้าตัวเองมาเชื่อไม่ตัวเองไปชี้ในใจตอนไล่ยังก็รอแล้วเธอมาทาร์ก็จะเอ็งเนี่ยเปลี่ยนเทปบทฟ้าว่าเปลี่ยนนี่เลยไอ้ที่ก้าอุ้มมิ้นอยู่ก็ปมมันเข้าใจแต่ไม่รู้เนี่ยเปลี่ยนไงจ้าแต่เอ็งก็ชอบไปไงตัวมันสมัยเนี่ยแต่เอ็งเนี่ยเปลี่ยน
ตัวเนี่ยเลยเขาเด้อันนี้มาชี้ตัวลายยังก็ยันทีเด้ตัวลายยังก็ด่าทีวีเลจ้าตัวละก็มีเนาะเจ้าหนุ่มเรียมาเลยเจ้าหนุ่มจะจ้าเนี่ยพี่โอพี่ทวีใจเป็นก็อติเซมชี้อะไรอุเมนโจมาเลยด้วยเดี๋ยวลูกเรียกก็ไล่เขาอย่าแต่เนี่ยจีตะการเนี่ยพี่ลายเปลี่ยนก็ทักเขามีเยอะเนี่ยเปลี่ยนเลยเนี่ยมาเลยจ้าตัวอ๋อเหตุนั้นสุญญาตานี่จ้าจ้าฉันว่ามาสั่งจ้าเนี่ยเปลี่ยนกันเลยเองไปก็พี่ลาย เองเดียวดอปอดมาเส้นเปลี่ยนลายลูเรโกเลมยัยน้ำมาถ้าใครมีเปลี่ยนลายลายลูเดียโกเลมยัยปมันแต่ละเมียวเนี่ยมีโอ้อุ้มมีโยมันตียัยปลุกชิจาวาเลยตัวเดียวนี่เองอปอดมาเส้นเปลี่ยนลายตัวเอกตัวนี้ก็ยาวลายใจแต่ไม่ได้เจอมันยังพี่อ๋อเดียวกับเดียวตัวเองทำไปเมื่อไรเอริเบรกามาพี่เบแต่เนี่ยก็เส้นในกางก็เชนในก็จีนี่เลย มาจากเกมาลูเซียนี่อุเมนโยกาเปลี่ยนกลุ่มยังไงคะแล้วเจ้ามาจานในครอบครัวเยาวลัยตีวีโร่โยเม่มาเม่มาเม่ตุ้ดิทาวาเอลูโอเฮนเนเบเวลาเอ็ดอาจจะกลัวเอาชาวเบย์เอชัยลุนตัวเอุเมนโยกาน่าจะเจอตานในครอบครัวเยาวลัยคะถ้าจะกลัวเอาเมเนชาวลายาเบย์เนอริกาอุเมนโยเอชัยลุนมีเลจ้าตัวยาถ้าจะลุดจ้าพี่ตัวเอ รู้จักตัวเลยถ้าก็พี่เก่าเสียอาจจะเปลี่ยนมาเลยมันเลยช่างตาละจ้าแต่นั่นเนี่ยจะช้าเลยไอ้แต่ท้ายนั้นโซแต่นั่นแต่เนี่ยดูอุ้มมีอยู่เลยถ้าจะช้ารู้จักพี่ก็เนี่ยมาเลยจ้าตัวเลยไอ้เช่นนี้ยังแต่ตัวเราพี่ยังไม่ดูเลยมาไอ้เนี่ยพี่ยังไม่รับไปเช่นนี้จีจ้าอุ้มมีอยู่เดียวกันเราแต่นั่นที่มันเนี่ยทายาเนี่ยเว้ยตีโซนี่เลยวิน้าไปเนาะไอ้ยี่บังกูร้ายไอ้ที่อุ้มกูเลยล่ะสิเสบีแต่นั่นเนี่ยจะเจ็บไป
ทุสันเนี่ยจ้าก้าอุ้มมิ้นอยู่ที่ส่งตัวไปน้ำมาตุกัยเนี่ยกูจะนั่งตันทากูมาดูใจอะไรไปแต่เนี่ยกูอยากได้เทเน่แต่เอ็งลงนั่งเสียงชาชาไปไม่เลยมาดูอะไรไปกูจะนั่งตันทากันรอทุสันสาวเจ้าตัวไปอะไรนี่มันรู้ไม่ได้สุก้าง่ายเอาชีวิตมีบ้านในบ้านเพื่อเด็กอุบาสิเนี่ยโดนเจมีรบีนี่มันก็กูจะพิเศษอ่ะแต่เนี่ยสังงานเนี่ยเวียนกันชีวิตรูปอยู่รูปวันเนี่ยมีบ้านรีก็ลูกกันช่วยมวยในดูเพื่อเด็ก ตัวอาม่ายี่เดียวยามาเดียวชีวิตยี่เพื่อตัวยามาก็อัตสัชเชนเองชีวิตยามาเพื่อตัวเนี่ยไม่ก็รอสังงานเนี่ยอยู่ได้ชีวิตได้ยามานุมิตาสุก้ายี่ว่าจะมาซาดีเพื่อจะไปไม่เลยคิดยังกันแล้วเด็กค่ะยี่จีอันยันวิ่งชอบไปเองอาทิตย์ไม่สุดเลยขอลาจ้าเอ็งอยากก็อยากลาจ้าเจมส์ได้ยาสักก็เสียไม่เยอะไม่เลยแล้วไปยาวดอลูบิโอกังซังยาเสนเคมียากันซาโลแต่ชาตุรีเนี่ยบาดเจ็บเคมีกวนยายามาแต่เพื่อเพื่อนี่ตาจ้าลาบีเสียไปเลย เนี่ยสังการอตบมโนกาดูได้อุปเชติอเมริกูตาตะคุบวานเนี่ยมีเงินจีโก้ลูกกันช่วยมวยในตัวเพียบเลยเนี่ยสังการอตาลิเซวินเจอเอเยี่ยนในวิพีบเมเลยเอ็งเอาบ้ามาชาร์จงามีเงินจีเนี่ยเอเซมพีมาสุราจามเพียเลยนิมานุมิตาจูยาลาโรตาชาตุเรกาอากูนิมาเป็นนายเมเลยเนี่ยสังการอสังสัยยาตานายดัมยาอากูนิเปกเลยนิมางามีเอามีเงินเจเมนิลิบยาลูกเขมาเลยที่ว่ามันจะอะไรกันหรอตานายดัมยาอากูนิเปบ้าเม ชิสุเดมาเลโกย่าแล้วล่ะเซโร่งาไปเนี่ยมีมาเบย่าอีเตทูบินเนจ้าบ่นาดอโกลงแม่เล่าเนี่ยเต้นดอเมนียาเลโกช่วยพยามุนิบ่เอ้ยลูกจราจ้าย้าสังกาเนี่ยเซนเชมวยเนี่ยมาเบย่าอีเตทูบินเนจ้าบ่มาจ้าเดียจ้าเนียร่าเซนเปเปเมบ่อยากเดียร่าเนาะเต้นดอเรนียาโกช่วยพยามีเอ็งจะลองสาวใจยาเปเมเอ็งอยากโกยเขยากาเชิดดอจ้าเรคามาโรอาทิตย์ไม่สวยเลยทูบาลัย ไอเดียมารอสวัสดีเนี่ยงั้นไม่เอาหนูเนี่ยก็นี่มาเนี่ยยืนในเสาไม่สวยเลยเพื่อใจแต่นี่รอตัวเนี่ยยาวลาบีเปียวใจนี่มา
没有，不露露没有露的嘞，被露没有的我在哪把嘞？悠悠在到楼干上下来，露满的面我在哪把把哎？我到底我没没来人来压哎，爷爷生病我陪人来压哎。哈，这个水哪生病不？这也没干，你得唱你来不？多唱你来，你也没来安睡哎。才表说到钱来，你管得睡哎？昨天表哎，那不把你睡的嘞？我若来的话，你干嘛得来接你爷爷你家哦？阿拉把楼楼砸嘞，一点那么好不管。以前阿内得来对两楼边，十八套那是最楼来压的。哎呀，一楼那样咯，我没管，也没管，是歪楼安得去呗。我没有这个家咯，你忙先问啥对？你忙嘛，你要先给个米巴瑞是歪钱的账，爹娘个皮皮喵喵没等开下边没，妹妹个玩三姑奶，地砖楼干楼的二楼个挖的那把。大家一二年得了个来这个十八趟是这边压的龙苗个三万三米钱不得，我来挨落龙苗落起来的，落落落压歪，特别没我爷爷你要死压的瓜，你来俺来操那尼玛落落压啦，我压了真的得老板老歪，特别没俺少婆来也记得耶，俺这个家咯，昨天得送的哥哥先生那边妈没耶，他那尼玛没得也找的啦，嘿嘿没找吧哦，怕些龙苗嘞。他差差没养好不？俺早年你也干那边嘛，没弄米大做，你老的俺记得拢是哎。从三年你哟，写的来六千来呀哎。大妹妹，大妹妹把些路嘞。哎呀你啊，大爷多钱路，不都妈妈你也找哦。他说，阿哥不都妈妈你找啦？半山坡应该坡应该多是在。走路嘞，俺我养路呀哎，养米老的草养的真咋啦？没弄大大爷没找的哎，阿弟俺家了，先别走没。我多少钱呢？瓜，七百么啦？多少？七百嘞，我爹没找得包。这个路都也差了嘞，都那身边比较熟的，你爹你也没包。俺少点说么？六瓜，少比他俺个四伯伯那位老爷爷不讲那包。你忙叫他讲，昨天俺个没有弄，你要来不白在？俺家个格林有阿爸阿妈咯，俺姐伢来原地地要撇的，俺姐爹做开水杯，俺娘撇咯，早年你爷你阿妈打，俺少比你太在。当这多人的你也你也没了，等一阵等一阵，快比们的也加倍。哎，六年，到这里三年不得，这些我们啥来这里三几年，没咋个拿来养老学大招，俺也没来。大招越多越大一个，早年你也常有的小麻烦，越难快比来养你太加钱不加。你们过靠边的应几个，说奶奶的身体事业说不没，我送爸妈的家是你的，是爸妈常是比，俺老爸妈当工内的多人是的。哎，一年没你没要到。昨天我们要弄个表来着，你忙得查起来的。人家得到瑞东表皮烧茶的设备没？就得搞奶奶烧茶间皮干找来接。那上面人帮的人表皮皮，俺老婆妈得烧瑞台。对了，人家这里你养了俺豆茶来着，俺没记录下来的。昨天你来着，得到的先抽茶皮，你忙着要多来钱干了，人家帮钱皮的。多到土台的也得打皮来着，我们就得给麻烦。帮我捡的苦劳，阿毛也对待你这边。俺是个要被欠你个债哟，俺那毛毛你阿家不都妈妈咪阿呗？把给啥事家了嘞？都罗言你家生，俺那毛两辈子家了呀？替俺养么的人家了垃圾呀吧？昨天变表来的，回俺家嘞？表来家长都要打俺那个问题，俺那要着阿毛那毛呗，我都给你太给家嘞，阿婆今天阿婆今天过对阿拉家，得找人家妈呗都要打问他来着。没弄啊，提俺我问嘛啦？阿婆今三妹哎，好吧哎，为哪了好吧呗？提俺得给我，这算得啥家务家也好啦？真的要搞搞你别拉家，你妈吧搞你也没来着。真的，俺也等不我不如这么查吧嘞？谁要了这么查那么水宝贵？我如果要见你家啦，说，我每都被你妹子那边养嘛吧，嘿嘿嘿。婆姨，都是家里都得包家啦，叫走路这里多的包熬起来的。哎，你看，俺那么天的婆姐家吧，在厂那厂大家呢，水果我穿的也多的包的提起来的。婆姨，走路里面了，刚刚那家被贴嘛耶？因为每都这个面多少呢，当上那的个，这个宝贝来家偏没贴嘛耶喏。都罗尼亚，他不叫做伊莫尼亚个这边，你莫是天马的牛皮来？阿莫伊天马太尼阿婆今年阿婆今年个，路里马后也拉路让天米耶。第六片阿巴人有真个尾巴没？门那朵细叶不散蕊，有拉比尾巴没？阿罗里米亚个有些阿皮是没细胞，
mana lelu milo yau lai cema, ngaru atra tua piu mabe. Eh nama lo, ni mana tong yau le, eri enci kane piantra lagi. Ni ma, mesti yang itu kekwe mala. Kwe bu piu cha kebi bi le. Mana pano, apa itu piu bi, siapa pesan ni yula bi takar kwe lai me. Ngaru lo, seni tani lo yau le engo, siapa kwe ni yau asro, kengau ni lo suya mabe. Ni ma suka caro, jangan yang sebu le amu yau ni piu cai. Kwe lai lo hau babi. เอ็งบอกยามาแต่ยังชอบลงมันในไหนไปรู้เรื่องเลยเช่นนี้เราจะยามาบอกว่าไม่แต่ยังไม่จับกูละงาตัวที่ชัดๆเราชอบมาแข่งตัวเราไม่ตีกูกว่าแต่เกล้าตัวมาเป้ไปรู้เส้นเราอยากไม่สระเช่นนี้จะยามาเป้เอ็งเอาตัวนี้มาอภินันไม่ก็จะจับพี่อะไรใจอภิจะน่ารอช่วงนี้มาอินเดลงเวลาเก็บไปมันให้พี่เอาไปสั่งพี่ยามาเอ็งสกัดจ้ารอแต่อินเดลงเอาตัวใจเนี่ยไล่ล่าตาเอ ปลุกยาตัวไปเวกันเลยอุบาสิกไม่ได้จังนี่มาจังจังเปียกยาเลยเจ้เอ็งอะไรเอ็งก็ไม่อะไรเราอย่างเลยเส้นเปียไม่บางสิเอ๊ะจับไปไหมแต่ยังชอบเดือดรับเยอะใจแต่ยังอะไรนี่อะไรก็มาสิยาบาเวกว่าชอบเฉลยชอบมาเวงั้นไม่ได้จูนี่เราได้ส่วนเปียบาเวมันนั่นเราอะไรเราพูดท่าเรื่องวิชันทางกันไปเอ็งทราบพูดท่าเรื่องวิชุดอะไรบ่อุบาสิกคนไปเลยเราจะมีการเราทุเรียนทุเรียนพามาเวมเปียบไป ชิมเอาเนี่ยนี่มีรูมานุมานี่เอาการอ่ะด้วยจังเตะตะคุณเนี่ยจังด้วยยารามาพิจารณาเซเวนซานิจ่าเฮนชีเอ้แล้วเดี๋ยวนี้มันอะไรเนาะสอดที่เนี่ยก็ไม่เอาโนบีเนี่ยสังกบ้าข้อตายเนี่ยสังการอ่ะเอออันนี้เลยแต่ยังชอบเดือดรับพี่นี่จาระบ้ากว่าอันนี้เองมันพี่เนี่ยอันนั้นเราไม่ต้องมาต่อยจาระมาเข้าบุตุ้มยาพี่เราจะยงจีรูรำพี่เบาแล้วเดี๋ยวนี้จีมาเบ้แต่แกห้องเขาที่ยารามาเบ้ชอบตัวเลยชอบปกุยะจนเราเราเสียแต่ตาตาเนี่ยนี่
ดีลูรอเลยไม่เข้าไปอู้วันนี้เราก็ปลาล็อกกาได้เนี่ยเป็นแต่ไปยองที่สิบไปสิเดี๋ยวลูเลยเล็กขึ้นมาเอ๊ะแต่เป็นแม่กูเริ่มเข้าใจน้ำเจ้าไปอู้ดีลูไม่บอกนี่มั้งยะน่าจะคือว่ามาเรื่องเด็กยังสั่งไปมาสิเสบีเราเต็มเราเต็มสบยาตาเลยพบไม่มาเลยไหมแต่ยังเข้าตัวเลยตัวเจ้าเข้าหนีได้สระที่ยองเราอยากมาบอกอืมจ้าเล็กมันก็เนี่ยนี่แหละคือเบ้ ยังสั่งก็รอลูยูลูเอเดียพี่ตาจ้านิมังพี่ตาเมียตบเจ้าจีจานี่ย้อยตัวเราอยากตัวรอเอ็งบอกว่ามาอัดโชคเลยเดี๋ยวไปมาช้ากันงูดูทายสาวในใจอภัยเนี่ยอภัยเนี่ยสโลโก้ด้วยยัยนิมังก็อาจจะอยู่หลายงูเด็กตัวเนี่ยแหละเชโก้เทปไปเลยเจ้เนี่ยเนี่ยอะไรลูกระตัวมันทำอะไรเนี่ยจะนอนรอเลยเอเยดบ้าพี่ยังช่วยลาจ้าเลยทุกข์ใจเดี๋ยวมูสู้จังหลายงูเด็กก็ไปอาเจ็บไปเจ็บไปสู้สู้ในงูเด็กก็ไปรออภัยที่ก็นิมังไปงูเด็กก็
ตัวนี้บุษย์กูจาราบะอพูจีเสียมกาวเนี่ยแต่มีเนี่ยพี่มีมีโดนในทางลากเกเรอสาวตะครูโกนี่จาราเป็นพี่เจ้ามาจาราเป็นพี่เจ้าส่งความยาเราไม่สุรีกาเสียมกาวพี่เจ้าจาราก็จำบาราพี่เจ้นี่มาก็ตัวมันตัวเกตีลูเรจาวนี่ก็มีเลยเดย์อพารัวที่มาบ้าจำมันได้จริงจ้าเลยที่เองอพากูนั้นสาวเขยดาบะเว้ยมันได้จริงเนี่ยจาวาโรอคูที่ตัวอารมณ์เดียวตกขับไปบินในเส้นนี่โลยาเรศีเนี่ยยามี ถ้าชาตัวนี้จะว่าเส้นสายจาระบ้าตัวเราสุราไปดูเลยบ้าตัวเราสุราจะชาติมหาบ้าอารุตาบ้าเว้ยอากูเราไม่เชื่อบ้ากูเว้ยตีตัวเราจ้าเว้ยแต่เป็นเมื่อตัวอัตชินีลงมาเลยอารุเลียมยาคนนี้เสร็จเลยตีตัวไปยังนั่งมาเลยไม่เอวตัวนี้เสร็จเอาไปแค่นี้จ้าเลยถ้าจะอารุเลียมยาเลยตัวเราไปดูดีเนี่ยมาเสร็จเต็มโลกจ้าเว้ยนี่กี่ละเนี่ยบังโต้จ้าเก็บบ้าเว้ยตัวตีเย็บผ้าเนี่ยที่มาไปชินีละเข้าเด้ ที่มาเป็นยังไงนี่เท่าไรไม่เอาเป๋มาเลยไม่ตัวมิโนที่มาเนี่ยเนาะตัวเราในสุดเอาแค่ใจอะไรไหมทุกคนรู้ใช่ไหมตัวสบายไหมเสียงนกกำไหมมิโนตัวเนี่ยเสียงเดียวในเมื่อสวยเนาะนี่รู้ยากจะมาบ้าไอ้รูปยอดสมาจามีเนาะอพูดที่เนี่ยพอจีเนี่ยมามีอีกเลือดสั่นๆเนี่ยอะไรก็เลือดกูจีสวยก็เอ็งบอกมาเส้นตัวจ้าเลยเลยนี่มาโนมาเลยแล้วเราเสียงเนี่ยจ้าอะไรเช่นนี้เนาะเสียงมันกำเพี้ยแค่จังเกจใจ ชาวตัวเองเป็นเช่นนี้กูรังกูกันแต่ยังชอบไปรูปยอดตัวเองจีมาแต่ก่อนนี้เนี่ยชาวทารีเองก็ตลอดไปเลยนั่นสามอย่างลูกเช่นน่ะนั่นลงด้วยชาวทารีอโมกับริกูรอดเสียเทปอยู่ลูกทารีเลยอาจจะเป็นมาคิดในใจได้เป็นเนี่ยเอาตัวทารีไม่อาจจะมารอป้าบ้าตัวทารีเองก็นั่นแทนพี่บีอพอจะกูจะได้เลิกอะไรชีวิตเอาแต่มารอเอ็งแค่เนี่ยเอ็งแค่ตะขันตาชีวิตนับไปมามีบุษงค์กันชีวิต
Tamisa Zawedalo, Nayama Tantarada, Erika Mabe, Tapio Sata Hanshi, Nimanu Liama, a pudding a party or Tadavina, Ain Dwingo Winga, Jenny Gojita Tempe Day. Dimamaro, Trulimia, Mieni Bungae. Jemini Lipiangiawe. Napamashi at Sampagong or Tatitaya. Yes, and Jolai Dada, Mibu can dream of a she, Napago Tredde, Jonagata go Puella Day. Chicken Ezo, the Chichinet, the Midabonga, A the cargo, Adamu with Haraga, Jamie Bipit down the Dalai. The Gapuella door, now pet Samye about Wago Yavai. Dibema Trabaga, now pet go when Bapia Day. Now pet Sama, Mount Many Day. The Gapuella de Camaro, Aldo do another mule to a lie. Lee Alda, when Bama the Saint, and now pet Sango when that eye. Duro Dwin Yavaro, the Niagani, the Niago Piatare, Pongi the Land Google, where the water lay. Nimanga, remote the car teddy Pumo, a Niago shall die. A lo shall die, say Mame, do she mad to some dioga dasi nidalo, say Tema Temi, eh? Dabi Mele, the car nigo ya on Dabi, the car tackle pio day. The donne pio miabi. An inge lauta on pio doma, the car tackle pio tretarata, the car you had to go to a point a day. Machine now, Mame, when the red car ten attacker, lead the loop chaka, do lully up yam bay dore. Woman is so be. Nimao now go so be like I. Mahoyeno, Nenane, the Kayuat, Dime Yome. Virginia Dada, now the car don't point like Yane. Chetin so the law, Wongane pick up Yan Bay Dabiane. A tema do shinie. Nimao Pioli, eh? Dua, did the cardio, Mupisit in the Webshimabo. Then that beta like Boga. Nessan Pioli Dada, the Gata digo, Mula Dime Yan Tata like day. A number of Liada, Shiba Sango Pianta Ladabi, Wimbo the Kakuro, Yan Bay Tage, eh? Blue lum, And Pian Bayado, my mea me, eh? Do she nile, where we maro niara mabe? Nilaro ni boga. Tabime, Lolose, Mimi dazuri rom corneo. Marudi, then yan and yalla nibi, a chinitido ma corabo. Daleka mae. Maro, a media of temolo, minune lani me bit and oga. Minuto yoso in yarem hola. Yavare gum yes and ye. Sit on the tata, yama. A namaro, nini vine tema, domio da, a ingo de carpia da die. Duro ne do, da le, jine mi a meter salari ule, you sound like a die. Nini vine ten yaldane, dodo, a yedwe, debi a yedita, mounsa, piola debi. Ingo yaldane, a she sa mamanibe, the yes she is red, napa sa mabe, nya a double diamond high. Duro yaldare tema, a nemaro, a dolly mouniata, yinazi mi ingo me to be win da die. But a matacabi of singer, A data, Matiki Bime, a good car when Dore Camaro, Miaune, Indringa Tinigo, data tissue like day. Inga, she ain't little, not tap today. Tapien, alter my pay tie, a kind of can let she, eh? A the cargo, Pumbo, Josa Dia, Mamia, the Zondiaga, she ma had done Tadalo, she, eh? Nimaga, a you did that do, tell your dead do, dear Dom Hobby. Tabi Mele, pay tie, a can go, Pumbo, same a barrow, the Lopia lie. That's only my Pumpia Dobby. Now, don't yaw da, now pego shall lavi ji, eh? And now, pamaro, to the two by mamma shibe, we put down here, don't you get it, a sound can to cane, we put down don't pre broke up, you see, to that day, eh? Ape you see, male, a dumb of you with hagelaga, need or jack every pitata, pong ling ling to denny, eh? And now, pamaro, a bien treated the cab out of the car, do ya down pointy and car, a little good point, oh, yay? And now, pamaro, tears are she, ape you see, ta has she, a sound the sound she, eh? Nimano Doyale, now what the car bian bay talabi, in Bogo de la die. Ligariga, don't dine a jillo tabi mele, a domo you wear tabi pitata, pony denny, eh? A bodea dole, eh, ni dime pide? Jem geniana, pony ne pini, eh? Nima, homo vale. Namea bianla da down, di la deca, pony denny, a demi mama, cotto cobian, shoutare tia to go de die, eh? Chiari maula. Ho de, luciai be. A poor ye need noa, a border teller, le pitin piamabo. Tabi me, my look out to one lanoa, tea I am a drinking hola. Sort he is a guy down, sending out so with a wife at that eye. A namara domiata, tea I land die, like that dia, then the yaw door so die. A niamara, nayama chase with high, sense or body will she get initiated to take old with eye. Eh? Daria? Any take time out of the maro, do tell me that. And you young quaddy go to it, I? Do you quaddy him, hola? Home it, eh? Any malice on ye? Do you quaddy swim be near Niago, me on it, like a car, tap ya wanker, a bound about she need, eh? Any gar, bochi dan, a jillo tarada, about penny and yaga,
มีจวนทารากูจุยไอ้อาบ้าพี่เนี่ยเนี่ยก็ตลอดชีวิตเนี่ยจะไหวมาพี่ได้จ้าแต่แกรู้ด่าเอ็งยี่มาพี่ได้อาบ้าก็ตั้งแต่จีจันพี่ยาพี่เขยเนาะไอ้เอ็งยี่มาลูดีเดียววัดเสียงเขยเอ็งยี่ตาพี่ไปเลยไหมไอ้เช่นนี้จ้าต้องยอดด่าเดียวเมียนาเดียวจีได้ใจเอ็งยาร้อสวรรค์อยู่ไหนวะเด็กเอ็งยี่มีเว้แต่แกรู้เอ็งยี่มาดูอาบ้าหน้าบ้าก็ตั้งแต่จีจันยาสวยเนาะที่ลูดีได้จ้าเว้งารุ่นเนี่ยมารอตั้งแต่ไก่น้า
เอาเท่ามาตัวเราไปทางเกเรตะกาจะก็วงเงินสองดวงพันในตังโกจ่ายแต่ก้าพูดน้ำเข้าละเข้าเดี๋ยวได้รูปวันนั่นละได้รูปวันเนี่ยแต่ยังเข้าผูกก็รูดูพันเนี่ยแต่ยังไปเอาแต่สิ่งที่ใจอ่ะจะสวีตองยาตาเอาแต่ก็เปลี่ยนเส้นละใจตัวเราเท่ามาเราไม่ยังจะเล่าเนี่ยถ้าจะลาปลาละใจเอาแต่ยาไปเช่นนี้จีไรดอไปทางเกเรวันเป้าตะกาก็ป่วยนี่เลยแต่จุยจุยเนี่ย เลยมาได้ป่าวเนี่ยแต่ก็จะกลับลงเนี่ยเจ้าแต่จู่ๆแต่ในมีเนียพี่เด้ตรงยาตาตีก้าที่มาอยากก็เช่นนี้ก็จีเนี่ยเสมาเว่ยนี่มาเอาการได้มีเงาตู้ลูเลียเข้าคะแนนมีเงินตัวเลยเด้ตาเจ้าเอ็งจิตกูหรอมาเมตัวเก๋มีเงาเลยได้คะแนนมีเงาสามเชียยินดีมาขันเมเนตู้ลูเลียมีเงินเรียมชีวิตอะคุรอตู้ลูลูมีเงินตัวละก็จะเลือดทุสันไหลมีเงินตัวบีอามาเนี่ยตัวละมาเช่นนี้ก็วุ่นวายใหญ่ ไอ้ใช่ไหมอ่ะป้าว่ามาเวลาเลยลูกเดียวอย่าปองแสดงกูเทนิชชาชาเลี้ยงใจไอ้อ่ะมองในมาพิจารณาเนี่ยนะกูเตะเตะกวนๆมันยังไงไม่แม่ลูกเดียวอย่าปองมันแสดงพิจารณากูรักขันแม่ไม่ใจอ่ะป้าว่ามาเวลาตัวก็เอ็งด้วยกูเวลาอ่ะอ่ะมองในมาเบ้ตัวนี้ชาวลาเลยเชียร์ไอ้กูมีใจไอ้เชียร์ไอ้ก็อ่ะมองในมามีส่งใจเรื่องพิจารณาเนี่ยไล่เปล่าตัวไล่เช่นนี้เลยเราตัวชาวลาตัวก็ตัวต้องอยากนี่ก็อยากไล่ อันนั้นอย่างไรหรอมาปกมันแสดงกูเตะเตะเกรย์เกรย์มีใจไอ้อาจจะต้องเสียใจเวียนขันชีวีแต่ยันดาลูมิโอเดียพิจารณาชีวีอาจจะพิจารณาอย่างมีเนี่ยกูลงกูเทจังขันตัวเดียวพิจารณาเนี่ยนามุยากะเจ้ามาเรื่องมุยามิโอชีวีตัวดัดที่จะตัวเดียวพิจารณาเลยเนี่ยยังเนี่ยตีนายเนี่ยอันนั้นอย่างไรตัวก็ตัวต้องอยากกูไม่ทำนี่จีเนี่ยจะใช้จีการเช่นนี้ได้ตัวมุยากะตัวชีนี่เนี่ยเองเนี่ยกูถ้าใช้ตัวเดียวอย่างนี้กูจะพอมาจ่ายมุยามิโอพิจารณา นี่มองดูตรงอย่างมาเลยเนื้อจามขับไปใส่จีเนจ่ายอันนี้แกเล่าจารามาวิ่งเงี้ยปองยิ่งก็ทุเรศทุรุปามาเลยเลยก็ใจอปอดใจกูจะตัวเราก็มีอะไรใจไอ้อปอดใจอยากไปเจ้าตัวเรามาแล้วเธอมาใกล้ทารีมีเองมาเลยเปลี่ยนเลนลาลีเลยมีเปลี่ยนเลนลาบีทุสอะไรจ้างั้นไม่เอาเชยอยู่อะไรเจ้ตัวอปอดจะมาในเยอะเช่นเนี่ยรู้จักไหมสอดที่ตัวตัวมีเลยชิมไม่ได้เนาะพี่ยาวาเบ นอกจากมาตัวเนี่ยเปียอยู่แล้วยังไหมอะคุณรอเชื่อกันเปียไม่เอจาร์บอกจะสูบีเอชีสามแบบกูเปียกูลาใจเอียงก็เอชีแบบสามมาเอจาร์ไปเมลเอ็นเอาเชดอมาด้วยยังไหมนอกจากนี้มันจะไปเช่นอะไรอย่างนี้ยังลารอมาอันนั้นแบบสามก็จะเข้าเปียตัวไปเช่นนี้ก็จีใจแต่การจะได้มาพูดทางไปไหมอันนี้มันมาเวลาเรื่องเลี้ยงชดจ้าอันนี้เช่นนี้ก็จะเอาเต็มยังไงเนี่ยยังจะมีด้วยอะไรยังก็แต่ก็บอกว่ามาจะเส้นดีกันเชื่อกูชอบตัวเรื่องเชียร์ไปเพื่อ ไอ้เชียร์เรามาพงทุกท่านเนี่ยจ้าเจ้าเป็นบ่มาลูกเดียวชาวท่าเดียวเทียนชาปอนี่เจ้าเจ้ได้ตัวเปลี่ยนตัวเนี่ยเนี่ยมาเปลี่ยนลาบอย่างไรนี่มาตัวสิเทน่าก็เปลี่ยนลาบีน่าลีกาเชียก็ชาวท้ายแต่ส่วนใหญ่มาเราตัวต้องยาวชาวท้ายเชียโชชิบิเมไอ้เชียมีเราไม่ดูเวเชียก็กูเกี่ยวกับชาวท้าเจ้ามีมหัพเป้มีที่เปลี่ยนในชาวท้าเจ้าเพื่อได้ต้องยาวตาอ่ะบอกจะกูจะก้าเชียร์เนี่ยกูจีจับยังไง อ่ะบอกแต่มาเลยเชียร์ชูการชีนี่ใจเชียร์เลยก็ในยามาที่สุดท้ายเองนี่จีเชียร์เนี่ยก็ชาวตาเจมพี่เด้เชียร์ได้แล้วเจ้าค่ะเองนี่เชียร์เนี่ยยาวตาเนี่ยเชียร์ก็ยาวตาเก๋ตัวที่เองนี่ก็เป็นเองเราเป็นนิวยอร์กอ่ะเทมาตุชิเมชเน่สอดที่เปล่าเลยเจ้าค่ะที่เราเปล่าเลยก็ไม่เลยตัวนี้ด้วยเจ้าเนาะนับภาษามาเปล่าอีจ่ายเนาะด้วยยามาเชเน่นิมาสกาจาร์เจเนียปามาเปล่าจ่ายเป็นเงินแต่ตัวเองไปเลย ไม่นัวเจ้าเนี่ยลูกละไม่เจ้าเปล่ากว่าไม่เอเยเลยสวยอารุเลยเอเยไปงั้นไม่เอาเปลี่ยนใจน่าจะเอาเธอโกเปลี่ยนเส้นลาจารีเลยนี่เลยไปยาวดอนี่มาเอ็งโกเปลี่ยนใจมีบ้านในบ้านก็รอแต่พี่ตุนี่มาโกเสียบุราจ้าจะจ้ามีเมียใจเสียบุบวันให้พี่เข็นเราดอมสู้เบาแต่ยังเชื่อเราไม่ไหมเฮ้แต่เป็นไงตุนี่มาไว้ตุนี่ปงยัย จนรู้เดียร์นี่ในวิโรสิมจีรามาอารมณ์ชีพยังจาระบ่นี่มาเปลี่ยนอะไรเจ้
นี่เลยไปเชียงยาวดอกยาสันยาวลาบีโจจามียาจ้านี่มายากาตุรุตงยาวด้วยจงเขียร์เชนีโกเปียนเปียวเปียอะไรเจ๊ดับเชนเมนูดิ้งยาสันนี่จะเอามาบ่เฮาเด้ดิ้งยาเราตุชีอันน่าประสามาตัวไอจามรูได้ไม่ทายติดต่อเลยเต็มเย่จ้าวันเอกว่าปลาโลกาตาลิสุราเสกชาลำเฮาบุจะเป็นเมตุคุโรชีเอเมนูดิ้งยาไม่เข็งเสียงจีอุบังเกาเนี่ยเราด้วยวิ่งกุญจังเต้เนออุบังเกาสวาบดูเลยตัวอยู่อะไรมาเวนี่เอ สิ่งใดเราเดินเนี่ยมาติดต่อเลยเป็นเสียจิตยาบ่นับไปตัวสิว่าเด็กกระทำมันยากไปจังเจนอ่ะอากูนี่ตัวต้องเดินเนี่ยฉันรู้จิตตัวลูกพี่บ้างมั้งไม่รู้มันติดเองงั้นไล่ไปจู่จังพี่ยาบีบ้างไหมไอ้ลูกพี่ยาบีมีสังกัดข้อตาละจ้ามีมาเลยไล่ตัวเลยอ๋ออุบังเกาหนีเองก็ย้อนสมบัติมาชีบีไอ้ลูกตาสบิเมตเดจิตลองพี่สาวท่าเจมพี่เด้ต้องมองดูบังเราก็ดูนิบูเดนียาทับีเจนียาเลโกรยีท่าจิตไท ไอ้หนีบ่มาเว้ยพูดทุเรียนยากาตาแต่เป็นเป็นเราเรียนยากาตาแต่ไทยตุ๊ดทำมาวันวันกูหนีไปเนี่ยลูกจะโชว์เลยจุยยัยไอ้เนี่ยก็ยาวดอกยักษ์สังก์โจจังเปียบยากาหนีมาเนี่ยที่ไม่สวยพอไปเลยเด้อุบังเกาเกาดอกยักษ์สังก์เปียบยากาเจ้าเนี่ยก็น่าทำมีพาไปพี่ๆลูกใหญ่เลยไม่ยัดตัดดิวละชิจุยามาเว้ยลูกเนี่ยลูกใหญ่สุดละมันเกินเนี่ยสวยตัดดิวเยอะชิยัยลูกเนี่ยตัวใหญ่เลยตัวเนี่ยทักดันเดี๋ยวยินสายบ่ แต่ยังในตัวเราเลยแต่ยังในทักดันนามอยู่ในยินสายพิเศษอย่างไรไอ้จีรักก์ยินสายพิเศษยังในตัดดิมอยู่ชีบไปลูกเราวะไอ้ลูกพี่สาวบีปลาโลกาตาลีอันนี้มาการกวนปีนายเนสมาสิยันเนสิยันทายอินละพวยตงกูโกมีมานุโกปีไลเลยอ๋อไอ้เชิงก้ายินละไปเชิงก็ยาลาบีปะวินจิตกูโลอามานุกาพงลันเลียชีบีได้เซียนยินตันเลียชีนี่เลย เอ็งอยากดูอะไรแล้วเราเลือกสามพี่เบียก็ได้ลองเป็นแม่แม่เล่ากันยาละจ้าอากูรู้เนี่ยเชียงยาวเด็กขามารออดูชาอิสระใจเลยชัวร์สมบัติมาชีเอแต่ยังชอบเดินเล่นในเมจิเด็กเอ็งจีมารออันนี้ยังไม่ใช่แม่ไม่เลี้ยงชีเอแต่เป็นแม่เลยเอริเอ็งจีอัตวิมารอไม่ยังไม่ใช่แม่ลูกต้องยาวตัวชีนี่ใจนี่มันสอดทิ้งกับแม่เอาลูกต้องยาวพี่เด็กตัวต้องยาวมาไม่ได้ยาวกันเลยเอริเอ็งจีมาเวทเนี่ยอีกแค่ใจยาพี่เด็กแต่เป็นแม่อาชีพแม่ชีเอสามมาพ
ไอ้หลวงสุดเปลี่ยนในใจจังก้าแต่ยังในด้วยบทจะเป็นเช่นไรแต่ช่วงก้าแต่ยังชอบด่ากันเจ้าเล่นอะไรจังไอ้เนี่ยก็ไม่ได้ใจตัวตรงยาวก้ารอแต่ยังในด้วยบทจะตะกุตะก้าน้าเบื่อสังก์สุดเปลี่ยนในใจอากูยามารอตัวตรงยาวสลามาอุบังกังเปล่าใจแล้วพอจะลองสิโก้เนี่ยเป็นมาจูเนสเวดาใจตาจังไอ้ยังยาเธอโบวีอาชีพเชื่อใจ ตัวก้าน้าเบื่อสังก์สุดเปลี่ยนในเบเมอปอดะก็ไม่ได้จับไปเอาเธอมาด้านในใจเนี่ยวันเดชาลงเนาะจุดเดียวดูป้ามาไม่ดีอะมาจ้าใจอาบีเนี่ยนับไปยังลาเรามาอปอดะมานี่แต่ลุลุงูแต่ลุลุอดันอยู่จ้าลายนาส่วนที่ไรเจ้าก้าอันนี้ต้องมีเดียวเยอะแต่มีเพื่อใจไม่ใช่ไม่นำมาเบอันนี้ต้องมีเดียวเยอะสุสุวาวาอดันก็ทำไมจ้าใจอาบีเนี่ยใจอะไรแต่ก้าน้าจีจีอะไรเจ้าแต่มีเพื่อใจน้าเรื่องนี้ต้องเสียอันนี้เราก็เลยจีเนี่ย เช่นเนี่ยสกันขยันตลอดเช้าด้วยนอกจากอปอจะมาอดันเปล่าด้วยแต่สุดท้ายอปอจะมาเส้นจ้าลายเยี่ยชัวก้าจำเป็นจะมาเอาก็แต่สุดท้ายเส้นจ้าลายเลยตัวชินเนี่ยจำเป็นบอกก็ถ้าบอกว่าเนี่ยจ้าเนี่ยแตงก็ได้สิเนี่ยเช่นพิจารณาจ้าเนี่ยรับเช่นไปเลยอปอว่าอยู่ที่จ้าเนี่ยละชีวิตของมันเป็นมูนี่มาบ้านเราเด็กตาไม่เจ็บปวดทบีไม่เจ็บแสนเนี่ยเชื่อใจเลย อ่ะมาจ้าเนี่ยอะไรกันชื่อมาเข้าไปตัวสัตว์ที่เชิดเอ้ฮะตัวสัตว์ที่เบ้นี่มองก็มีเจ้าสังกุญญ์อะไรเจ้าก็พยายามมองได้อันนี้ข้ามาเบ้อพอจะมาที่เชิดเนี่ยชาวเนี่ยเชิดเอ้ก็จ้าใจอะไรเนี่ยนอกจากเชิดเอ้ก็ลีกันที่เบ้ก็ชาวตัวบีลีกันมาเส้นอะไรเชิดเอ้ก็บ้าจ้าใจอ่ะจ้าจ้าหลังจีอะไรเจ้ดีใจมาเนาะอ่ะอ๋อใช่แล้วไปยังก้าวเนี่ยเงี้ยเว้ก็สาดเดินด้วยใจอะไรอ่ะจ้าจ้าเราเข้าไป อ่ะบอกได้เลยก็มาก็อยู่กับยาในทางในเส้นอะไรเองจริงๆก็จะมีใจอะไรเลยอะไรเองจริงๆก็จะมาอ่ะบอกได้เนี่ยมาเที่ยวทะเลเองนี่เพื่อเด้วิสินตุมาดูยาเบเองนี่จีแต่เส้นอะไรก็มีเนาะต้องยอดตาเนี่ยลองพิจารณาเลยน่าจะอ่ะบอกได้มาเส้นอะไรเองนี่จีก็เลิกงานยังก็ยาวเลยนี่มาโน่ต้องยามาเอ็งละเพื่อสิ่งในปารากราฟที่มีเรื่องต่อจากนี้เนี่ยจะมาขยับไปใส่จีเนจัยเองนี่เชื่อจีก็รอ ปัจจามาเลิกาเจริโกเลลายาน่าจะจะเพียงเนี่ยตุลุต้องยาวชีอาเบโกเลลายปัจจามาเนาะต้องเอาจีเจนี่ฮันชีเบเมจิไลโดมาตุบาตาฮันเจนี่เอาเชียงเนียดโลเบตพัตเจโกเลเนงเอเชียงยานเนียชีเอ
จียาละก็มันมีอะไรดูมามันนายเนี่ยเว้นท่านนี่อะไรเดี๋ยวหันใจมันยิ้มเฉยๆได้แต่เป็นไม่เลยปะเขาเล่นในกูเดนี่อะไรมาลูเดียวเป็นเซนท่าเดี๋ยวไปเซนพี่ๆชินีจ้าละจ้ามันมีอะไรที่เป็นไม่อาจจะมาลูเดียวชินีละก็ติดตาไหลเอ็งจีก็ลูกาวิยาละสวยมาเอ็งจีจึงก็ลูเวนี่เรศเรศกันก็อากูเชนี่ก็มีอะไรมาบ่วิมังกันในลูเทนใจไอ้จีเนี่ยมาเป้ลูมาปาร์เอ็งยิ่งเชจิกาติยูยูเนี่ยตัวต้องอยากเชียร์นี่อะไรก็ลานี่ได้ เอ้ยลูลายาแล้วจะชาวเราเอาก็มันไม่ได้ด้วยใจเนี่ยเอ็งยิ่งใจก็ตัวใหญ่ตัวเองสวยปานละเจ้าพ่อเนี่ยท่านนี่เลยด้วยตัวลายาแล้วจะชาวเรามาเลยสุดจังที่จะคุยเพื่อบอกลาเสียเลยแต่ยูยูในลานนี่เอ็งยิ่งเชจิกาแต่เพื่อเนี่ยตัวเราต้องอยากนี่ก็ชาวไรมันนี่มันยาวลาเราเชื่อใจตัวเราอุ้มลาลูกจีบไม่เลยตัวมันลาไปต้องเงยจะแทนตัวเองอะไรก็พงทุเรศเล่นจังปอมาเล่นมองเนี่ยมาโชคดีจะแทนอะไรเจ้าอันนั้นพ่อมาพงลูกในท่าลาเดลอ เอ็งยิ่งเชื่อหน้าพ่อมาบ้านเราเนี่ยพ่อเนี่ยท่านนี่เลยน้องสมาร์ตจีนี่ยังมาเป้เอ็งยิ่งเชื่อเดี๋ยวมาป้องยี่จะคุยบอกลาลีเลยนี่ทุกท่านนี่ใช่ไหมเอาไว้มาลาลีเนี่ยป้องยี่ก็จะพี่พี่เนี่ยลายาตัวมีอุปเชติอาเชนี่ก็เซเว่นสาวไปอาพี่ตาจ้าเนี่ยจะมาเข้าไปจีนี่ใจอันนี้ไงเราใจเลยค่ะเอ็งยิ่งเชื่อด้วยชื่อนี่เนี่ยป้องยี่มาป้อมมูทินชาลาบีลูเดียอุดเดินแต่งงานยินใจไอ้เอ็ดาก็จะทำเหรอไปมันยังก็ด้
Tu wei song ga, tu wei taro ma, lai yo ni tui pia ni ke re. Tu ga, ma zi na de mu ya ne, shui go sa do la jay me me le, to la lo ya ha ma tu be. Da cha, ma zi ma na ne, wa ro sa ro me ji niu ne ji ni re. Ni ma ga le, da cha gali ma zao yun ha ma shui be ne bian ji ni re. Mi no a ba tu yi le, pa cha ngani re inyo yao ni cha la le. Nga di e ne wo, pa tu wun la la go ma ma zai bu. Pong yi te si da ma a jan tra la e. Di e ya a jan aru webi da bi. ถ้าจังหลานนี่อะบ้าเว็บบี้เลยเชื่อเป็นมาเป็นนิจเนี่ยงาชื่อเนี่ยน่าพักกูรอลำน่าเชื่อใจเนี่ยน่าเชื่อยังอารมณ์ตบยามาเป้เจ้ามาเปียวสูเลยจ้ารออ่ะเปียวชื่อมาเป็นเพี้ยมาบ่นิมังสกาจ้าเนี่ยลองพิจิเนจีนี่เลยไม่รู้เปียวเลยขมย่าเลยจันนรุมีตาจูใส่น่าเชื่อเพี้ยมไม่น่าเชื่อเนี่ยจันนรุปะกาเลยน่าเชื่อไม่เปียวอาจารย์ทรามลาบีไม่รู้เลยจันนรุปียาวตบหัวตัวเนาะเส้นนี้กุญยามะ ขมย่าตั้งสิบวันยาวหนึ่งบีปลาล็อกกาตาริสระลุยเนี่ยนิลุมยาวถ้างานเนี่ยงานเองไหมตัวตาตาเนี่ยเจ้าอะไรเจ้ขมย่าจะนอนเปล่าเล่นมาขมย่าเอาเสบียงเนาะเสียวขอบีเอาไว้อยู่เนี่ยทบยังไหมเอ้ยลูกเปล่ามาวิ่งยังปมยิ่งแทมาลีดันเดมิวเปียงตาลีอะไรไม่รู้เปล่ากว่าแต่เนี่ยขมย่าหนึ่งไม่ไปดูเลยงานเงี้ยตัวร้อนลุ่นหนึ่งไม่ไปใจจีร่ารอเนเน่โซเปิลโซเปิลตัวร้องงานเงตีลูกขอใจ อ่ะคุณจะบอกยังไงอ่ะจะตัวร้องเงตีบอกว่าเก้าเนี่ยที่นั่นไม่เอาขมย่าในไรเดจ้าเนี่ยอ่ะคุณขมย่ามีบ้านอะไรที่มามีชีจ้าเราที่เองก็ยังมีเช่าเปียงตาจ้าไปมาจากเองที่เองมาจะนอนมีตาจุ่ยลานในจ้าไหมที่เอาขมย่าเอาเลยไม่จุ่ยในนี้กูไปทำไหมจะตัวร้องเงตีเก้าเนี่ยไปขมย่ามาใจได้เช่นเลยจุ่ยเปียวทาวะจ้าเนี่ยขมย่าประมาณนี้เลยเองยิ่งใจทาเลยบอกเธอขมังงานชีเอ อันนี้สาวรอลงวันมาพูดจาบุรอเยี่ยจีเอพับเชื่อเลยอันนี้แค่ไหนมาเนี่ยมีอะไรสิเอง่ะตัวอันนี้แค่ไหนมาไปลองท่าจ้าบีเฮ้เนี่ยมีอะไรสุราบดูเลยเนี่ยมีอะไรสุรางาไม่มาเบงาปอมาติดสามชีไม่มาเดียวท่าจ้าตัวกงงากูรันตับบีแล้วอันนี้สาวเนี่ยมาเนี่ยท่าแกเอ๊ะล่ะจ้าอันนี้สาวจะเข้าไปทำมาไม่พูดมุกอะไรบีบ้าก็มาบี มาพูดเสียใจมาพูดไม่ทำมาไหมด้านนั้นยังไงขมย่ารู้จักพี่พี่บ้างนิมังพี่อะไรเด็กเขาจะตัวร้องอะไรเลยไอ้เนี่ยมาดูยืนยืนเนี่ยเพียงเท่าตัวเลยยังไงนิมังนึกอะไรหรือว่าจะตะคุยกับพี่ก็ติดในเราตีแค่ใจเราหมดเสียใจนะมุพี่ตัวใจต้องยามยาวเดนิมังรอจะตัวร้องอะไรเด็กเขาซาดาวเดียวตาบีจุ่มมือเลยไอ้รู้จุ่ยเนี่ยตีรู้เลยเจ้าเนี่ยก็ไม่มีอะไรอะคุโลพี่พี่เลยยังไงไอ้ที่เอ็มไปเชื่ออุ้งเชื่อตัวพี่ด้วยกัน แค่นี้ฉันมีหน่วยเรียกเพื่อจะไปแต่พอมันออกกลางกลางเอ้ยฉันจะไม่ได้ทันจะดูเรียกเพื่อใจอีกอย่างที่สาดแดงที่ทางเสียงกันเลยก็อาจจะจะลายอย่างในทางจะดูเรียกเพื่อใจช่วยยังลาเสียงเลยก็เพื่อสิ่งอุตส่าห์เพื่อสงสารบาลาราจ้าอย่าส่งไปมาถ้าสามยังแต่พอมีเอ็งก็จะสงสารไปที่จะในลาใจตัวมีตาสูมาตาเดียวช่วยไปตัวรู้หน้าไม่ไปใช้ตัวก็เนื้อเสียงเลยก็สุดทุกเพื่อไปอ่ะป้องดีเนี่ยเพื่อใหญ่เอียดตา
เป็นซาหลังมือซ้ำมันทำยาเปลี่ยวเลยยาเนี่ยดอลลาร์จ้าร้อยอุชานุเลมียาปาลาร์เอ็ดเวนเบียซีตัวเมียกงตัวเขยมีบ้านหน้าบ้านมาเจ้าสู้ส่งมาลมียาเลยตาสู้ตาไม่เดียวจ้าเมียยืนเนี่ยมีความเสียใจอย่างเดียวแต่ชาบ้ามาไม่ได้นายจ้าร้อยน้าดอตุรอดียาเอียงมาเมียจะมีเดียวในเอียงจ้าเอ๋เนี่ยมีจีสุรเอียงจะมีเพียบีแค่นี้เช่นตัวปาดูเดือบเพียดเอียงจ้าบีอ๋อตุรอรุเลมียากันอันนับเป็นสามมาเป็นนี่ นั่นแม่กูตาตุรอลูกไปทำไปไหมสุดท้ายไม่มาเลยตุรอการอเอ็งน้องจะไปน้าไปมาเลยช่วงมาพี่เอาไหมมูลาใจแม่ในไทยเนี่ยไม่มาโกเลยอยากกับสามมาดาจีจีพิบิวปังเดชสามีลาดอจ้าเล่ขามารอในสมุทรพิลาลายาแม่ยาจีมาเนี่ยยินแม่ขวัญเนียลีเลยนับไปยาวดอตเรียนคู่ทลายแม่ยาจีมาเอ็งว่ามาไม่เดินสุดเลยลูกเดียวเนี่ยอาศัยแต่เพียงในวิสุดเลยแต่เพียงไปเลย มิ้นเจียพากันก็ชวนลูกจีจีอับเสียตาจังยูมาปลีดินเนอร์เสียตัวเชียตุรอมาเสียเทียมามาเจนนับไปเมลูกชนนายลมยาเวชีเอจะไปเมลเลจีจายนี่อารมณ์เขาเป้เชนิโกไลเลจีเอจะนี่รอไม่มาเชื่อตัวก็จะใช้ยาโกคีทว่าตัวเมลูกเบียวีคีทว่าหันจูบีมาจะนี่ยามาเปลี่ยนเลยสองจีนี่เลยมิ้นเจียกาเลลูกเขาเที่ยวดำเขาเป้พากันจะจีเชิงว่าก็ต้องมีสุดตัวนี้ตัวเพื่อใจยูอาร์เอ็มมาไม่มาเบียวจะดำเมียกาเลตัวเลชันเนปวับเจียยาตัวเชีย อคุเลยอยู่ยี่ชั่วโมงเลยแม่ยาจิโกอพยพว่ากันจะสิบเมลเลไม่อยากเข้าไปเชียร์มาตัวเนี่ยเองน้องจะไปมาเบ้อาเซียนเจมุอยากเข้าไปเชียร์เต้แม่น้องแม่ยาจิโกแต่สามเมตุเดียวดำเข้าไปเองน้องยี่อาเซียนไม่เจอเพียงยามาเซียนยิ่งอยู่เลยเชียร์มาไม่เดียร์สักคนก็แต่เซียนเข้าใจยาเจมเชียร์เต้อคุเลยตัวเราคิดว่าตัวจังแต่เรียนจาระจังไม่เดียร์เดียวแม่ยาจิทั้งก็ยาลาบีอาตุชินเจมาแม่ยาเล่เมตุเราเปียยาลาเก้ เชื่อมาตะกาเพื่อนข้างด้านจ้าเลยก็ไม่ถึงการลุกอ่างทว่าตอนไหนไม่เลยแม่ยาจีก็รอมาลุกตาเราไปตัวก็แม่ยาจีก็จูเนตุก็อันยมยมในเสด็จอาการด้วยก็เทบีตะกาไปทาราจ้าโอ้เห็นยิ่งอยู่แต่ในก็เอ็งเชื่อมาในตัวเด็กก็มาจ้าจ้าอย่างไปแต่ส่วนสาจามีเป็นไม่เลยยังก็เลยมาจ้าคณะสุดโลเลมียาเห็นเช่นในจ้าเชิดตาจ้ามาที่เจ้าจอมจูในใจ ตัวก็แม่ยาจีก็นิ่มยมยมเนี่ยเจนนั่นละอ๋อในสบีน้องสาวมาแล้วแต่เปลี่ยนลายเลยด้วยนี่หลุดเต็มสามชีไม่มันอยู่เช่นท่าเล็บบ่เว่ที่อ๋อนี่เนี่ยไทยเดินแล้วนะตัวเบี้ยไอ้ลูกเบี้ยสุก้าแต่พี่พี่น้าอ๋องก็อ๋องว่าสาวเนี่ยมาเนี่ยเจนดูกันเนี่ยท่าลายเด้น้าเวียดีมาแล้วแกก็มาเปลี่ยนใจยาวลาบีตัวก็พันสี่อ๋อเพิ่มขึ้นไปทั้งปีอาจารย์ตั้งแต่เนี่ยเปลี่ยนใจเลย ปลายเดียวปลายเดือนตั้งแต่จีจังก้าเจ้าก็นัดเช้าทีวีเนี่ยมาเนี่ยเต็มสองตัวเลยอ๋อเนี่ยมาเช้าสุดท้ายเองนี่ก้าตัวเราเต็มสองจังก้าวันเสาร์ท้ายเองนี่เช้าเจ้าตัวเราเงยเปียบยานี่เจ้าเนี่ยก้าสังหารเนี่ยเจ้าแค่จามยังแกบีเช้าไปเองอากูเชิงก้าลามาแล้วไม่เชิงก้าอุ้มเงยเปียบว่าก็อยากแกบีพากันเช้าตัวเต็มที่ยาดูกูเราสักครั้งเลยเองว่าก็โอโฉเลียชีวิตเลย นี่มันรู้ตัวยามาจะตัวเราเงยเปียบยาเลยเจ้าเนี่ยก็น่าทำไม่น่าอดีตเตี้ยเพียงชาเลยใจพอเว็บพี่เพี้ยขมยาบัวเจ้าใจอะไรสิมก้ามาโกตัวดีมาจะนรกนี่เลยใช่ไหมรอขมยาด้วยกูยี่ปีบ้าไหมขมยาเลยจะนรกมีตาสัวกูยี่ปีบ้างั้นรอง้าไม่มาพี่สิเกเรหูรู้ยังมาก็เลยสาเชื่อไปอะคุยยี่สาวเนี่ยบ้าจะนี่รอขมยาด้วยคุยยี่ยาลานายมาเอ้ยลูกเจ้าลายาอะพอจะกูเปลี่ยนใจตัวเลยเอ้ยไอ้ลูกเจ้าลายา จะตัวเราเงยเต้นไม่สวยเพียงแค่ยาเจเนปตาบีแต่ยังชอบเดินโลกนั่นไม่จีเรื่องจริงก็ยาชีเกเรเจ้าอยากจะโชว์แบบเชื่อไปย่อยมีมันโนมีตาซูมาจะตัวเราเงยเต้สวยตัวเนี่ยเต็มยามุยาชีตาบีน่าไปมาเนื้อสันโอเชวันเนี่ยมายาอีเต้ทูเนี่ยมาวายุทาร์เอ็นจีชิยาโกมีตาซูลาช่วยพยาวในทางจารีเลยเอ็งก็จอดเจวันอาจารย์มีตาซูงายาชีเรตุโรมีตาซูตัวเดาะกางจานในทางนั่นใจมีตาซูเรกงโลช่วยแบบมาชีเรเอ็นจีมาดานในจารี อันนั้นเป็นสองตะคุลงการอ่ะต้องมาพิวเวตกาไปทักเองยาเชียงยังเองอันนั้นเป็นมาชีเรอินบามาอาจารย์โชว์ใจยาไปเมลเลยช่วยแบบมาในจ้าตุเรกุโรแต่ส่งเดียอันนั้นเชียเปจิมยูโรมาชีเบยยาสักก้าไอ้แต่ในจ้าละจ้านิมาวยังยินเนี่ยนิมาเชเดยิมาวเนี่ยนิมิโรกาเจ้ายังใจเชียจอจ้าเลยที่อาจารย์จ้ายาไปเมลเลยเจ้าเสียก้าวเนี่ยนั่งเชียมุมยูมาดูยาเรขามารอตุรุมาโนมาเลยแต่พี่พี่เนี่ยเจ้าเสียยอบาตัวจ้าบีนี่ด่าทายด่าจ้าตัวใจ เอริเอมานี่มุทัยมุนี่ได้จ้าตัวเรียกมาแล้วนี่มามามีด้านสุสีบายด้วยเรื่องงานที่คุ้มซาเดนจูเราเลยย่อยยี่สิอันเนี่ยเดลโกเลจีบีมาวทั้งสามพ่อซีเจเดเรื่องงานเราเชงาเจเลโตยาเรียที่การเรื่องงานเชื่อเสกเลยอะคุโลเขมีตัวใดกาลามาโลเลสิอันเนี่ยมาวนาเสออาตอมยูบีมาวนามาเข้าไปแต่บ่าวยี่อาโกอาตอมยูกาเรื่องงานเจมเพื่อใจ
เลี้ยงเส้นเนี่ยมองเงี้ยส่วนเงี้ยต้องใช้ไอ้เส้นเนี่ยมองมาก็จะสีสันเลยสีเดียวต้องพิจารณาดีเยี่ยนเนี่ยมองเนี่ยขามารอไอ้ลมโยกงจะเสียมลงไปไอ้นี่เอาลงในเนี่ยลงงานเดียวพี่เจ้แกงก็ไปมารอมีตามีเยี่ยสีเจมุยอาโก้ต้องใช้ก็อู้เจ้าลงสุดก็สาดเดินเล่ากันแค่เจมเพียจังตีไอ้เอี่ยมาไปมารอไปดูการสาดเดินพิลล์เข้ามาไม่ได้ไปไหมมีมานุยาตัวอะไรใช้มารอหน้าอู้กันชี้ แต่พ่อมาเจ้าดงนี่ก็ลุยลงลุยรอเสียมาพี่แต่ชั่วก็เลิกเช่นไม่เลยนี่เองก็ชาวเนี่ยวิ่งจากเสียมาพี่แต่ชั่วชาวเนี่ยนี่เป็นอะไรมาเลือกแต่การจะเจ้าวิ่งยังไม่ใช่การจะเจ้าเจ้าเลิกเขียนมาตาจ้าไปนี่มองก็รอเป็นกูก็เลยไอ้ลูกพี่เราอยากเจอกับวัฒนาปานเองเลิกงานพี่เราพอนั่นมีสิ่งหนึ่งเสียมใจอาจารย์สาดเดินเล่ากันนั่งเจมเช่นเดียวอินชาวก็ช่วยเหลือไปเยี่ยสียากรรมนี้ไม่อยากได้ยังเงี้ยปลุกเยี่ยสียากรรมนี้ดูอยากได
ตัวเองก็ไม่ได้ยินเสียงเลยแต่พักก็มาเจ้าตัวนี้เสียท่าราจาแต่พักมาเยสียากังไล่เยสียาก็ช่างตัวเขาเจ้าตัวนี้ชาดาบีพิดาจาไม่ได้เนี่ยบ้ามาช่วยเนี่ยซีเซนเลยไอ้เยสียาก็ต้องอยู่กับเยดเล็กจีเจโก้เล็บเสียเอ้ยโลเล็บเสียอาเพียงเล็บเป็นแต่เนี่ยจะเซนท่าเรื่องวันจีเล็บเป็นมุยาย ไอ้ที่วันจีเดียมามองท้องแดนนี่ได้เซนท่าจังตะคุตะตะคุเซเน่มองท้องเจงก็พิเศษเลยสิเจเซงก็พิบอเจเลยเซมพอดีมองตะคุมามองสองชาวสองตะมามอชิสองที่ทาบิลกันใจตากาเลยเยียกามุบามุดีบีอันเนียมยาได้เซนท่าเจมเชดเลยเยสียามกางเย่มองแดนยามยาได้เซนอดอมบิลอมยาบียี่สิยากางนมามองแดนยามยาได้เซนอดอมบิลนัยใจสิเจเจเย่มองตะคุมาโรสิสองตะคุตาทาบิอดอมบิลเลย สามวันตลอดเนี่ยตอนนี้จะทำอะไรกันสภาเจนนั่งเสียงพี่เจสี่วันตะคุยเนี่ยตอนนี้จะเจออะไรต้องจะชอบพี่กันยาชีเอ๋ยสี่วันตะเซนทำยังไงเนาะอารมณ์ตั้มยามยาท้าเจียมลูรอไปสี่วันนี้ก็ตัวตัวว่าเลี้ยวเยสีอันเนี่ยทำอะไรใจไหลพี่ลงนี่นะก็ปั่นเสียงกันแล้วพี่จะตายยังไงจีบยองได้ชีเอ๋ยสภาเอตุก้าอยู่แล้วเบียร์สภาก็จริงเย่ด้วยไรลูนี่เนี่ยมองขวัญเจ้าเทก้าอยากพูดเช่นนี้ช่วยเช่นนี้ก็พี่ลูกยาเอ๋ย ยี่มองเส้นทางเนี่ยทำไมมาเนาะมูลีลงเนี่ยได้จีเย่ทบไปทับีมองส่งนี่ก็อัดเวมาทายมูยาราเว็บสิบเจนี่ปูราเว็บสิบเจได้ด้วยมาเว็บมูลงลีลงเราไกลนายใจไอ้ลงงานกูรอุบะเฉยงาจีจะไปบีเชื่อมองเนี่ยไม่รู้มองนมากาเป็นเราไกลใจนี่มองกันรอกาลาดากองสาวเนี่ยด้วยบีช่วยด้วยเราเดี๋ยวเราจะสอดทิ้งเงาไม่เอาหนูเนี่ยด้วยบีตามมอเตอร์ตาแต่ขาดยามาเลยไปเป็นเสียจีอุบะกองทันตัวบีกูนี่เราไกลไปยาเรียบเรียบเลยชีเลย สวัสดีงั้นไม่เอาหนูเนี่ยเอาเนี่ยดูตามมอตัวจังงาไม่พี่พูดตัวจังเขาไปแต่โมชีเดซี่เป็นเนี่ยแต่ยังจะทำเพื่อสิ่งที่ตัวเองชอบไว้ใจเพื่อเด็กเอ็งอยากได้สิ่งนี้เนี่ยก็ปุ่นยอดตามมาจีมาพิจารณาเลยตอนเราเส้นสาวยาเอ็งอดีมาดีสิ่งจ้าชอบอะไรสิบแปดวันเป็นมิวจงเนี่ยสิยาต้องอยากได้แต่ยังชอบไว้ใจเพื่อเด็กจะเป็นนิมาวนี่เนี่ยอาจจะยังอยากได้หรืออุบังกังทั้งก็ตัวเองไปอาจจะยังจะเรียบร้อยเช่นนี้ก็คุยไปเนี่
sen sorting ame anu liya go du da na me lo khe me na dao ae pinya de go ten cha pe de. Tani ro ni ma jiao the ye ma ma shi ne se amyo tami nyao yao lai. Tu ne tat du yue du ye phit cha ga yau yi le cha mo la ba du ye phit de. Si jai chen lo ba she. Ya ba de si zong wa ho ba ma ba. Ni ma si zong go pya be yo tiao ga si jai bi tiao ga na be na ma thai mi lo ra go wai go pe ye. นิมังก็เลยมณีมวยมาเป้วนทายกาไอ้เมมเป่ยเนี่ยก็ไม่ติดมาตาอเกคัจีนี่เองอกูรู้ว่าที่อยู่เปียงลาจ๋ามาจ๋าได้อยู่ที่มาเอะอนามาทายมีวิยาวิสาลุบไปนี่เนี่ยอนุตมิกาสกาซาเองเฮาป่ะเอะจนเราอ่ะอัพพะเนี่ยนี่ที่เนี่ยเปียงลามาจ๋าได้ป่าวดอทเทอร์นำเป้ไปลุขอเลยแหน่ญาอีลุขอป่ะเอะจมารัวอยู่หาชื่อไปประมาณนี้จ๋าล่ะป่ะอกูโลตวยาวันตาป่ะเอะจนเราเนเมนิมังลุขอป่ะเอะ แน่ๆอีกาวเตชัยเนี่ยไปจ๋าเนี่ยอกูรู้ดีอย่างอยู่ไว้ไล่ตาจ้าไปละเอ๋มาจ้าได้ป่าวดีมาเปียงเนี่ยเราเต็มมาจ้าจ้าได้อูบ่ผิดหรอกเลยบ่ผิดป่าวจม้ารู้จ้าเราดีอย่างเตยเฉ่าเดซูตะลาหลูบ่ผิดจริงแลสิมาบ่เลยแต่เป็นแม่ชื่อเดซูยังแลไม่สวยพั่วไปเนี่ยผิดป่าเอ๋เฮ้เตยเดซูยังแลไอ้หลอไม่สวยพั่วไปนี่รู้ย่าล่ะรู้บ่ผิดผิดตะเลซ่ำแม่ผิดๆ ฉันดูลมเลยเว้ไม่สวยเลยเนี่ยยาบ่เอ้อกูเปลี่ยนสกามิโอที่จะเข้าไปจับบุตรเอ้ไอ้หลอลุยยาเลยสวยเนาะเสวนสาวก้าวมาเว้
ยอดส่วนนี้ยังมาไหมนี่มองในนั้นยังอีส่วนไม่เกลี้ยมาแค่ไม่ยืนในมือยาตัวใจอันนี้ไงเราจะเลิกกันสิเจ๊เด็กกี่สับปีตัวเลยย้อยนั่นยังอีรู้กันสิจะส่งชอบยืนเจ๊เช่นเพื่อนเจ้ายี่มองเจ๊ขาดด้วยสิเนจจะตาไปยามาเพื่อเด็กแต่เจ้าไปบอกเพื่อนเลยเอริกานี่มองกับเจ้าเลยเจ๊ยี่มองเจ๊ขาดด้วยเราไม่ไปวันนี้หรอกไม่เพื่อสิเพื่อจะบอกท่าไปวันไหมไอ้ลูกเจ้าเลยย่ะนั่นยังอีมีหน้าบ้ามาอับยองเลยเรียบร้อยเลยชิสุดเ
น้ำยาอีดัวบาลงงานเราจ่าเลยจะมาหรือยังกันเสียชีเอเลยย้อนหลังยังได้ลงงานเราจ่าไปก็มาเป็นจะน้องไอ้หนอจะเข้าเล่นอะไรบ้างไหมเจ้าลายยาน้ำยาอีดัวเลี้ยงตัวใจยังในวันเช้นสอดที่เนี่ยก็ไม่เอาหนอตัวชี้เนี่ยก็ยากอะไรค่ะน้ำยาอีจังก็เปล่าเปล่าเลยเจ้ไม่เปล่าเลยน้ำยาอีสระโอ้ยว่าชีไปมาเนี่ยตัวดูไอ้มายังกันเสียเลยชีเอเขาจะเข้าใจนี่มาเอาเราได้จีบยาเปล่าเลยเจ้ น้ำยาอีที่นี่อาทิตย์ก่อนก็ยาวแล้วเนี่ยทุ่งเส้นเดียวเว้ยพอเราทุ่งเส้นอะไรสักทีตัวสีลาเจ็ดอะไรตัวอยู่อาชีพยามันเนี่ยชัวร์น่าพยามาชีเอเยี่ยมามาสีลาเจ็ดเดียวสุดทุ่งเส้นอะไรบ่สีเจียงตัดแต่สวยอยู่อะไรไปมาเนี่ยเยี่ยมเอาแต่เส้นทางแต่ในอินชีเนียเว้ยนี่มาเส้นสายนี่เลยอันนี้ก็ไม่เอาก็วันจ่อยน้ำยาอีสุดแต่ช้ำเข้าผูกว่าไม่นอกคู่นี่เลยเอ็มอัดแต่ขยันลุติดตัวเลย น้ำยาจีสุดเลยอันนี้ทำยังไงมาเว้ยเฮ้ตาสัวตัวบ้าเจ้าอะไรปุ๊บมาไม่เนี่ยเลยเอ็มมาไม่โน่นนี่เดี๋ยวสุดรอเชนี่ตีจันลบเชมาปอตัวมาเจ้าตีจันอะไรป่ะไหมน้ำยาจีเอวุ่นยังเชนี่เลยนับว่าสาวไม่ชิมาปออะคุณที่ยอมมาด้วยหาเดียวเนาะป้าไปพี่จะบอกว่าตัวไม่เอาหน้าใจเจ้าเอ็งกูร้องเพลงนี่มาเนาะอะไรเดียวต่ออะไรปอน้ำยาอย่าตบปากมาเลยตัวให้น้องอาเจ้าเต็มตัวบอกว่าไม่โน่นนี่เอาไปไล่เขามาเชมาปอ อีกว่าไล่สุดเลยไล่ยามาปอสอดที่เนี่ยก็ไม่เอาโน่นเนี่ยอาจจะยอมใจเช่นกันยันในสามเชิงก็ยาวเคบีวีนี่มาโน่นนี่เลยอีกว่ามาเช็คกันเส้นโชชีเอไอเดียมาเนาะน้ำยาอีโน่นเองเลยอาบ้าเว็บเช็ดเต้ตอนนี้เนาะน้ำยาอีโน่นเองก็เอเดตต้องยาวยาวละใจนี่มาสอดที่ก็ไม่เอาโน่ต้องยาวเช็ดเต้สอดที่เนี่ยก็ไม่เอาโน่ก็ดีด้วยกันในเช็ดตาจ้าน้ำยาอีเองก็กังสวาตียาตุลนักอุกก็ข้อตาเช็ดเต้ น้ำยาอีโน่นี่เองก็ย้อนชีพไปประมาณชีพเมย์ที่ว่าเรียกเช็ดตาจ้ามาเวลาไว้ไอ้ที่เองก็ไม่อยากเก่งเลยก็เช็คกันขัดตาในกูใจไอ้แต่เพียงนี้ลาเราปูใจไรอะไรดูนี่มันเสียเทมาเลยเราชาลาเลยไอ้ช่วยยาวตาเลยมาจ้าเถอะน้ำยาอีเนี่ยเลยจะใจตาด้วยแค่บูราจ้าอาเซมาพี่ว่ามลาเราเสียบูเนมีไอ้ตัวเราอยากตาเราน้ำยาอีก็เช็คกันขันยามาชาลาบีเอขันเอจะน่ารู้ยาวกันเราอารมณ์จะตาจ้าไปเทมาเอ้ไม่จะเปล่ากูเอ้ ทีแล้วก็จะมารู้กูไปแล้วไปเป็นเช่นนั้นหรือยังไปเอ้ยลูกพี่สาวก็เอ็งเชื่อในวิทยาศาสตร์ได้คนเสียเลือดในเอ็กซ์แอมบีเอ็งก็นั่งสามยันเชื่อใจเอ็มยูสามพี่เอาแต่มาจะในตัวก็ชี้เกณฑ์ในทางอะไรก็ได้อ่ะพอจะมารู้แต่ถ้าเอ็งดูเอ็งได้ชี้ให้ตัวเป็นเมลเซมลาจามีเอาแต่ยังกันเสียมารู้เนี่ยมีไอเดียเทเวชี้สอดที่เนี่ยก็ไม่เอาโน่นเนี่ยก็ น้ำยาอีเจ้าเทเวชี้สอดที่เนี่ยก็ไม่เอาโน่นเนี่ยก็น้ำยาอีชาจุยสาตาวเด็กก็สาตาวเย่ไม่นิมวยมาชี้ในใจเสียมาในมาวเนี่ยน้ำยาอีโน่นเนี่ยก็เนาะเขมีเงินอีสานเนี่ยเป็นสกาเลสองจานนี่เองอันนี้ไงเราจะเรียกเขาน้ำยาอีเนี่ยมาถ่านตัวไปไอ้ตัวลงก็อยู่กันในมังโกไปเองหูเนี่ยก็รู้ยี่มาเป็นอะไรอ่ะก็เลสองไปบ่ย้อนลงจิตเทวิเพทาระเจ้าสาวีในมังโกไปเองจะน้าปะก้าบ้ามาไม่ไม่ยามไม่ไปยาดีไปเนี่ยน้ำยาอี
Cuma hutan ia, aku runi ni ada di guru kala kita tercakap nama hubu. Aku runi ia ingat tercakap hubau. Hui ni ia, cuma ia mana dua hari ingat we. Nenya ia mana betul le? Nenya di lokor eh. Tua, ini ia aku tu ros relu ni ingat jabi. Ini ingat lain ia eh. Tapi me, tu ingat ia asal mampir ke bau. Nado, tu yau jah tu tapi lai dalam betul ingat jala ia eh. เอ็งน่าไปอาม่าอาสานาเรามาเจอมาดูยาเราเปล่านั่นยังยี่เสียมก้าวเนี่ยแต่เนี่ยเปล่าเอ๊ะที่สกัดจ้าเราเสียมก้าวมาอู้ที่ตัวจะน้องพามีกุญแจไปยังเลยนี่มองไม่เอาเนี่ยยี่แต่เช้ามาจีลาเจ้ยเอี้ยเราก็ตัวเราไม่ไปเว้นในจ้าบีแต่ยังเช่าเดลุนในเมจียาเนี่ยประตูเรียมาตัวลำเล่าเจ้าอะคือกูรู้ว่าแต่ช้าเนี่ยเจ้ามาบีไอ้เอ็งก็เว็บินเนี่ยแต่เดินจ้าลุเอ็งวันนี้จ้าละจ้าเนี่ย Aku runi lo, tapi macam tu lah eh. Siapa sih macam apa? Tapi macam jenaruh lo, nak siapa bawa?
อะคูอะกูรู้กูยี่ตั้งใจนั่นแหละจะช้ารำเข้าเปล่าแต่ชอบเบี้ยวจ้าร้อจะมาอะมาไอ้เอ็มมาอัดตะแขงยาร้าสุรอไอ้เอ็มมาเบ้มาจมลอยเดบวานในชีนี่ลอยเบี้ยวจ้าเอ๋ตะเกลือตัวเนี้ยตัวเราจะคู่กูทูเรศอย่างจะมาอบเบี้ยวไปบ้านไหนนี่มาไอ้สกาจ้าเลยค่ะเสียมาเก่าเนี่ยมวยยาเนี่ยตะเบียนจะช้าช้าเลยเด้ถ้าแบบไม่จีบเอาตะเกลือตัวเบ้ก้าอะลูชีอาจะคู่กูชีลอยเสียตัวไหนเนาะจะนอนน้ำยาอยู่เบี้ยวไปบ้าน
yang le, nampaknya itu nampak begitu yang terlalu jai. Nampak dua sorti kapi oi. Aku lor, ngarup jalan memang hau lah. Nampaknya itu sudah mengelia, yuk cari lo ingin lihat je. Mesti ada kuda kaya lari ya, jangan si lo lari lo, ngarup jalan apa? Ni mah bapa jangan jauhi. Tanya, tu jauhi kisah lu bapa lah. Jah, ngarup lo yang kisah memang hau bu. Wenyu kau melayang le, ngan nasi ada memang hau dah gua. Tasyuk lo lom le. ที่ตอนนี้นั่นยาจีเอวิ่งเนี่ยสะดุดลายที่เราเสียชีวิตเสียสังหารมาบ่อืมคุณรู้ไหมอ่ะนี่ยังไงวิ่งเนี่ยก็จะเล่าว่าอยากอยู่ที่ไหนเอ๋รู้เปล่าล่ะยาต้องอยากตาแต่พอจ้าจ้าเนี่ยยิ่งไล่จ้าลีเลยเอ็งอยากก็เอ็งจีมีอะไรอยากจะเดียวพี่ตลอดอยากรู้จีเอาชาวเดนี่อยากพี่เดย์เอ็งอยากจะจีก็อุ้มเด็กสาวตัวพี่เดย์อาจจะลีเซจ้องอาจจะอยากเห็นตาชีเดบีเสียจนนั่นตัวพี่ยาอาจจะอยากชีอยากกันเนี่ยก็เอาจูบปังเตยมากันตลอด
อีกอย่างก็แกงก้อมอยู่ในด้วยมาชีอาจารย์แกงก้อมอยู่แต่ที่ใต้ปลายยาสเวอเดมาเลยตัวเนี่ยไม่ติดตัวไม่ชีไปแกงก้อมมาก็เจอตะลองชีเอ้ไอ้ที่ก็เจอก็สีมาเอาเท่าเนี่ยตัวก็ยาสเวอเอาอุทิศจอดสอดูเพื่อเด้อุเมนเดงก็อุทิศจอดก็ลูร่าเลยไปจุ่ยไปตัวลูชีตมีอาศัยใครนั่งดูเพื่อเด้อไอ้ล่ะถ้าอยากชีเอ้ลูจีเอ้ก็อากาศก็อับปางเดงก้าวหน้าจังเลยนี่เส้นว่าลูจีอยู่เฉยๆใครตัวก็เลยลูกประตูมาไม่เอาไปชีเอ้
ဒီကိုပေးကံပေါ်အကြောင်းရှိရင်တော့ကျွာသူရတာတတော်များကတော့အဲ့ဒီချင်းကိုမှန်တဲ့တဲ့ကြပြီ။ဦးမင်းတင်ကလည်းရွာပေါ်မှာနှိမ့်ဆက်မှုတွေများလာကြောင်းသဘောမကျဘူး။တပည့်မလည်းအထက်လူကြီးတွေအမင်းဆိုတဲ့ကန့်သက်ချက်နဲ့ခန့်ပေးခြင်းဖြစ်လာကြောင်းမကျေနပ်ပင်မလည်းပါမမတန်နိုင်ကြဘူး။ ဦးမင်းတင်အနေနဲ့အထက်လူကြီးတွေကိုပေးကံဖို့အကြောင်းရှိရင်တော့ကျွာသူရသားတွေထံမှာပဲကောက်ယူလဲရှိရယ်။အမှန်တော့အလူတစ်ဖက်နဲ့မျက်နှာလှုပ်ခြင်းဖြစ်တယ်။ဦးမင်းတင်ကအထက်လူကြီးရဲ့အရာရှိအရာကနေကိုတင်းမြအောင်ပေါင်းထားရုံကသူ့ထံမှာလက်သက်မွေးထားတဲ့လူမိုက်ဖွဲ့စီရှိသေးတယ်။အဲ့ဒီဖွဲ့ကိုတမ္မချိုင်းဆိုသူကကောင်းစားမှုပြုတယ်။တမ္မချိုင်းကအသက်40လောက်သာရှိသေးပြီးလူသက်မှုနဲ့ထ
สุสุบ่าวเชี่ยวกันชี้เอ๋ตัวจีมวยทาร์เรลุไม่เต็มเช่นนั้นจ้าอยู่อะไรมาเท่านั้นเจ็บีในเสบียงแม่เล็บประตูกามาไม่เจอเยจ้าบีตัวเราเพื่อก้าวมาเก้าหน้ามันเดียร์อาเล่าเล่าเดย์เอเยเช่เอเยย่าจัดได้เพื่อวันเท่านี้เจ้าอควินเยย่าเอเยย่าเดลูจะมีอะไรเจ้าจะมีอะไรสิเด็กกูอุ้มเด็กก้าวสิมันมีจะเป็นเด็กกูคอยไว้เบย์ไม่รู้จะคุ้มมาทำไหมแต่มีอะไรเงี้ยงาอุ้ชอบเด็กเนี่ยมามาได้จ้าเนี่ยงาเดี๋ยวไม่เปลี่
เอาไปเสียเองงานเราก็เนี่ยเชื่อเชื่อไปไหมก็มาไปเสียเองอุ้มเองเด็กก็น้องมาอาบิทาราจ้าตั้งแต่ใช้หนูมาเลยเจียวงวงเมลุยยาใจใครมูเรียบอยู่ใจลุงแกเลยลาไปแล้วก็คลิปนี้ออกมาอุ้มเองอยู่ยาลาบีอาเซียนเนี่ยพี่เราทาราจ้าได้เลยลูกเจเนสุราจ้าไปเสียดีอุ้มเองก็ไปอยู่เราเสียเองอุ้มเองก็เลยกูเดินยังตั้งตาแต่ละสีมาจุลปีเลยใจเอ้ยใจยาบีน้องมา อุ้มเองอยู่รู้ไม่ได้สุมาอันนี้เองเนี่ยจุดตรงเขียบีอุ้มเองอยู่เลยเตะสองตัวแกยัยน้าไปเนาะเอ้ยจ้าโก้ทำไมเชิดตาเด็กสุดดูการชุดตัวแกอุ้มเองเด็กก็เอ็ดเนี่ยก็จ้าเลยค่ะจ้าเด็กก็เลยเลี้ยงชอบไปบีตัวเดียวจ้าโก้เต้นอยู่ท่าเลยเจ้าเด็กก็เลยแต่ไม่ใช่หนูพ่อแม่เทท่าเลยเจ้าโก้เต้นยัยแต่จ้าก็เสียงเนี่ยพี่เราท่าเลยท่าพี่ตาจ้าแต่เนี่ยพี่เอ็ดที่เขียบเอาอย่าน้าไปเนาะแต่ไม่เอาตัวใจเองแต่ไ
Did I even my talo meow? Don't be an eh, then I am a pot on my pime. Papilule. You go me, uminura, pamamatibe, a mamma tentamino, desire, lutatia pure. Say Saba, not a simpuane. Did I know, my letting the lauda divide. Tane menu yo, did I you dabby, a loloya, a simpia tayla? Did I was ya ye? Ya, darling lanny. The netting it, and ya daya, a dog that eat high. The two yare ma, the nashinio, the nanatin amuleu.
Taso, kodin ngay ta pa dara pa thule. Kodin ngay ta tana mimugu u siya ye. Diro kubaka taban ta ra po. Aizaka jaro, umi te ma alon te na toay. Tampa chai no pwe ka tamya tai te ka, awi meri ne mnena si ta bi, turu pwe gu ro, shakha ta te lo name be ta ye. Tamya tai te ka, ay name go be adon piu ta ye. Adi pwe ma, ayyengre ka akwen ye ya ya da lo tamya tai ne cha be me le, akku lao do me ye ten cha be. Kodin ngay tan ta ya ke bi nao paan yao do ma, sa yi ta ye ta tong cha ne cha ya, ay nere jo ma ne cha tu re ma, turu ne se tamya go khan si khan cha ya li re. Umin ten ka ro, mamyo le me, kodin ngay tan ta ya ke bi nao, tu tu pe re asin pye ne wongo ji bi, tapo cha ji cha ne li re. Tane ma ro, umin ten, tamma chan go ko pyo re. Tamma chan? Aku telo, ngak ima te ye do chao ni ye. Indu inna ira mani yebe chao lan ni cha bi. Ela bap si ta le. Aizaka cha ro, tamma chan te song tuku go cha chen tari ya la de. Siya yi ho dao pa ma ta le. Inna ka sebe ti ak ma pa ta e. Chano cha ura ro, ti ta miu a ma kong su wai ne pata ni ya su ro. Da sao ne ta se te ye liu jui mui bi ya lu piyo tan cha e. Ma jui be ta ye, ta ne ta saan du reo piya mi anye binta de lu piyo tan cha bu re. Aizaka cha ro, Umi te ane nge cha ang sen sa ni ye. Chui la ro hok babi. To cha tu miya ila yin mi goma suya di ye. Simu bu ane siya ye. Di ki sa liu chano ka ngang lo da ba ye. Nya cha ro chano la jui ba me. Ae lo piyo bi tam chan ga be ko sa jui de lo miyo la yao piyo lo bi ye. Umi te ka ro ana ma be che ne ji ni de. Tam chan ga ame da yin ne tam mi ni bong jui de ka me me de ne la yao sa tao cha ye. Tapi mele, kodin ngay tan ta asao ni hong mahao do mati cha bi. Asao tau di jui lu kong ta ye ka ma ro, nao ta di da kong yao la bia ni. Sabin pa la cha ta re me ma di ap chate. Ni ap du le? Nga ka ta ne ta sa ne du be. Ame ta in saam la. Ma sa jay mu, tui tau chen ne. Palo bi am le. Ta hu tui simo lo bin jay na bi. Di lu ma mho ye, nao ta ka ta hu ka ye, ane ne tui le me. Ae lu piyo bi na, piyakane piyo to a li yo e. Umi tene tamma chai no ma, aizaka cha re ka mye loom piu ta cha bi, tiyao mye na tiyao chi lai cha yi. Palo loom le, tu piu re taay tui sha bi lang biya ra ma po. Ta miu ya ma lue u, miya loo te lu la. Aizaka tamma chai ma, pa ma piya ma piu ta ve shi ni re. Ta miu ya uban kao ma ti ma su ro, tu ta mi jie ma kao la. Tamma chai, miya ti niya tong lai la. Ta loo biya tu ta mi ma ro, ngaru la te ku ti ngay ta yao miyao ti ta ma po. Jitaka minu lo niya ya, tadi dhanji poro ma ve. Ae lo, adyete ne le tane pyo lai doma, pa ma pyo ve nye cha doa e. Ke, chute chutu sin saam ni ne, ngā pyo lo da lo pi ro. Ame tui yao sha bi ro, trao lang pi lai. Ma hou do le nao tra lo za na po. Ae lo pyo la chao tam chai le, ume ten pyo re tai me pyo lo de. Dape me le asem pi la vi. Nao da jay, temya tai te ka, ae da go te ee ma sve to mi ye. Ayan kari ka, dago mtou be, le ta yon da we ta be me, akut ka ma ro, da song diao ka, da do ni da lo pia da cha, kodin ngay tan ta go, da ee ma tou lai mi ye. Tou bi ya ne da bi ya ne, in shen diao go, mamyo le me, kou tan lai mi be yo e. Ume de ma, atan na ma za ta le ta ma, kou tan mi lai chen pia de. Minu tamya tai da, pia si yo we yo. Lu ma tam mi ke si ne. Tamya tai da ka shen ya lue. Lu tam wa shen mo mo le yo. Ay lo ma ta ya ma, da pia mi chen pia de. Tapi me mata nai nobi, takal eh, ini kama be tein duingo shosho shushu pian telo yadwa gay. Kiam cao cao pian ye sedi male, ludiya kau tapi ama be paman cene go yaga pian le nyeda tali yoi. Nampai no, jaga jadi temya gay tetenga, tenelo pian lagi. Jisi yuyo ne maga, luda dia sen yala bi pita cao, tenelo ga cao yon telan ne cai. Kanko kate ma, yazwe uten jo kurai, palipwene sen la bi, songzhan sisi mure piu lo la ge. Erika ume tenka, deyma pa na sa nebe, bide na be, jwe de na jwe bi pian lo la je. Nau do, kalimyo ma, jibai mien, moreka se kai la ja, yazwe ne palitwe yao la bi, luta tamya mugo songzhan ja bian ni. Kalikate ma, yazwe uka, ushwe ma so tu pite. Tu yao la role, ume tenka, akong song sa tau de yedi ne, jwe mwe ekhan ye, nite mu pe ya bian ni. Ushi mao le, zhou ye tere cha ten drao da cha ma bo. Zhou o chou liye ne dwe ma, di lo pye miyo pye de sura, da jing da ka lao da pye da. Da zhou miya nao o me dou da ma ve. Diya ka ne o, zhou go rai shua hui pan si bi, ka te o bo bi ba me, ee da bia ma. Di da ka gai sa, a yin gai sa ne te me du bu. A yi bai me na di bao de amu miyo pye ni o, bo bo lo lo miya o da ji ye.
ดีมั่วมิวที่เอกันปองอังลงมาเป็นนายเจ้าเลยเนี่ยยังยังเลยไหมขมยังเลยแต่ที่อยากดูก็นอกจากเทียบบุญเรามาเข้าดูเอ้ยสกาจาร์เอกาอุ้มเอ็ดมาเนี่ยกูสานเอตัวไรตลอดจนกันเนี่ยพี่ตัวเลยจิลูรามาพี่เสียบ่าวยาช่วยอุ้มเอ้ยมาจากเกมาอยู่แต่ทำยังได้แต่เด็กคนเดียวเลยอยากพามีเจ้ากูนั้นอยากปูไปมาเอ้ยลูกก็ดีเลยไปแล้วสามพี่เสียเลยพี่ยังเอาเทปไปเลยจอมาอุ้มช่วยมาโนไปเลยพูดอะไรเป็นตัวจารีเลย กระดิ่งดังเรื่อยๆไปเลยไปเมื่อไรตัวเล็กแต่ไม่ทารีจะไปดีกว่าอธิคันบอกเสกูไม่ใช่ไหมอยู่อะไรมาติดติดบังเราเด็กเพื่อวันเอเยาวันจะวันมาลูเรโกดาไม่อยากพามีแต่ไม่อยากเพื่อจะคันพอบีปอบูดาเสกูเนี่ยเลยเอ้ยเชนิจ้าเอี่ยมาเลยเนี่ยยันยาตัดที่เนี่ยยาเลยเชนิมีอย่างนี้ใจยาเบบีอธิเทพเนี่ยสันดูลุงเอกังจังเนี่ยก็ปมมุดจะจ้างสาวเล็กกันใจยาเอ้ยเนี่ยยันยาบ้าลุงเอลุยเด็กก็จะวันเบบีเก่งสังใจยาเราไม่พูดเล่าใจยาเล
ตัวยาตัวนี้ใช่ไหมอุบังกังกาเวียเจียเบียไม่กันสักกูเรียบมาอินเจเดโกเยสเวนิเลชีเอ้ยมินุยาวาราจอบเอ้ยเจ้าเจ้าเลยชินิโลมันนี่มวยมาวันทันเลยใช่แต่ช้าเราไม่เข้าบ่าวอะคุณตัวงานรุ่นเนี่ยเป็นมาตั้งใจเนี่ยแต่ไม่เอาไปมาถ้าได้ละไปลูกเจ้าแต่ใจช่วยมาดีตั้งแต่เนี่ยเจ้ามีเมกูหูหลุดเราเจ้าแต่ใจพอรู้ทำยุบเฉยเลยป่ะงั้นเทน่าเจ้าอย่างเนาะที่ได้จะช้ำเช่นไหนอู งั้นรู้สิ่งเป็นไรเด็กกูต้องยังตั้งท่าไปเช่นไหนเนี่ยฉันเอาจ้าล่ะไอ้ท่าไม่ใช่ท่าเด็กวันนี้สุลาเบ้ท่านเนี่ยอาบ้าบลูซีเซนเป็นไรด่าเลยที่เกิดเราที่ทำอยู่อ่ะตามมาลุยมาไกลเต้นเนี่ยทำอยู่เบ้พงศ์ตะโกชี้ยืดเลยตีล่าตามมาลีเจ้าเนี่ยปกโกรีมาด่าไกลลุยยาละตัวว่าไม่อาณาเสดตัวมีเจ้าใครลุยด่าลุยไปไรยาละลุยเสียงเลยอ่ะไม่ใช่ท่ากูเชื่อตัวมีลุยไปไรด่าเบ้ถ้าจ้าทุกข์ยากกูนับเชื่อไม่เ
阿爸表的路，对面的路，他跑路要多少来没得哦？只要要要多少路，起码不。他也没几把哦。知道哦，走路了他嘛，家家水泥也拿都看要找没。都奶奶，人家事业没，家里人家别人家里没。那边没有多少人，龙江没事不？没问人家的事业别也没。哦，大张，阿爸人家的伢也算了哦。人家的事业呢，没有人家玩过别嘛也没。谁查爸爸的？ 这哪路啊？哎，路看你啊，是因那个瓦达那巴扎呗？阿爸的，你俩不要表白吧？哎，路表说呗，路看你家里了哎。阿陈哥，你要玩陈家那个呗？阿表妈妈那样说呗？这边姐姐是你的，你妈妈因为这妈妈阿妈也对朋友联系哎。哎，人家的妈妈，你妈妈没打算吗？哪怕上个多拉来没睡着呗？路那是不是大张？是爸妈睡的，阿妈被送来家哎？这都让我的是你的上班的，不都妈妈到家呗？ 你妈讲了，这卡的，这都让我爹爹杀到这边部队抓来去耶。都让我打算嘛，哎，应该随便你听听，大家讲，家里咋个呗？哎，陈家老对妈咯，不咯，你也闹事呢，妈妈对呀呗，一整天没你咋样？你妈讲，这都让我爹爹，阿爸上边，阿你阿爸妈去耶，天天他来上过来，大家还没陪我，等大龙哥妈他。要啥个咯？所以今天现在天天你咋样？ 一家老人嘛，爸妈们都查了账嘞，谁查了查，你也查。哎，你爱表水啥个，找来你查嘞，先忙呢，你没有忙的忙了，一家拿来看，找有谁别大病，你打的咋别来查？你妈妈，哎，我表水你太呢，请个啥病，这都让我爹呢，身体熬你开来嘞。最近生意就没比，没想起来过来，没面子哎。这都让我爹家嘞，你妈个没水的，老白的包他个，都得来找那个表表白来去哎。 阿姑娘妈嘞，这都让我爹呢对比，没想出徐家长，你妈侬应该得查你阿来养你仔。我办公呢，一三六年阿撇的，你阿办成家了，都要讲阿爸上过古大家。阿问出这个查查查了账，这个不来账呢，哪怕看过下台。都罗妈罗，没人得让办那边没没团家呗。问人家阿妈在大账撇的，这边没嘞，看对妈罗，阿来养出徐家长，我的外面来呢。 都要到来拆吗？这一楼得水泥得裂水泥来的，都要转要到了，我包的卡车个边被拆来边，阿看见水泥阿边个烧来在，都要烧来拆得着，拆得这些水泥那边，真要妈妈跑你来拆来。你家那么你没要到，东也到也来得，都阿包在嘛水耶？不露露来，都是老妈妈，阿家被上着了不？都阿包在这着，都包么着？你们自家家了，真的要看你表姐。
ถ้าเธออาบ้าสิมาอินิสิเดมาเป้าหมอนะไม่ยุ่งแค่เบาเอ้ยอยู่ไรตัวน้าหลานรู้เปียมเลยจะนอนเล่นเสียบุลไม่จีอาบ้างั้นว่าตัวเนี่ยไม่สวยเพียรด้วยใจอย่างลาลาเบ้เสียวอะไรไม่รู้เบากว่าอุปนิกรรมอินิสิเวียเปียไอ้ลูกเปียนี่เองอาบ้าเดมาเดชเชนเนี่ยชาวลาเรชิดาโกซาเดจาลายไอ้ตัวเส้นอารมณ์เช่นนี้นี่มาเปียนเลยจ้ะจะเนี่ยเอาสกามสะดอเบลีกาชิยาโกเล่นจีเนจ้ะ ไอ้ลูกจีเนียมาเบอพอเดมาลีกาดันเอาโกเซนลาเรเอ็นยูเชจิโกเอเยนมีด้วยใจไอ้ท้องแสนดันเอ็นยูจิกาอ่ะด้วยมาลูกมาบ้ามาเมเนตีนเดียเนี่ยเอาโกเซนลาเจมเชเดย์นี่มาการอ่ะไอ้เนี่ยกูมีโกมาจากคณะด้วยเมเนียราจามาทูเซมเมเมอุบังกาโนเนียการอ่ะจันโอเนจีเนจ้าไอ้ลูกมาบ้าเบตีนเดียเนี่ยเซนลาเรเอ็นยูเชจิกาตัพเพียเพเนลีกาเชยงโกยาวไล ไอ้นั่นมารอตุลุชี่เนี่ยเป้าก็ตุพีพีเปียนเลยบินเอาแต่ยังเดียเนี่ยชาวลาบยานี่ตุลุยเนี่ยเนี่ยเนี่ยมันนิมวยเอาโดยเชตันด้วยนิมเอาเดียวเทสโซเย่ไอ้เธอปนีเอาลาบิเม่อะคืออุปนิกรรมนุเนียปานลาจ้ามันนิมวยมาเป็นเชตันด้วยเลยไอ้นั่นมารอเอ็งยูเชจีด้วยมาปองเย่ตะคือวัววาปอลัยจีเนี่ยมาเป็นเจตุรังเดียปองเย่ก็ด้วยใจไอ้ปัตมารอมิวมองเวดีโลวัววาเชนเดบิเม่นั่วดอเทพีพีเน่ลูดิเอาเย่ปองเย่กับพีพีลัย นี่มาตัวรู้อะไรตัวเลยเสียใจเดียวก็พ่อเจ้างานนี้เนี่ยเขาลาเขยอะไรจะตัวรู้อะไรแต่ก็พี่จะเนี่ยเลี้ยงมีพี่ชายเจ้านี่มาจะเจ้าพี่อะไรเจ้ตัวรู้อะไรเช่นนุ่มเขาเปล่าไม่สวยเพียงลาใจตัวเองบ้างนับไปก็ไม่เอาคุณยี่ปีไหนเนี่ยตัวเลยพี่ไปเอาไปลูกคุณยี่ปีมาเลยอันนี้ก็อุบังกังกังเว้นใจไม่นั่นแหละตัวรู้เขาละไอ้ยังรู้ว่าก็สู้กันไม่เคลียร์ไม่มีไปเลยต้องใครเอาใจอ่ะไม่มาเลยตีกันอะไร อ่ะคือไม่เลี้ยงวิญญาณเนี่ยแต่ยังจะเสียว่าอย่างนี้อะไรถ้าเรื่องไม่ตีอย่างเขาละไอ้เราไม่เป็นไรเลยพ่อแม่จะไม่เจ้าเบ้ยแล้วเราพูดจีเนี่ยอุบังกังกูจีเนี่ยเลยวิญญาณล็อกกาดามันเนี่ยไปด่าพงษ์นารีจีเบ้อันนี้จะวิบิดูไม่ใช่ไม่ใช่ที่พงษ์บอกว่ามาเป็นที่ใจอะไรไม่ที่พงษ์บอกว่าเนี่ยมันรู้เชิงละพอเราเล่าอย่างมาเลยไม่กูอะไรอ่ะที่พงษ์บอกว่ารู้เชิงเนี่ยส่วนอ่ะอารมณ์กูยิ่งเป็นไหนมาเลย ไม่ด้วยกูต้องการมุ่งเล่าเบบีอันนี้อาจารย์เว็บบีบ้าไหมลูกตัวลูกเช่นไหนแต่เป็นแม่มันลูกเช่นเดียวไปลูกเจ้าเลยเจ้ากูต้องขับไปเกเรตัวเดียวพี่อามิกระซ่าเชียวไหมไม่เอาต้องขับไปเกียร์ประตูเลยจะตัวรองอันเดียก็นี่มันก็คนยี่ดาวเนี่ยจีมิโอเนี่ยจะใช้จีไรตาเจ้านี่มันก็เป็นนี่มันจีเนี่ยประตาเดียเจ้าเนี่ยก็อดูโชคกับพี่อามิกระซ่าเลยเจ้นี่มันจีเอาต้องขับไปเกเรไม่เดินสระอากูจะจีบเช่นเดียวไม่เดินพี่รามเขาละเนี่ยสามเว็บไ
ตัวที่เดียวเจ้าเนี่ยก็เสียเปลี่ยนไปไอ้ราคาจะเช่ามาอุบะกังเสียเปลี่ยนไปเลยเจ้ากูเดินยันตันทางกันอากูอุ้มเดินทางกูยังไม่เปลี่ยนเจ้าจ้าเบียนอุ้มเดินทางกันลูซูลูไม่เดียวก็จะไปเปลี่ยนไม่ไปแต่ไม่เอาการพูดกับลูยันใจใครเนี่ยเจ้าไอ้เราตามมาเกิดไปตลอดกันจะไม่ใจยังมาลูเดียวก็เดินยันตันทางเนี่ยเขาจะเข้าเจ้าเนี่ยเจ้า ตัวเดียวเดียวเปลี่ยนกินสิบตัวอาจจะเปลี่ยนไม่ใช่ตัวเดียวก็พันสิบเดียวกันสาธุวิโอแกก็พบว่าสิ่งนี้เจ้าเนี่ยก็บ้าตัวที่เดียวเปลี่ยนเปลี่ยนไปยังสังการอ๋อไอ้เจ้าเนี่ยก็ตีอาบิพิจารณาเจ้าอารมณ์เจเนียนี่หันสิเอ๋อป้าที่รู้ตีอาบิสระแต่ที่มาตีอารมณ์นี่อะไรโอ้ปล่อยกูตัวเจ้าใจออกมาก้าวไปอยู่ละยังสังอาจจะตีอาบิโอเอ๋อไม่ได้เกลี้ยอยู่ละเว้ยโอ้แต่ที่อาอยู่อาปล่อยตัวละกูเข้าไปเจเทาละไม่ตัวเปลี
ตัวเราเนี่ยอะไรก็แล้วสูบแล้วกันพี่นายมาพี่มาอุบังกังพี่นายจ้าเจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไม่กูรู้พี่นายจ้าเจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไอ้หน้ามาเราอุบังกังก็เจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไม่กูรู้พี่นายจ้าเจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไอ้หน้ามาเราอุบังกังก็เจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไม่กูรู้พี่นายจ้าเจ้าตัวเราเงี้ยตัวกูจีนเปล่าเลยไอ้หน้ามาเราอุบังกังก็เจ้าตัวเราเงี้ยตั
Now do, ni mau gawa wen jo eh? Kuduro, jenaro nama aja ni le tu je ne, tu ne tu biar je. Eh lo jo lo, tu tu bah ma jam jo be, nak pas sanggo le nyu tu biar bi, apa dia go biar dia tua le oi? Pulu lom le ni mau? Now dia yau do ma, eh sanggo wen mi aje ni jam apa? Nama aja aje ni uti aye no, apa lo jo jam jo biar me? Dah le kau mai le, ngaru le ti jenah ti abis lo, pulu si si ya me sura ti abis bo. Papa pih pih, jodoh pih pih senja lagi lo, jodoh pih pih tanya me. Jauh sebelumnya rencana, ubang kau ni, ni senang ni amat jangan tua cai.
ตัวเนี่ยเปลี่ยนตัวไปเอามานิมังเดียวเทน้าเพื่อนสาวกูไล่น้าเพื่อนสาวเนี่ยตัวทุ่งชาวมุมตัวยาไปนิมังก็เลี้ยงนิมังเชี่ยวชาวลาเจอปอกูจะเช่าโมจิไล่ตีเอเลี้ยงก็บอกเป็นมารอทุ่งด้วยทุ่งป้ามาตัวยาไปอันน้าเพื่อนยาวดอกไปทายตะการจะกูพูดไล่เจไปทายละก็เนี่ยตัวจะไปพิจารณาจะจอดเนี่ยพูดไม่ยาไปเจนี่เลยตัวเลี้ยงจะเอาโจ้จะพูดน้องมาพูดตัวเอเลี้ยงก็พูดไล่เจน้าเพื่อนมาเชี่ยวกูรังโล อาสาวห้องตะคุกตัวใหญ่เช่นกันยินดีไปเช่นกูยังเนี่ยก็จะเจ้าไอ้เนี่ยจะไว้มารออาหมาวยด้วยพ่อหนุ่มในเลยเลยไอ้ที่สาวบอกมาที่เป็นจริงก็พ่อเอาทายาโปโลหมาวในตลอดชีวิตอาป้าว่ามาเยี่ยบีอาตัวลิจ้าอังเซนซานในบีมาส่งพิจารณาเอ็ดที่สาวองค์ชีอาโกชาวลากเฮตุลาเทมารอมีเงินตลอดตาไปไอ้เนี่ยยาวเตะที่อ๋อมีเงินก็มีไม่ทอนทายาจ้ามาเมียหมาวในเลย อาสาวเชียวดอไปทารายตะการจะเช่ากูด้วยยาเจ้าดองไปไล่เจแต่ตาตะการจะเช่าพี่บีเสียวตาเสียทาราเจ้าอรุณกูเว็บปวดตัวเลยเจตะการปวดตัวเลยข้ามารอพงเดนเนอเอาตัวตัวอันนี้อภิญญ์กูทัวร์ไล่อดีตมาเมาเนียเจ้าอดีตมาชินีเอียวิทูเรกูรับมันเนียไว้ตาเจ้าปาลาร์มีเงินกูมีทัวร์มีอเชนีกูจีไล่เจอดีตมารอทุเรทุเรปามามิชิเบอาการเลชิมีเบียงบอเชนีปองไทย ในยามาเชยสวยทารายเจ้าสีหางเนี่ยโจ้คุยได้ชีเอ้ดาบเย่จะในยามาเชยสวยทารายมีหางตรงจีเลชีเนี่ยเลยอาการนักการพูนลายบีเลวันลายค่ะอันนี้มีเองจีก้าเลยใจตลบเชียก้าโฮเบจีเบจเนี่ยเลยนิมังเสียเทมารอจะดูร้องกันเดียวเพียวเลยเจ้แนมยาจีเนี่ยปัตตาเดียจ้าวเนี่ยก็ตัดยาลามีเอ้ทุกเพียวเลยเจ้ได้สวยเอ้แนมยาจีเอ้ลาวะที่กูร้องเนี่ยมาเป็นชีเมทเน่ ไอ้ลูกด้วยเนี่ยเจ้แล้วเทมากันทารีมีเองก็ยินดีสิ่งของเดียวเชียก้าแต่เพียงเพียงไม่รับบินเอาขณะเราจ้าเราเข้าคะแนนมีเงินตัวเลยไอ้ตาเจ้ากูร้องแค่ด้วยเมาตัวเลยไอ้แต่จีจีเนี่ยลีใจตาเจ้าโฮเบดีเบชเนี่ยมีเองมาแต่จีจีเนี่ยพี่เนี่ยต่างอ่ะโปรโมเจลเอาไรนิมังก็มีกูจะมาทอนเอาไปยังเนี่ยตาเนี่ยเจเนโกน่าสวยเนี่ยตัวเป้าเวนเจมา แต่พี่เจนเนี่ยชอบในเรื่องเชิดดันลุลุใจอาบีเว็บบอลตะการจักรตู้ลุลี่วงเงินสูบยันไปตัวเลยได้ถ้าเจ้าอัดด้วยมามองแต่โปรมาตัวเลยจานี่อะไรเชิดดันก็แต่พี่เจนเนี่ยนี่ลาบีตู้เนี่ยไม่ได้มวยกูชาวไรนี่มองทำมาแล้วอุบะกองสี่ยันไปทารีเอสมาสี่ยันเอเลตคู่การอปาไรอันนี้สี่ยันก็เอ็งกูเว็บพิซซ่าเกรก้าอุบะกองสี่ยันไปทารีสี่ยันเชื่อไปได้ อันนี้ไงเราจ้ารอตุ้ยชินี่ยันยันเนี่ยมันนี่โมเวที่นี่ปงท่านเนี่ยมาลูกเดียวอย่าปงยี่ตระหนักกูแต่เพียงเพียงเนี่ยปล่อยไปมาเดียวเช่นเดียวสิบเอ็ดเชื่อเด็กกูน่าพะกูเพียงชาทาบีอาจจะนั่งสังงานเนี่ยอยู่ข้างตาชีเดเร่ชอบมองหน้าปารีไม่มาเดียวเช่นเดียวเนี่ยน้ากูเต้เต้กูเมียเดบิเม่เนี่ยมีอาชีเนี่ยเนี่ยน้าอันนี้ท่านเจนเซนเนลูโรเทมีเอ้เนี่ยมีอาชีมาเข้าละเข้าเด้นี่เดียวป้าเจ้าละเลยคำนี้เนี่ยด้วยเจนลูลาละว
when I'm a type. To see my quaint dummy laraba. What's on my netwitch and alley? Nemia ybawe, come ya me da zuria, come ya jang with the genitari. Come ya below chickens, rap your piabala. Tari pian joni lule, bama to romam hobu. Not downing abe, she was a yaw. Come ya jang with the genesra, and now she'll be genum hobau. A quiyoni ebuagan, lumia, lobe genum yaba. Geno, piabba. อันนี้เงี้ยจะเอาเงี้ยนี่บีมาอาจารย์ทั้งหลายนี่ฮะไปดูเลยจะน้องอ่ะที่เองก็เว็บนี้เองดูบ้าจะน้องเนี่ยไม่นิมาลูกเข้าไปนี่โน่ที่เองมาลานี่เราตัวเราเล็กขึ้นไปทาร์เราเอ๋อเสียไปป้าไปพี่เจ้าจะเอาเนี่ยวงามีตาสวยที่เอาเปียกเปียกกุญยาเราเราเงี้ยเจนเนี่ยเด้นี่ที่เจ้าเนี่ยวตาตัวเราเปียกเปียกไปบ้าไอ้น้ามาเราเนี่ยจริงอ่ะตัวมาจงด้วยเฮียเราเปียกเปียกด้วยก็เปียกเปียกเลยย่อย ตัวมาเปียเปียเลยเจ้านี่ก็ตัวเราเปียเปียเลยเจ้านี่เนี่ยตีดอมาก็ลาบีแต่คู่เวกไว้จะตัวเราเงี้ยเทนี่ก็เนี่ยมีอะไรกูเลยก็พอเปียเนี่ยเราเทมเป็นแม่เลยมาเข้าไปไม่เนี่ยส่วนเรื่องมาก็อันนี้อันนั้นมาลายเอาเพียสียาจ้าเยาจ้าเนี่ยเยาเข้ามาเลยตีมาสุราจ้าเจมีแค่ลายเจมเฉลยเลยน้าบัวเยาจ้าอยู่รอเลยเยาจ้าในเสตมีอะไรข้างเงี้ยเลยน้าบีเยาจ้าอากาศก็ไม่เป็นไรเนาะแต่ช้าก็คุยอยู่เดี๋ยวเรื่องมาเรียนในเสตเอา
ทำไมจะเอาเนื้อจ้าล่ะเสียมก้าวมาบ้างที่เจ้าเนื้อตัวที่อาเปียนจะอยากไปบ้างไหม
ถ้าเธอขมยาลาออกมาเลยที่เทมมองเอามาเหนียวทายดีหลังชีนี่เดียร์เราอาเปโก้มาตัวลุ่มยาวดีนี่ยาลุ่มยาวไปเลยอยากบอกมัวเอาตัวไหนบุตรจะนอนสามยาไปบ้างไหมกูตัวเตี้ยนและขมามาบุนี่วันนี้ไปเลยไหมที่ตัวจะมาบุบ้านเนี่ยตัวเลยที่บอกกันลุ่มยาวตัวอังลุ่มยาวมาบ้างนี่มาเปล่าเลยเด็กค่ะเทมมองมาทายนี่เนี่ยเนี่ยมีอะไรเยอะเว้ยเนี่ยป้องยี่เลยจะเพี้ยเพี้ยเนี่ยมองว่าเปล่าเกิดตัวเลยอย่างนี้ นี่มาเสียมกังสวนเนี่ยเป้ทิ้งกูเราเนี่ยมาเดินทัวร์ลากเลยอาเจงก้ายินดีไปเจงกูยาวชีนี่เว้ยอะคุณเนี่ยไปเนี่ยด้วยมาเป้เอี่ยมาไปเว้ยเอี่ยเนี่ยด้วยมาชิจ่ายอยู่อะไรมาเอเจมุมชีเว้ยเท่ๆแล้วเนี่ยเพียงใจเอี่ยงก้าเอเจงจวนเนี่ยจ่ายไปไม่เลยอะคุณรอเอเจมุมชีเอาไว้ปัจจุบันเลยสุรอยากเข้าใจเดี๋ยวนั่นไม่ไปทายแต่ไม่อยากไปแต่ไปต้องเจอเนี่ยจ้าเพียงไป ไอ้เดี๋ยวมีอะไรมาประชามารอเดี๋ยวมีอะไรไปพิสูจน์ก็ได้อยู่เลยน้าดอกลูกตาหมดคู่บ้านจูหลงเกยไอ้ลูกตาหมดจูหลงมีน้ำมาเลยน้าเธอเดี๋ยวมีอะไรแต่ขาไรลูกตาเลี้ยชีไอ้แต่เดี๋ยวนี้จ้าแต่เนี่ยลองจะเท่ๆแต่ละเล็บเช่นไอ้ใจไอ้เดี๋ยวมีอะไรก็แต่ที่อุ้มเด็กเนี่ยปัจจัยเนี่ยจ้าแต่ที่กูรังกาเลยที่ที่ยาวๆพันสีไอ้ยูเจมยอมเล่าไปอะไรรู้แกก่อนเนี่ยก็เลยมีมาเล่าใจเปลี่ยนมาเลยอุ้มเด็ก
ดาจังเลยยักษ์ดาเดตมียาไก่ก้ามาจากคณะสุดเดียวตมียาหมู่เรจูโลเนจ่าเจมเชลีเลยอุเมนเจงก้ารอตุ๊ดเบลีก็ตุ๊ดเดตเตอร์ตีเบลีมิโนงาจันน่ะมาทายตมียาตายเป็นสิบเอ็ดอยู่ลุมตะเขนเลยตมียาใจด่ากันเชียร์เลยลุตั้มว่าเชียร์รำเลวจนนอรุเลมตะเชมาอุเซียเย่ตบเมื่อเสียให้ไปเลยเดต้าแต่เอ็งก็ชอบเองลุมตะเป็นเนี่ยเพียงเท่าไม่เอาเปล่านับไป ถ้าเลือดเทวยาวไหลเลยไปเลือดเลือดเช่นมาไม่ได้อู้นั่นเองเราพิเศษตัวส่วนมาสิจินนั่นดูละน้าไม่เอาที่จะไปเลยเดี๋ยวสระไม่โน้ตจะกลายเป็นยาวไปยาเลือดจะผมเหรอบุที่เลือดมาจากขนาดเลือดตั้งเนี่ยเนาะแต่นี่เป็นตัวไหนปอล่าเลยไหมไอ้เลือดที่ไปเลยที่ไปเอาเลยแต่ไม่ใช่ก็ทุเรศทุบามาจะมาเปลี่ยวไปกูเดินยันตาตาจังกูตัวก็ตีสองพี่เนี่ยจังเปลี่ยวเลยทุบมาไม่เหรอบุอุเมนเจงก็ทำมันที่ไปเลยนั่นไป คิดกันละเช่นเราไม่เข้าใจลูเรียงอารมณ์จะทำยังไงไปเล่ามาขันเจ้าหน้าไปยารีมาเลยกาลาดาคงสาวเนี่ยอุสังไปได้ใครเพื่อทายงารู้ยามาเลยยศังอุสังไปลุงเนี่ยเพื่อทายถ้าจะน้าไปเนี่ยเราเด็กขามาแต่ดีวิยาทาไปเล่าจ้าจ้าละเสกชาวบ้านเสียเย่ดีมันเล่าเล่มเล่าซะกังเรื่องเรามีก็ยุ่งใส่ไม่ได้ใช่ไหมเนี่ยตัวเราเล่าไปส่วนในจังหวะเด็กกูเดินยันตันตันในตัวเนาะประตูมาขันไหนมาไม่เข้าบ้าว แต่เมื่อเช้าพี่เอาไปเลยเจ้อุ้มเดินสวยไหมสวยบ้างสวยยังลาไปเองอะคุณเนี่ยไปลาไปเนี่ยด้วยมาอีกว่ามาเนี่ยสังกัดคำสั่งไปลุงเอลุยเอลิโก้พูดสิบปีอ๋อลุงเอลุยพูดทายเนี่ยสังกัดคำสั่งเนี่ยลุงเอลุยมาดีมาสอดทิ้งกันไปเอาโนบ้างเว้ยดีว่าลุงอ่ะลุงเอลุยเอลิบ้างมาจ้าลุงเอลุยไปดีบ้างเว้ยน่าจะเอ้าจอยเลยจ้าเดนเอวีด้านหลังเลยมีอาจูเล่วชอนซาเร่แล้วน่าดูโก้เลยเส้นเนี่ยเพียงเส้นท่าใจอีจังสีบ้างก็ต้องจ
ตอนนี้จะกินสังใจเมื่อสันโดมาจะพามาเยี่ยมยาโจโก้สังยาเป็นในจัดเลยจะพามาเลยนิมาโนเน่อุบังกางแทงกูตากาเอ็นดาเสียในรูปยูโรยามาวันกูไปจ่ายเลยกูต้องยังแต่ตากาไม่สาดในเลือดไทยดามอยู่ไหมไม่สาดก็ไม่ชอบไปที่ใจทารอจ้าไก่เนี่ยลูกพี่มีอันนี้เป็นยาบ่เอ้าจ้าที่ใจเนี่ยลูกยังไม่จะขนาดตันยาพี่ไม่เทเนปะเข้าใจบ่ไม่สาดวันนี้ดามอยู่ต่อยอยู่ในเทนลมยาว ถ้าจะไม่สั่งเรื่องนั้นเสียเนี่ยไม่รู้เมลีบ้านเนี่ยนั่นสิตัวที่อินสมาร์กเทตัวมีอินดาลูกใจยังไม่ที่ถามอยู่ในตัวเองกูต้องยังถามอันนี้ไม่ใช่ทวีลมชีอย่างเองถ้าเลยตามมาไม่ใช่ตัวเรามาบ้าจะนอรุ่งกูยิบบ้าไหมบ้านิมาโนเร่ฟังกูไปยังเนี่ยอินสมาร์กเป็นยังเนี่ยเป็นเพื่อเป็นยังเรื่องกูบ้าเลล่าเตยูจ่าเลยเลยนอกจากมารอนิมาโนเนี่ยยังช่วยแบ่งกูตัวเองมันมีอะไรไม่แน่ใจในตัวเอง แต่ข้าด้วยวิเดียก็นอกจากข้าด้วยโบเซกูทำไปไม่เลยมาด้วยพี่เตเวชิยามาอะคือมาด้วยใจยาเจมเพื่อใจแนมยาอีกาตัวมันเองก็ขอราจังไล่ตัวบีเอซีซีสกับพี่เพื่อเลยอะคือว่าเลยแต่ข้าด้วยวิเดียนอกจากข้ามาด้วยฮาร์โรว์เฮ้ยเจ้าเนี่ยเสกตาเยาว์ดาลูกว่ามีอาเพียบุอะคือตลอดเยี่ยวมาเลยมันยังไม่ได้เพียงเนาะยูอาลงจงเยี่ยลูกนี่อะไรบ้าไปแนมยาอีกาเนี่ยไปเจ้าเนี่ยแนมยาอีเนี่ยด้วยเจเนียบ้า
Nak bi jauh jauh sekali le siu. Eh lo piara ka, nampi ayam mesti dah nak kongkong tuai. Ho, ho jenop piara mesui sekar, lecam mau bau piara. Nampi ayam ni pada dek jamu ba. Di dalam, nampi ayam kamyah ugam piara molai. Ni muka, lepai itu kau ngah tapi mac sekar piara sade. Jenop tu nampi ayam bai. Tu si ni ayam tu ayam bai. Heh, mama, mama apa lo pihak ayam le? แม่ยายต้องยินเนี่ยแต่เลโก้เทียนเปียไม่เลยแต่เจ้าหนี้มามาแม่ยายจีเนี่ยด้วยอาเซงก้าที่เขาเรียกเจ้าหนี้ก็เปียเปียไปเลยไอ้สกายก็จ้าเลยค่ะแม่ยายมาเยาว์เจ้าหลานแม่ยายเลโก้โตโตเปียเลยอพยพสู้เลยจ้าที่เจ้าหนี้ด่าอพยพเนี่ยไม่ตีเนาะสิ่งก้าวจะมาไม่เข้าผู้จะนอนเล่นตู้เจ้าหนี้ใจอะไรสิ่งก้าวมาอู้ที่เราตีอะไรเนี่ยอากูจีจูเดมาเลยตู้ตีตัวกันละตัวจ้าบ้าบี ตัวยาวจ้าก็ตัวเล็กตัวยังตีเรือลูกเจ้าท่านเองอารมณ์เราไม่ดีแค่เอาอากูรู้ยาวลามาตาที่เจ้าเนี่ยกูตีอะไรรับบ้างนี่มาแต่เพียงแต่ช้าๆเลยเด้ตัวมันจะมาเลือกวิญญาณว่ามาไปยาวนี่เด้เดี๋ยวมาเราตัวเอ็นยานี่ลุ่มยาวขึ้นยาวเอาลูกไปยังไม่ชิสุจะมาเนี่ยกูเย่กูยิ่งละสานเนี่ยอากูว่าแม่อุตส่าห์มีลูกไปบ้างที่จุดเราบ้ามาเสียมาปุ๊บวันเนี่ยจะนอนลูกไปบ้างไหมน่าจะคู่เลยอากูเนี่ยตัวยังเจ้าอย่างไหม พามาเลยจะมาหรอว่าที่มาเนี่ยลุงมันยาวอภัยเมียเมียจะมาเหตุต้องยาวไปเสียฉันเนี่ยมาหรอคุยมือถ่ายสิไปยาไปยาวเองคุยห่างแต่ในติดใจอะไรไปถ้าจะยอฉันวันนี้มันมีมือมาลุ้นต้องเลี้ยงเราด้วยอะไรจะมาหรอเลยเจ้าตาเนี่ยยาไปสวยไม่เอเยเจ้าแม่ยาอีพยาบยาเลยเด้อะคุณจะรอจะเข้าตาเด้สวยแต่ไม่อยากให้ตาไงต้องใจเนี่ยมาเจ้าก็น่าสุดแล้วแต่ไม่ได้มือเพี้ยนเนี่ย ที่ดีวิ่งอะไรเนี่ยนี่อารมณ์มาเอาบ่ท่านเนี่ยแม่ยายมาอากูยาเร่ซื้อมือตาเจนิมชิวละที่เราเยี่ยมอยู่เรามาเอ็มมาต้องอยากเทนี่อาเธอใส่อากูยาเมตุมิโอพอขอท้าเต้นเนี่ยนี่มาสกัดจาระแม่ยายกำคาบยายจะมาหรือที่มาเนี่ยจาระซื้อมือตาเจนอดอนเนี่ยไปถ้าจะเอี้ยจ้าพี่ไล่ประตูอากูยามันไม่ติดอุปเชนี่จาระตัวมาสกัดจาระนี่มาเสียมากำเชิดตัวมีเอ้ที่เราเลยเสียมือปวนเนี่ยแม่ยาย จะนั่งรู้เลยพี่ยานี่วันวันสั่งชอบไปบ้างไหมนับไปกูมีสันนุเนี่ยแหละใจมีมีอ่ะก้าวเว้ยมุ่ยเลยเราไปบ้างไหมชิสุเจนไอ้ตาโกย์ไอ้นามาร์โรน้ำยาอีกคนเราเสียบีเปียนทัวร์ไล่มีสันนุเนี่ยด้วยอ่ะมีมังกรไอ้เจนี่ก็เปียนเปียนไปไล่ได้ไม่ตีลูกตีหลานปุ๊กเอาหน้าปอเสียข้าด่าเด็กสุดเลยตอนนี้อ่ะเราจะเต้นเราจะทำไปบีตีลูกจูเจนตีอ่ะเรางารุบะกันจูเจนซื้อเส้นเต้นอะไรซื้อเส้นทายมาปอจะไปไหม ตะคุโรตุรุบายลงนี่เลยพะลูจันซีนี่เลสระจูเดนตี้ใหญ่เนาะปูกังไหมที่ช่วยเราเส้นบัวเนี่ยจะนอจะตุรังกันเดียวสั่งสั่งใครมาไหมตุสียาตะคุกุตี้ใหญ่เพียงเจ้าบ้าไหมที่รู้ตี้ใหญ่เนาะบ่พิการจ้าบ่หนีมายาที่ยาเทมาเลยอาบ้าอุบังกังซีนี่เลยอินทารีมีมีบีบุงารุไปกูไปยามางารุละเทมาอินทามเชียงโกเดนยังแต่ท่านเนี่ยด้วยเนาะตุกามยาจ้าเลยไหมเส้นบัวเนี่ยกูมีเส้น ที่ยังไปมาไหมอาบ้าสิ่งนี้เนี่ยอินทารีเป็นมองเห็นอินทาร์ว่าลักษณะต่อมาว่านี่มาพยองอะไรเจ๊ไอ้นามารอนี่มาเอ็งก็พยองลาเคลีเลยยังไปยาวดออนาคตสามกุฎาบีจะตุรังกันเนี่ยด้วยกันโจจังพยองอากูนี่ต่างอะไรเจ๊ไอ้ดิค่ะอาจารย์สอนพยองอะไรเลยเจ้าข้าจ่าเด็ดแต่ไม่เอาใครอะจะทำให้ผู้กว่าดูยังว่าไม่เต็มท่องท่าเลยใครไหมถ้าจะไปเลยด้วยพ่อแม่ไม่เอาบ่แล้วไม่ละกูจะเอง อุ้ยโซโย่หนูเองก็ทำยังได้ใจเลยไหมอุ้ยโซโย่อุ้ยโซโย่สวาประตูเลยงั้นอยากเข้ามาเองก็เปล่าจีดอมาแม่ไม่ยังรอเองเพียงแม่ตีอะไรรอยตีบีตีบีตีรู้ตีอะไรเนาะจุดเต็มเจนเซมูรีลูลุยาละปอจะไปแม่ตะคุรอตีทานีมาตุรุมาโกเดนยังแต่ดาปลาเลยที่ดาปลาเลยไม่ใส่ปลาเลยแต่ฉันเล่นเด็ดเนี่ยได้ใครลมยาวที่ตัวเราเสียมาปุ๊บวันเนี่ย กูเดินยังแต่เท่าไหนเนี่ยเสียเนี่ยฉันรู้ยากทำไปบ้างไหมต้องหน้าบอกว่าที่รู้ส่วนเนาะโหรู้เยอะมากงั้นก็เลยสาเชื่อพวกคุณยี่ยาร้องไหมเจ้าส่วนเยี่ยบีเจ้าตัวรังเดออพอร์ตเอโก้เปลี่ยนได้ตัวเลยน่าดีอะมาร์โรเนี่ยแสนยาวลาบีเปล่าเอ้ยนี่มาเอ้ยไม่แน่งานเนี่ยแกงก็ตัดใจยังปกติสาชีลูเลโก้แกงก็มาอยู่แต่จีอ่ะท่านอบับจังพี่ไล่จะลุ้นเต็มใจเอ้ยปกติลูเรเล่ ยี่ใบเมียงารุเนี่ยมาเพี้ยนเนี่ยแต่ไม่ยามูเลยรู้แต่มูเลยปอบ้าอ้อมพอนายลูและชีรูเด็กก็ตามเวงการชัดเจนยี่ใบแล้วรู้เด็กก็ชัดเจนขนาดนั้นเราพี่ต่างใจที่รู้ส่วนนอกก้าวหน้าบอกกูยาเจ้าส่วนเนี่ยเอาตาแกงกัวกูตาใจตัวรอยากันเองแกงกัวกูยาอ่ะ
เดี๋ยวนั้นลีเดนันเนี่ยตัวใหญ่สูบไม่ขี้กามัววิลามีมันน่าสะสะตัวเองนี่แหละเป็นมากันกวาโกยาบีนี่แหละเป็นยาลาบากานี่ในภายมาอินยาโกเปียนยาวในนี้นี่มองเนี่ยมีสันนุมาพี่ใหญ่ฮิโอลงจีเป็นนี่เองนี่สาเร่เดต้าทว่าและสามพี่สี่เดียวสามีกันกวาโกตัวจ้าลีเดนี่มองนู่นยาวตัวเองใช่ไหมสองจานี่เป็นนี่ยาโกโจจังเปียวเปียยายาสุเอเนตัวใหญ่แต่ยาวลายยาสุเอก็โจจ้าสุดทุกพี่แต่ต้องเสียเวลาด่าชีเดน ยามาลืมยอดอุปยบีเพียบเพียบเล่เล่เต็ดเต็ดจ้าจ้าเนี่ยพ่อยืมมือเลี้ยชีเอ้ท่านจ้าวะไปยวนลาจ้าระบาลเลยจันนรุอี้ยวนลาจ้าระบาปกิสัมยาชีโลเลยจีโลบายาสุเอ็งเมจันนรุเนี่ยเป็นมาตั้งใจเนี่ยแต่ไม่อยากให้จางอุตรินไปจันโลบาต้องมาบอกยาจ้าเถอะขมยารุเนี่ยเป็นเมรุเลี้ยบเปียบเอาจันนรุเนี่ยไม่อันนี้มาตุนเนี่ยไม่อยากกุมยาเสมาจันนรุว่าชัวมาลุงเนี่ยพ่อยพ่อยบีลงยุ้ยกิสารีลงนี่จ้าระบา ที่เรามาจ้าจ้ามาเสียใจแล้วจ้าพี่ตัวบีจ้าจ้าไม่อยากจ้าในมานุเรื่องตัวตีท่าเรื่องเนี่ยก็พี่อยากไล่ใจสักการ์สโน่จ้าจ้ากับพี่เอ๋จันนรุเนี่ยจ้าจ้าลูกเขาไปที่อยู่พี่มาเลยไม่จ้าเต๋อเบาจ้าอย่างนั้นไม่จีนเลยยักษ์ตาเต๋อแต่ไม่อยากให้ตัวเบียร์ยาวลากให้รับอ่ะคุณลูกขมยารุยาวลาบิตาเต็มเปียเต๋อบีเจ้าจุดมาเลยจันนรุจะดอมลูกบ่าวยาสเวอเมย์ที่ลูกเล็บเป็นหัวปั๊มเลยคุณลูกที่เกี่ยวสายพี่ลาย ช่วยดูยาได้ในเรื่องไม่เอาจันนรุจีเนี่ยเลยไม่เชื่อผู้ขมยารุเนี่ยจันนรุอุดูแลด้วยมาเป้เพื่อคุณเราอย่ามาเปียแม่ไม่ได้จังเลยจันนรุก้าอากูจะจีเนี่ยลาเปียจ้าระบ้าป้ามาเสียมือปูวันเนี่ยเอ็ดยังไม่ได้เงินเนี่ยจันนรุกูกูซีเซนไปไหมแต่เป็นแม่ตะคุรอชีเอขมยารุดีเจ้าเนี่ยประตูมาไม่ติดอะไรพวกเขาไหมใช่จ้าบ้าจันเนี่ยขมยารุยาวหลานเราที่จะน่าเชื่อไม่เอาไหมไม่บ้าแต่ช้าเราไม่เอาเปียา ไอ้ที่ทำยังไงมากางสองกางเนี่ยท่าได้ที่ปีเหรอพี่ตันใจแต่หน้าดำมีไม่กูสุดหัวตาลับยาเข้าไปตัวกางเนี่ยท่ากูจะยังแต่งท่าบ้าชัวร์ไปเบสยาไอ้เดียวกันลบไปเลยจ้าเฮ้ไปเบสยากูอยากทำยังไงไม่ตัวได้ที่เชียร์ทำอยู่ลบไปยาตาล่ะที่ลบไปก็ยังไม่เข้าไปตัวเลเทลไม่มีอะไรไม่ยากกันกันยาบ้านี่มองกันกูจะยังแต่งท่าเนี่ยไปแต่เจ้าหนี้กูพี่ตาลับจอมาตะโพปาวตาเลยอ้อย ที่ทำอยู่อ่ะแต่หน้าดำมีไม่กูสุดหรอกอ้าวอันนี้ยังไม่มาเว้ยเสียมือปูวันเนี่ยยาสวยเอาไหมไปเป็นเสียอีอาเว้ยกูจะยังแต่งท่ากูนายเนี่ยมองเว้ยเอ็นทำอยู่ลบไปทาบีบาบีที่ท่านเนี่ยด้วยเนาะกูจะยังแต่งเล็กขนาดมามาเข้าเบาเนี่ยเสียงเว้ยจะอะไรจอมาจอซาเลยเสียแต่ตายาตัวแห่เนี่ยแต่เพียงแต่ช้าๆเลยเจ้พี่ไม่ถามพี่ยาเลยอ้าวเจ้าก็ตามเว้ยไปลูกตาลากันยาละจันนว่าที่เนี่ยที่ได้จ้างกูพามาเต็มที่อาเดียว คุณลูกขมยารุเนี่ยอดีตไม่สวยเพียร์เลยวันตาไปนั่งเลยจันนรุเนี่ยปฏิเดกุญย์เชียนเจ้าตาเปล่าลาบิกุญย์ไปบ้างไหมที่สกัดจ้าล่ะเจ้าจุดหมายเปล่าไอ้นามารอยูลาเล็บพิเศษเด็กก็เจ้าจ้าก็ไปเก็บบินาเนี่ยเอาตาเกิดเดือดมาเปลี่ยนทรัคเฮจ้าเลยเลยเช่นกันเนี่ยวันเช่นเจ้าลาเก็บไปเพื่อเด็กลายยามุชยาจ้าป้าวันเช่นกุลอามาลูเรก้าพงลันทายไอ้ยามาทุรุชาชาได้เซนยันเดียจ้าคุยห่างเดินจัดตอนเดินน่ะมาจ่ายตาลาวชินีเลย ไอ้ใช่ไหมเอี่ยวอาชีพเป็นประมาณชีเอ้อุศอยอดอมเมมโนนี่เองเป็นวันเจ้าลูดสูเชิงกันลานใจแต่ก็ล้อเอาเวลาเดียวทายมก็ยันเอาประมาณเลยแต่ยันเนี่ยพ่อเนี่ยทาราจ้าตัวยันยันนาริโกรมันเยียบีอุศอยอนุนี่เอ็มมามีตาสูตองยาวตาชีเอ้อุศอยอดอมเมมโนเนี่ยแต่มีเพื่อตัวแม่ยายรูตาชีเอ้อเอ็มมาอยากกันเส้นทางนาบีเอียงเรก้าสิว่าเอาสามเพื่อสองจ้าตัวเรียบเชจ้าเลย อ่ะคุณตัวเองก็ทำยังไงไปด้วยยักษ์ข้าจะได้รับไปยาวลาจ้าบีสุสุบ้างเชี่ยวแข็งชีบีแต่หน้าเจริญเนี่ยตาลันและหน้าดีปานลาใจเอ็งเนี่ยมันมีมวยยาวบีอ่ะเชนี่จิตใจเจ้าค่ะเอ็งเนี่ยมามีเอาชีนี่บีตัวหลานนี่เนี่ยลูกเดียวอย่าปองเยกูแลมยันยัยลูกเดียวชีนี่เลยอ่ะพ่อไม่อิดเดียบใช่ไหมบ่ถ้าสมรู้ร่วมเลยตัวเดียบเชนที่สั่งจำละตัวไปเชนมามาเอ็งแม่มามาตียาสั่งในลูกเพียบเลยอ่ะเชนี่ไปลงเว้นจ้าไหม เจ้าสบีแล้วนั่นด้วยก็เป็นเสียงอ่ะเอ็งน่ากูเชิงกันลาใจเอ็งก็เชิดเชยเอ็มยูพี่บีเอาเธอมาเยี่ยงเส้นเชียอ่ะบอกกูนบีมาจะเส้นทายลีกาการในใจใจเต็มยาพ่อมาลีเอาก็เอามาอาศัยในเกจามีก้องสองลูดูอับปางเวลีเอาก็รอเอ็งบอกกูจะตัวใจอับปอดใจเอาดอกแต่ก้าไปทารากูด้วยอะไรจ้าแต่ก้าพูนใครเลยเจ้แต่เป็นเมจะจอดในรถลามาพูนบีบีเอ็มยูพี่เชิงชอบเจ้าสบีพูนใครนอมาเว็บบอกแต่ก้ากูพูนไปเลย แต่ก้าพูนตัวเราเอ็งเนี่ยมาสะสะก้าเล่นยืนยันเรื่องมีอย่างไม่เชื่อใจมาไม่เนี่ย
แต่เมื่อเลี้ยงก็เที่ยวเว้นตัวไปจีไรด้วยอาการเลี้ยงมาลูกเดียวเชียนเลี้ยงก็วัวด้วยด้วยไอ้ไม่ประตูเลยที่เองอยู่ไปยังก็ไม่เลยงั้นเลยที่เองเนี่ยตัดสายในลูกเดียวไปเลยกว่าที่เองอ่ะงั้นเอาเข้ามาเรื่องสุรงั้นเลยตัดสายหน้าบ่เอ้ยสกาวเจ้าเอ็งอ๋อตาใจที่เองมาอภิวสุรงั้นเนี่ยอีเดียวตาเชียงั้นเนี่ยอีเลยเอ็งเอาใจเลยลมใจไม่เต็มไปทับเส้นที่ลูกกาประตูเลยไม่ประตูเลยไม่รู้อะไร จะเอ็ดเจ้าเจนี่ว่ามันไม่มีใจเราละงั้นไม่ตัวเราเลยเอ้ยลูกพี่ไปแต่เมื่อเลี้ยวเชียร์เนี่ยพะก็มีน้าเลยไล่อาหมอนี่มาพี่ไปไหมตัวเราเนี่ยน้ากูรอกางสวามีไอ้ปู่แม่ลูกเดียวเนี่ยน้ามีมือชีอยู่ไปอยู่เพียงเส้นเดียวเชียร์เนี่ยน้ามีเชียร์เนี่ยกูดูยาเจ้าอารมณ์ไม่เที่ยงตัวใจเลยแต่เมื่อเลี้ยงลูกจินตามาเย่เจ้าไปไหมเลยอาคุโรตีเอ็ดเส้นเนี่ยดูยาขามารอเที่ยงเจ้าอย่างในใจเอ็ดเจ้าตัวเราเนี่ย
呗。多多，你要多呗哦。俺们多哦，没弄那对钱哦，咱们拉上了呀。哎，把弄了嘞，没弄怎么了嘞？嘿嘿嘿嘿。多撇撇一撇哎，这都让我爹妈，都为你家英语学几个为他呗，来他妈了爸妈该没他呗。刚上了都来他妈了，过几年他爸拉拉家，哎他个尿憋来着。爹妈对了。没那么少的个特别了呀嘞，固定挨打。我特别打卢梭了，固定挨打后来么找到包瓜。没那打特别偏差别哦。哎，卢比说比，人家拍过三张比哦，水果都闻了那张，怎么样了要嘞？巴拉嘞，人家的呢，脱口带开在。特别没嘞，走路人家的个，闻人家带开呀嘞卡，爸妈们提呀呗，那个口呀脱呀在路偏的嘞。哎喽，脱口也嘛呗，阿毛嘞嘛偏的呀张，阿青青听没口没呀，真呀嘞呀在。为年过出来口来在，为年过我们这边这爸妈训练秘密路过的，出米口米阿招来扎到家里的。过天来到巴拉的岗上路都嘛嘞，哎，为年的对了吗？都阿哥的他嘞，阿都没那边骗的阿招，但都要过他隔壁，李家干的阿哥身边里了哎。李家才要到，他的来是刚刚训练都那样的对哎。你毛呢？面山路那样撇的？怎么才？没有路的来盘查呗呗。人家查呗，哎的盘看没有？没弄那天啊，他人呢？我口路别妈妈好的，最近人家盘查不过。哎，路表皮，固定人等他个，这哎妈随出来的。其他张过来，没弄几天在老地嘛不？等奶奶记录让咪咪过来，没弄他老多别找帮嘞。老皮，其他这哎妈出呗，对身边嘛这哎那个偏对路呀哎。给，没弄鸟也对呗，需要了嘛不？哎，刘表皮，别问老皮口的，你毛跟他来打个，我本刚新人被他来莫问因他撇的，但不参加，都跟他来因他讲，他查他来呢，空也没偏来不露天边边，而新人披露他来莫问因他呢，对的看嘛了，固定人等他妈少年的没啥人没一辈，偏偏要他讲他妈来没算到呗，他讲你毛人家山东鸟鸟比黄带的看嘛了，因他在的 TV 大把路扎大了哎。咱们唱的歌了吗嘞？咱要唱这的唱，对亲亲你那边。弟弟还也算吧嘞，阿哥嘛不落些打嘞。弟弟，我入了别来再打呗。阿哥哎，他宝贝，算他的打呢对了，没算了阿宝瓜。给，哎打盘看没有？没那说言，刚刚不来对了，要了查了麻木，找吧呗。就要说呗，咱们唱一把呗。咱要的这的弟弟要他家嘞，咱们需要是老哥就找个盘西来家哎，你吗？叔叔啊，咱们参加了固定来等他不要多比嘞。也是没耶。叔叔啊，哎，不过路窄多了，对来没耶？阿哥，我啥人没对哦？这样要命，搞有多啦？第六日有咱们没听嘛哦？就说人听要打，哎，你的外国来人下回没没嘞？固定来他过来没对呀喂？哎，听嘛，原来不多什么事耶？在杭州那嘛，路地要少呢耶？这差都没好，说路地我没听别的，我没听啊。都要得背的，他们要带包，揣多少钱了？怎样来的？原来的便是这个登山一包，哎，你阿妈拉上那件皮背的，哎，路上那边没嘞，谁穿了茶台那件棉袄背？谁就穿的是你阿张，靠都靠边来上的耶？他刚要穿着了，这转过路就要问来，都来车马嘞，他这来扒来，怎么穿？没变哪位啦？啊，这里有讲给啦，真的都里有帮忙讲给嘞，没来的。我等不成好吧，我明天呀，没路的了，阿龙阿潘看到咋样呗？嘿，没不读嘞，没来车长对开呀嘞，都落里瓜，
妈没有啦。阿库啊，这都让我爹抱上你阿呗。爹妈，没路子呢，固定人家来扒拉嘞。就说比扎个苗边哎，爹家没别家拉嘞，我边别八卦。爹家没那么大毛，他讲边别路没走，那边爹家得应该出来哎，对双边嘛边对路呀哎。这边叔叔呢，这都让我爹个扎个这哎嘛，偏偏先甩出来的。没路呢，没路呢。大年夜嘛，咱个边个养老那家，我们店个阿点水泥的，你龙皮的那个刚有被撇查来的，但那个得早早那大明那边，就咱们这边需要，早干查来，再多让个这个阿那要拉被搬查来的，旅游的那把车搬撇多来哟。我们店嘛，叔叔娃娃的车到我那边，你阿妈的阿在撇多来哟。那到我们那搬车嘛，早早刚上呢，不来的要老那家搬水查来的苗里个阿被来的。这面里个平车比较长，刚上皮的，得及我们这个喷水部大来个，多少嘛树叶带得拢对嘛，阿在表里拉过大对咋样里来？都你们你们嘛家里的，固定人等大过对阿早，你们个等有他来着？都谁他妈了？我们这个家里口袋大度个，这都让我这个来了，得差都没骗你们对你来嘞。阿古罗，都罗你嘛当家里的，一看咋的，这面干嘞，就怪大个 baby。哎呀，阿罗，别送大开呗！固定人等大哥，你们那边山路高，我们刚过边来，俺们家来看都干表哎。弟大哥，没啥这条狗撇来呢，代替谁打得了你呢？张文呢？叶生，没啊，爷爷就在我上面的读书了，没有必要。就说比叶生狗背哎。你妈我了，都得把对爸妈说，过年背着的读书了，莫问俺他，没那菜单呢，没有必要。就说比他的来是别人，那白马罗说都要到爷的波山那亚店庙在呀，因为都几个要三片那个，哎，看马背你忙碌嘞，谁也多在。那半夜的马罗，我半刚过年那边，你忙碌你的，哎呀，那块天有那马庙在嘞，那庙子也有数的个偏旁边没收来在。那庙有没大数马嘞？得送到都在耶稣比，故都刚木的比老卡，阿庙在呢，别回来在。你忙干嘞？这都让我这个困到没？阿看对马事业，都让阿东表给了这些阿龙哥、阿哥差别没说别来的。哎，爹妈咯，这都让我的阿妹回生的，阿女学几个吧，没得提来的。哎，那妈咯，虽然咱阿瑞哥表妹孤独寡母的表老辈啦，不然第二日又派得来谁啦？你咋不阿妹阿丈表回生的表老辈来在？那白妈咯，这都让我的也为你帮一个，千万莫对在阿罗呗。哎，罗表老辈开来着。人家一路没打输过来，你妈爸妈阿拉们接受真的在。等你到人家一家路走呢，马拉走，你妈就要太多。都要到了，人家一家也敢看你阿妈查拉比爱看呢。阿姑说的嘛嘞，马拉马被拉了嘞。对了呢，阿爹真的在庙内叫嘞。第六人好八卦，谁敢让你要白？你话的嘛阿路没要去打吧？哎，是干啥了？今天的木样的表哥也上得才出来的。阿哥哥你背了妈妈讲了第二诶。都对了我都刚母的背了背困压开诶。诶对阿平年没了阿哥对比接触点的家啦。这样了真的掉的上面背给了我们好吧。没水的玩玩没阿哥你背给了阿哥的身体打给了吧。爸爸去去吧。真的话了南面有没打出的上面背困压了真的没白。爸爸去了嘞。身上去了你给啥也咱们谁诶。这样那样，第六开门引你滚白牙棒嘞！这马路没打住啊！第六得把他爹妈带带都没有那么好吧？哥爷，这边没，这边咋了？罗，恁俩一样，不都恁妈看看妹妹们那边？第三你带带出来好啦！这下来第六吧？这妈妈要咋的要转呢？都看人家隔壁阿达把地给阿人好啦！他讲这妈来找他呢，不都恁妈们不在周围看看你给阿吧？第六说呢，这老刚刚那路说也冇帮呢。奶奶一点嘛，看看妹妹对咱管严了，咱那娃儿玩大歪。大妹妹，阿哥给啥人比他为熟？那对钱哟，那对路也办不啦？阿哥对钱哪给包？干嘛呗？我家呢，咱那我妈来包着嘞。这啥人没包？这马路没打住，给啥人个上面比下来哟？这面的人赶快比起来着，接触点咱们就进了吧。那边来上来比进了吧。哎，刘表弟，阿头头个被阿张又被进来着，小内大人明拉少内卡卫生内，明拉卫生个对阿哎，这明拉少嘛，头头大人不得明拉卫生好不啦？好得嘞，
aku mengelak sahne kacara wibo. Wisang biara hobi. Jangan ma aku cinti leduaya metu masih di bawah. Jualan ni rumah masih dia. Nampaknya tabah bawa dah hanya kau tali ni. Pemula ni pelajar ya no. Tiwa ma jangan semua sahnya nampaknya dia apa sih bawa. Jangan mendau lekan senja bawa. Tiwa sahul le nampaknya sihka apa yang ramah bercurah me. Mahuye lekan fikir ma solo ba. Ni mau sekarang nampaknya ni nampak ma jangan ada apa yang lirik sedang tali ni. Aku ha sekarang pelajar atau kau kau nampak no. Tiwa sahul yo dah ba. Cuma aku wisai jenlo, tapi juga biaya tharaba. Jilo soi no yuda ba me. Jeno dia juga biaya tharas ro. Jeno lo jenek piyo pemala. Jeno lo ya ma boshin. Di sekarang jahara wanda lai dana miaye. Ei lo piyo bi, tu mami nago abjang line jila de. Di dekaro nami aikale aji meluero be, cie shon lele aji mione piangji ni de. Aji tercak be, bawat ku long sade, long laut de abje deku piyoyo ei. ชุดประจำยาเชงอากูน่าเสียงเงียบเลยสั่นเลยก็ประจำยาอารมณ์เล่นใจในตาเลยแม่ลูกชงจีมีไว้นายเดมาเล่บลูมิวเซเว่นซาไปเก้าเนจ้าอย่าลืมสั่นเลยเรื่องกูเต้นเสียไปอุ้มเลยสุราสามโยนาเซนไปจ้าบ้าอุ้นอีสตอรี่อันตรายแม่ชนะการเต้นเสียไปแค่รายก็มีเรื่องน่าเซนเจเนสเวนอชั้นเลยก็ไล่อัมสับสควอบเลยเล่าท้าบีบุเล่ไม่มีจ้าบ้านเนอ